ลงเมมิงลาวาชิจมารุเยโกสตอรี่บอลชนิยานีปิโรจูซูไนปาริดิกนิมาทองเลนเตซาเบจนาโรสายตุตรีสกายิตาทาริยะคาลังกูมายาสุเรอปายติโกทองเลนเตซาปิมาผิดปาริชิดิโรจมารุเยซะลองซาไลโดเมลงเกเรเนปองเตียจอกาบะกูยูมาลุขอจาริอเลยูมาตอจิเยตอเนตะนิยามาซูเยยัวจีติวาชิเกริအဲ့ဒီရွာကြီးရဲ့အမည်မှာကညင်မြောင်လို့ခေါ်တာဖြစ်တယ်။တကယ်တော့အလေယူမလို့အမည်ပေးထားတဲ့အတိုင်းဘကူယူမကြီးမှဆိုရင်မြန်မာနိုင်ငံအလေပိုင်းမှာထင်ရှားတဲ့ယူမကြီးတစ်ခုဖြစ်အောင်မကဘဲနဲ့တခြားတိုင်းနဲ့ပြည်နယ်အရှိတ်ဆူဆူမှာကရင်ပြည်နယ်အရှိတ်မြောက်ဘက်မှာဆိုရင်တော့ကယားပြည်နယ်အနောက်တောင်ဘက်မှာအီရန်ရီတိုင်းအနောက်ဘက်မှာရခိုင်ပြည်နယ်နဲ့အနောက်မြောက်ရွံ့ရွံ့မှာဆိုရင်ရောနယ်ရုံနဲ့ဆက်နယ်လေးရှိသေးတယ်၎င်းနဲ့ဆက်နွယ်တဲ့နေရာတွေမှာလေတဘာဝတက်တော်ထူထပ်တဲ့နေရာတွေဖြစ်တယ်။တောင်ဘက်မှာရန်ကုန်တိုင်း၊မြောက်ဘက်မှာမကွေးတိုင်းအရာတွေကတော့တောတောင်ထူထပ်မှုတိတ်ပြီးတော့မရှိလာတော့တယ်။ရခိုင်ပြည်နယ်ဘက်မှရခိုင်ယူမနဲ့ကရင်ပြည်နယ်ဘက်မှတောင်စင်တောင်တန်းတွေကတော့လူသူအယောက်ပေါက်နေပြီးသားရဲတရိတ်ဆန်ကြီးတွေပေါ်များလာပေတယ်။အခုအလဲယူမတော်ရင်တနေရာမှာရှိတဲ့ကရင်မြောင်ရွာမှာဆိုရင်လေကရင်မြောင်ကိုအစွဲပြုပြီးတော့အဲ့ဒီအမည်ဖြစ်ပေါ်ခဲ့ခြင်းဖြစ်ကအဲ့ဒီရွာမှာနေကြတဲ့သူတွေမှာကရင်လူမျိုးတွေလည်းမဟုတ်ဘူးရခိုင်လူမျိုးဗမာလူမျိုးလည်းမဟုတ်ပဲနဲ့ရောနဲ့ဗမာစံလာတဲ့သူတွေလည်းမတူဘူးအဲ့ဒီရွာမှာနေကြတဲ့သူတွေကတော့အများအားဖြင့်ကရင်စကားကိုတက်ကြွနေကရင်မြောင်ရွာမှာနေထိုင်ကြတဲ့သူတွေမှာတောနဲ့ထဲမှာနေထိုင်ကြသူတွေပြီးမြေသိရွာမြေသိလူမျိုးတွေမှာလည်းအဆက်အသွယ်မလုပ်ကြဘူးမျိုးနဲ့ဆိုတော့ဝေလာဝေးပဲအနည်းဝင်းချက်မှာရှိတဲ့တခြားရွာတွေကိုလည်းတွာလာဆက်ဆံခြင်းမပြုကြပဲ၎င်းတို့ကတခြားနေရာကိုမသွားသလိုတခြားမလူတွေလာပြီဆိုရင်လည်းတို့ကမကြိုက်ကြပဲတခါတည်းကတတော်ဝန်ထမ်းတွေအမဲလိုက်တဲ့သူတွေရောက်လာရင်တော့မှရွာထဲကိုလုံးဝအဝင်မခံဘူး၎င်းတို့ဟာဘေးဘက်လေမှာကြောက်တောင်နေရတဲ့တတော်ကြီးတွေကာရန်ထားတဲ့ရှုံများတစ်ခုကြားထဲမှာရွာတည်ထားခြင်းဖြစ်ပြီးဘေးဘက်တွေမှာတောင်မြစ်နေရတွေခံနေတဲ့အတွက်ကြောင့်ဝင်လို့မရဘဲနဲ့အရှိန်နဲ့အနောက်မှသာအဝင်ထွက်ကိုဖြူဝါကြတယ်ရွာဝင်ထွက်တကားမှာအရှိန်နဲ့အနောက်နှစ်ပေါက်ရှိပြီးလုပ်ငန်းတွေအတွက်အဝင်ထက်ပြုတ်လုတဲ့နေရာမှာအရှိတ်ဘက်တကားကိုတုံးပြုတ်ပြီးတော့တာရီနာရီကိစ္စတွေရှိတော့မှအနောက်ဘက်တကားကိုအသုံးပြုကြတယ်။ကညင်မြောင်ရွာသားကင်ဆောင်တဲ့လမ်းလမ်းတွေမှာဓားရှိလမ်းနဲ့လေးများစတာလိုပဲဖြစ်တယ်။၎င်းတို့ဟာဒူးလေးလင်းလေးသာမကမှုတ်ပြောင်းတွေတော့မှအသုံးပြုလေးရှိပြီး၎င်းတို့ကိုယ်တိုင်ဖော်ဆက်အသုံးပြုတဲ့အစိတ်မှာလွန်စွာမှအစွမ်းထက်လာတယ်တခြားနယ်တွေဘက်မှာအတုံးပြူတဲ့တဆွေးကုံနှစ်ဆွေးကုံအစိတ်တွေကဲ့သို့အစွမ်းထလာတဲ့စင်တောင်အစိတ်လိုအမည်ပေးထားတဲ့အစိတ်မျိုးအတုံးပြူတယ်။ကငယ်များရွာသူရွာသားတွေမှာဆိုရင်ဒေါနတ်ထဲမှာတည်တတ်နေကြသည်ဆိုတော့လေတစ္ဆာရှိတဲ့သူတွေတော့ဖြစ်တယ်။၎င်းတို့ကအန်ဒီမပေးဘူးဆိုရင်တော့သူတို့ကလေအကြောင်းမဲ့ဘသူ့ကိုမှအန်ဒီပေးလည်းမရှိဘူး။တချို့ကကြတော့၎င်းတို့နဲ့ဆက်ဆံဘူးသူတွေရဲ့ပြောပြချက်အရ၎င်းတို့ဟာမျက်ရည်ပေါက်ကြီးငယ်သုံးကကြသည့်အထိပြုလုပ်လင်တော့၎င်းဆွေမျိုးမိသားစုပျို့ကွဲပြက်စီအောင်ပြုလုပ်လင်တော်လကောင်ဒီခက်ခွင့်မလွတ်နိုင်အောင်လို့နှိမ့်ဆက်ညှဉ်းပန်းမှုတွေပြုလုပ်ပြီးတော့မှတုံ့ပြန်လေးရှိကြရည်တဲ့အဲလိုတုံ့ပြန်တဲ့နေရာမှာလေတခြားနေလည်းမရှိဘူးအသက်ကိုတည်အောင်တတ်နိုင်တဲ့တစ်ချက်လို့နေပြီးတော့အသုံးပြုလေးရှိတယ်။ကငင်းမြောင်ရွာမှာနေထိုင်ကြတဲ့သူအများစုမှာအမဲလိုက်ခြင်းနဲ့သာအသက်မွေးလေးရှိတယ်။တချို့ကလေရေရရှိနိုင်တဲ့လွင်ပြင်တွေကန်းဆက်နေရာတွေမှာရာသီထွက်သေးပေစားပွင့်တွေကိုစိုက်ပျိုးတယ်၎င်းတို့အချင်းချင်းပစ္စည်းတွေလဲလဲစားတော့ကြသည်မှလွယ်ပြီးငွေကြေးနဲ့ရောင်းချခြင်းမျိုးတော့မရှိကြပါဘူး။သူတို့တို့ကအစားအသောက်ကလွယ်ပြီးတော့ငွေကြေးပါဝင်တခြားပစ္စည်းတွေကအသုံးမဝင်ဘူး။ဒီနေ့မှာတော့ရိုးမတက်တော်စခန်းတစ်ခုမှာတက်တော်ဝန်ထမ်း၃ယောက်တူကကငင်းမြောင်စခန်းကိုရောက်လာတယ်။၎င်းတို့ဟာဆိုရင်တော့တစ်ကွက်ချင်းတွေလဲလဲကြည့်ရှုရင်းနဲ့အမဲပြစ်ထွက်လာကြခြင်းဖြစ်တယ်။ရွာတကားဝအောင်ရောက်တဲ့အခါမှာတကားပိတ်ထားတဲ့အတွက်ကြောင့်ရွာတွင်းကဝင်ဝင်မရဘူး။အဲ့ဒီကစကန်တာဝန်ကဂျပန်ကဒါပါရွာလေကျွန်တော်လည်းမသိဘူးမာစတာဒီလိုတစ်ခါမှမရောက်ဘူးကြောက်ကြဘူးတာတော့တောနဲ့ထဲမှာကငယ်မြောင်းဆိုတဲ့ရွာတွေရရှိတယ်လို့ကြားဘူးတယ်ဒီရွာများဖြစ်မလားမသိဘူးစကန်တာဝန်ကရဲ့အမေကိုဂျန်နေနှစ်ယောက်ကဇဝေဇဝါနဲ့တာအပြေပေးနိုင်ကြလိမ့်တယ်သူတို့ကဘာကြောင့်ဒီတကောက်ပိတ်ထားတာလဲကျွန်တော်ကြားဘူးတာတော့ဒီရွာလူတွေကသူတို့ရွာကိုတခြားသူတွေလာတာမကြိုက်လို့အဲ့လိုတကားပိတ်ထားရတဲ့ကျုပ်တို့ကမြန်မာပြည်ရောမှအုပ်ချုပ်နေတာပဲရွာကိုကျုပ်တို့လိုမာစတာတွေပိုင်နေတတော်တွေမှာရှိတာဆိုတော့ကျုပ်တို့ပဲပိုင်တာပေါ့အခုချက်ချင်းတကားဖွင့်ခိုင်းမှာကျုပ်ရွာတွေကိုဝင်ကြည့်မယ်တို့ရွာတွေမှာသ
แต่ด้วยคบิโอว่าเฉยว่าท่านไหนเนี่ยไอ้ลูกสุพยนี่เด็ดด้วยจังจะเนี่ยก็มาตัดตารวยด้วยชวนเรามาลุยกูคบิยาลีดีขณะจ่ารอยาตาตะชูเนี่ยยาลูจี้อะทั่วลาเลยตู่ตัวชวนเขาพูดมาปีเบเนี่ยตัวลูจี้เอพิงกูทั่วลาเจน่าพี่ดีอาลองเสียเอาลาชีบีและเทมาเลยดูเลยด่าเล่นวยตีดีกันท่านเลยปากิซาชิลูเลยก็ยังบาดาสกานเนี่ยไม่ไล่เจนพี่ดีตัวลูเทมาก็ยังมีตาเดียวปลาเลยด้วยตัวว่าเป็นเปลี่ยนเปลี่ยนเจ้าตัวเลี้ยงมาแต่โดนสกังอาตาวินชิดูรีเบดีมามาสตาเล่ปลาเลยตัวดีวารีเอาขนาดเวนจิบูเปลี่ยนเลยดูอย่างเรามาพามาไม่ชิวแต่แม่ตัวเวนจิเมสุยนอตะขับขึ้นไปเลยปะดูอย่างเรือตะช้าตัวเรือเวนมาแค่มือเวนนางเล่ไม่ใจผู้มาสตาเรียวจะรู้เปลี่ยนไม่เอาตัวเสียสู้ตัวเรือสุยตัวเราไม่หลังเปลี่ยนจากตัวเลยไหมไอ้ลูกเปลี่ยนเด็กขามาชวนลูกจีเน่ปลาลาเรตุริยาแล้วเขาโนมาปลาลาเรและในตัวกูเปลี่ยนได้ตานี่เชื่อมาสกัดเปลี่ยนเหตุตัวเขาไงแล้วเขาเลยเทมาตั้งในกูมองเต็มไปเชื่อสมาที่เอากูเปลี่ยนชาไลดีเจริญลาเรตั้งในแต่เนื้อดูไอ้ลูกมาน้ากูพังเงินเลี้ยจ่าตัวเรขามาเจเนตุริยาน้ากูสบไปไลดีดูมาคันลิซาลงเวเนตุรีนี่นู้ดอยู่อารมณ์มีในใจเพียงไอ้ลูกจีมาเปลี่ยนสูตรเข้าจามาชวนลูกจีมาอัดชูเปลี่ยนตัวลีโรเร่เซมิชิบานิเจ้าลูกเรียกตั้งมามารีชวนเรื่องจีเมสุโนะใส่ใจจีในมารีไอ้ลูกเปลี่ยนเนี่ยตัวลูกเรียกกูเลบิโอเฮ้ดีแล้วงูบลูซ่าตัวจุยไลไอ้ลูกเปลี่ยนยาลูซีต้องยังมาอันอ้อตัวจารีดิฮึดีมาบลูชีดิฮู้ล่ะชวนเรื่องมาไม่ชิวฮู้ตัวนั่นเทมาไม่ชีดิเจ้าตัวอยู่ลูเรตีบลูซ่าตัวจุยไปไล่ดาวีเอริสกาเจ้าลูตองยามาอันเองเจ้าเซวันลามิโรรีเฮ้เอเดริโอตัวอยู่กองโซยันเนอซาตาวตีเนเอเกมูซีนันทาไลจ้าไอ้ลูอยู่ลูจิอาแลมเปียวไลเดกาชาตุยาทาริยาตนาทันยานเนเตโซนี่เดลังโกยูซาวตัวบีชาเรโกเปียนเวนตัวจารีชาลูจิอาชาเรโอไลเคว่าลูอูซาวขอตัวเรด้วยตองยาวตาชาดริงโอเวนไลตัวจารีไอ้ลงเวลาตัวยันเนี่ยมาเวแต่หน้าตัวกูเซนเนี่ยกลายเป็นตรีมเลยอังคิวไซนี่อะไรเทียวยาวเจ้ามาแล้วหุ่ยเมเมียมาชิเบเน่เอ็งจูเอ็งจ้าตะเป็นจูตะเป็นจ้ามาตัวอะไรด้วยตันียามาชาวมียาลูกจ้ามาสวยนี่ดีตู่ตัวตัวน้ามาชาลูเจ้ที่ห้องลงชินี่ดีด้วยจ้าอันเองเสียอีบวยาชิโร่ดีท้าพายว่าเลยชิอาโร่กวีมียาวยาลูกคอร์ดีคุณโอ้กันยิมยาวยาลูกคอจารีขมยานะเมียประตูเลยตาตาชวาลูจิอาตัวรถตัวไปพี่เดกันยามยามยามาซาลูทาร์เอเอ็นวีมาอันยามอพยนอทีเรนเชเอเอ็นวีพี่เดตัววารีกูอัตองพิวรอซาทาจาบีซาลูแปเอ็นแปดรีกูอโมโมทาร์เอเอ็นไนลูลูบีเออามาซันพ่อเดมาวนันวีเซนทาราเลตุยเดทูจาจักรโรตัวยามาเอ็ดวิงวงเวนตัวเรเชมาชวาเรมาลูที่ยามามียาเจมีแต่ชูเอ็นวีอามาสุยเอเมลัยควีจิรีกูโจเน่ที่ทาราอุตยาบีคุยกับลูเซมิโกเมเนคามาสุสุวาวาทูบิโรฮานิจารุรีโจที่ทาลูดาโตโรรีมหบุสุยโนดาราจันบีลาบิโรไกโดเมปอมิโอบีสุสุวาตุรุวินตัวเองโอบีมาดูยาโรเวเน่ชัวตาสุลูกลีเดียโกมามาดูยาโรเรด้วยที่ว่ามาลูเรมเชจาวลาชิบารีที่ว่ามามันเมียมาลาตุรุว่าลูเซมิโกเมเนด้วยมันขันจาวป้าจังเลยชัวเอตลิมัวชวาลูจีทัตตากะเปลี่ยนเปลี่ยนเนี่ยตู่เองก็ขอตัวเลยตู่เองมาชวาเลยไปล่างมาชีเดโจนายหนุ่ยเนี่ยซาลูทาบีวาที่ยังกาบิโรวาริกุอเลมาเชงะอโมกาโมทาเลยเอริเองก็ยาวขามาซอสวาลูริโอเปลี่ยนด้วยอะไรชวาตาริฮาตัวด้วยซาตาวซีอาริกุเปลี่ยนเซนทาจาเลยซาตาวตุยาโรทรีทูดูมาฮอบีตัวยามาเวซีแมนเชลูเดมีดาวเชยเนี่ยตาเฮนุเวเปียเดจะเป็นที่เอาเนี่ยโจโอโจกาวเนี่ยมาตอนนี้เทมามีสิ่งเลบีมอบันอะไรด้วยจ้าก็เนี่ยมีอยู่ตารีจูเรียซาดาวริกูอายาปายาซาดาวเดดีเชียกับเจ้ามาล่ะนั่งงานจ้าพี่เอเยลูบาเวล่ะเอลูเทมามีรถเดียวตัวคุ้มสีตาจารีเอลูตอนนี้ยังมาวิ่งจะส่งรถคู่กับที่อะไรด้วยเมนูที่ซาซาเรียมาเสียด้วยบาร์มีแค่เท่าจ้าล่ะเจ้ารู้แต่เสียเทมสุยทำไมเดลูกประสบเที่ยวด่านไปงานเลือดตีจ้าอยู่บ่ไอ้ลูกเปลี่ยนมาใส่ชาและชาซาดาวจารีดีบีเดคามาโร่เจ้าตัวอยู่อะไรอยู่ไรเสียอุ้มล่ะไม่เสียตัวเปล่าเลยสาวๆอยู่อาตาเดียกูเปลี่ยนแต่ละเส้นเข้ามาอู
จ้าดูเปียโนเมย์เอี่ยลูเปียวซูปิโร่กันยังมีอยู่มาเปียนถอยกันจ้าเลยตัวรูปเปียนถอยดอกยาลูจิอาจวนกับพ่อว่าที่ไล่บุปผีเลยเอี่ยลีถอยเรียนเปียนหลังจ้าเลยจะเป็นเดียวเนี่ยจ้าดูกางเนี่ยดูมาแล้วเอาใจขามาเอี่ยลีซูรีเนี่ยจงวารีตัวรูปจงวารีเอี่ยลีมาลงสวาจังมาเผยกางลาบีเลยจ้าเนี่ยจึงงูเอาใจขาตัวรูปน่ากูจ้าเนี่ยไล่หลังเลยชี้แทนจิโอซาเดนจ้าเลยนักพากาจ้าดูหลังเลยชี้แทนโอเคมาสเตอร์ดอกเอาหนูไปพิมพ์ละคุยอาตาริมยานักการในเช้าหนึ่งละจาวเองแกงยิ่งสกัดจังเจเนียมาสวีสวาพิจารณาเลยลูเวพิพิจารณาเสร็จไม่พิพิจารณาไม่ได้ซะสิเนี่ยแต่นับยิ่งคุยกับเจ้าพี่เลยสิจาวมาสเตอร์จะไปอายาชีสกัดจังเจเนียมาสิได้จะจอมุพิพิจารณาแต่นับยิ่งไม่พิจารณาเลยตัวโตตัวห่าน่าแท้ต่างงูดอกเอาหลับจอยเลยด้วยกันกูจะเล่ากูไม่ได้จริงอ่ะพิพิจารณาน้องคุยลาจารุเลยเขาในมาเลที่เย่เย่มุดลาบีเนี่ยเราในนามาจัดลาเร่ปัจจุบันอ๋อกันยามยามยามาต่อลาเร่เอเยจังลูไอ้ลูพี่เดี๋ยวลูเทมิโตเล่จ้าลาลาเนี่ยมีเอเยมุราเนี่ยมาดูเวเน่แต่กูเล่ามาชีเร่อาเอ็นวิโก้น้องอยู่ไรตะเกียดูพี่พี่น้าสาวมาได้ตาโรเบเน่เด็กชายหนุ่ยนี่มาอดีตเล่จัดตัวจัดลีโรเร่แล้วเขาหนุ่ยเชนเจมินจีเนียเน่วิวิวาวาพี่ลาบีโร่ไม่มีกูเอเน่พิวเม่เอเน่เกาหลีตะเพย์มียังลาลียังอันนี้มาลูจ้าหนุ่ยแต่เนี่ยดูอดีตที่เก้าอยู่เนี่ยจูด้าทะเลและตัวอย่างแล้วว่าเราลุ่มยาโรพีเอริใช่มาไหมดอซามาแต่แลนเจเนล่าเรชิดแดนจิโอจาไลเร่ตัวตรงอย่างมาลูริยาตาลุ่มยาโรทะเลเนล่าลุ่มยาโรปะเวนเจงอมยานิยาตีเร่ดอนาเทมาแต่แลนเจเนล่าเรชิดแดนจิมาแต่พี่พี่เนี่ยนิลาบิโรมาจามีเตเปนเวจาหนีจอมาพยานเนน่าตัวเองเนี่ยยามามีมาเร่ลูลูลูทริสฮันลูตัดว่าจีพี่เร่มาจามีตัดว่าจีอาต้องยาวมาตัวต้องยาวนี่ก็ยาวเลยไม่ใช่มันเอามาเป็นเจ้าแม่พยาอดันจิริยาปวดหัวเลยลูตาต้องยาวตัวเยอะก็จะมาโรเซม่าต่างยาวหาสวยเนาะยูมาดอเซม่าแต่ทารีย์ยาวจีดูยาวพี่จีเอริยาวมาอยากคุยกับลาบายเอริมามาแต่เรียนทูซันจะคุยกับปอนี่ดีเอริแต่เรียนรถจะทำให้ผู้ยาสิงต่างปูแต่จารีตัวลูบลูจิริเนตุบีอัตตาสงสารสุดเลยแต่เรียนพี่จีตีสงจาเรตุริยามันเนรูเซม่าต่างยาตามกาเวเน่แต่ชาณิปวินเจม่าโดดเดตุริยาลีไอรูเกตุเอเนซูรินเนจงดุบีอัตสงจาเรตุริชินีรีชาตุยาตาริยาไล่ไล่ชาพุยจาเรคาตีสงตุริมาเชิดชาเลดชาเลดเพียปองเพียสะจูจาบีตีนีราวตุยารีจ้าจัตเตอร์วีใกล้เชิดตัวตะเกตุอัตาริกูซาเต้าทาเจมิโรมาตุยาบีจะขาดยังบลูเน่ตะแทนตุเรตัดวาจิริมาลูนี่ได้ยวนในอันนี้เวสเซนลาแต่เดี๋ยวลูแต่เรนี่จะชี้ได้ด้วยดาวเจเน่นี่ได้ยวนมามีแต่เทเดย์ยันแต่เทเดย์ชินิจารีวันสาดด้วยดาวมอแต่จารีตุริมาเลยจะเข่งอารมณ์อยู่แต่ยาวเช่นยาวเช่นเอเยสโซบิโรมาตัวจาราเวเน่แต่เพื่อนแต่เพื่อนเช่นชายบิโรเอาสู้เพื่อนบิโรตัวจารีเอริแต่เรนี่จังชัวตีตีมาแต่จีริฮะไม่มีโนยวนเลยกูคาไรลูพบว่าแต่เนมาทาจาราเวเน่ชาวเปลเลโกเชนซิโอริกายันเจอสาวหนุ่ยท่าเจซาเรอกาควีริโกกายุตสายพิลูจารีชาวตุยาตาโดโรมิยามาไม่มีโนมิสเซเนมิมิยาสิกามุแต่เห็นจ่ายเงินจ่ายเงินจ่ายตัวเลยแต่ชัวร์เรายังเจมุไม่ใช่จ่ายไปจะไม่ได้กาปองเจเชพิโรไม่เจ้าจ่ายเปลี่ยนจ่ายเลยลูเทเนเอริเทมาเซมาตายามาชาวตาริพิจารีมีสาวสูงเงินไปจิโร่ต้องยังเลยปางเวเมแล้วเขาหนูต้องยังหาดอไลเจอเมย์พิจเนี่ยจะขาดเดียมาสุยแล้วพี่ง่ายยันตัวปลาวากาไล่ลิชีได้อยู่แต่จะโซทูรีพิจเดตัวรู้ว่าเสดูกูดูต้องยังจะเพื่อพิจเดตัวรู้ว่าเพื่อการสามามีสามพิจพิโรตัวสีมาดอเรมาตีสูงในตัวเจ้าแทมาอันแม่ไม่ใช่ยาทารีแต่ในตอนนี้จีจันจะโซชีได้ด้วยนี่อะไรกามาเหนียวจวบเหนียวจวบเช่นนี้ละเอริกเข้ากับตาจีรามาในลงพิวแต่ในตอนนี้กายมุขเขยิบยังอเมพีตะแนตะแลชีเดตุพัวรอจ้าเจนเสียไปบ่ดาใบเมลุตออู่ตอกาวนี่ยาวยาลาไปซื่อเนาะตู้เยตะแนกูลงจองอาวัดทาไปดิยาตูยาทาริยาลีมิมิรุยามาตะแนตะแลชีนี่เจงาอากูเสียตะคูลุทะเนติยะตะจองเมษางูจ้าวจาราตะจองจาบะตู่อูมาพ่วนไม่เปียวจาเรด้วยจองเอริตะแนมาเมษางทํามาเวชีเมชีนี่เจงผิดดิเมษางาลีเอริตะแนชีนี่เจงจองยาวจวายาวจวาผิดนี่เจงดูอยู่อาอยู่อาดูอยู่อาทารีฮะเจ้ามาเฮามาเห็บย้อนจ้าไปบาเบลุเล่เม
ม่นอมจามิวล่ะยาเส้นดาวนิวตอร์มาตัดใจตัวรีบลูตาลูตีอะไรลีเนโรนามาเข้าด่าบลูสุราที่เชิงจามาเบียนี่บลูปอลาร์มติบ่าวลีถ้าแต่มีเบียนสิ่งของกุมยังสังเหอีบามีมาลีบลูสุราที่เขาชิลูล่ะเชคาโรชิมาบอกว่าอาลาวกาบลูรูตานอร์คาบลูรูสุราสักกางวันเรามาชิญยาเวลีอะคุกาลามาโรบลูเลจันชิญยาสุราโรเป็นเนมามพี่นายมาอูดาพี่ตัวเรามาลูริโอเลตันยาบลูตัดวามีพี่มาเลยตัวเรามาลูริโอตัดนายตัดวารีอันย้ายชิดาเวตะกามอตะกามโนพี่มาบอกว่าตะซอนตะซาตุยบุเรียวาทารีพิโรราโรอะโต้เจ้าเสียกาวนี้ลูพิโรจารีงาโรมาเจ้าบอกว่างาตันเนเนตุยลูอาโรบลูตัดวามีเวพี่พี่มันเลวตามาปีโรมีสาวฮะไอ้ยักษ์เลี้ยทวีลาราเนี่ยอาบังอายันแต่ตอนนี้เปลี่ยวสูนี่เลยตอนนี้ดอกค่ะแล้วก็หนูเสมาต่างยาลูจีอุโบรันนี่เองก็ได้เหยียดจิ้มมาพยองลายสีเดียลูต้องยากยาวลาเลยอุโบรันอารมณ์คือวิมายองลาจะหันสีเดียเอเดริโก้ช่วยแกนี่เอวดีอาตาก้ามือสวานิจูซูเอแกนี่พยายามลาจาราบาลีไอ้ลูมีเด็กมาไอ้ยังมีเนี่ยยองจะสองทงทายลูจีอาเจ้าตัวเอาแผ่นนี้ลาจาเรเอเดริบ้าดิเบนิโอเกซาลีตะคูชิยาเนลาจาราจอกะยัวลูซีอุบุระมาเมซวยจิโรด้วยตะไนเนอกุญีมิ้วซวยนอไปบะเมดิโลวาดิโยมะเรมาชิเดมยาเซ็งตองญูตองนันบอมาเจละวาตองซอราชิเดลูตะเถนจาเรอะราหุบะดะลาไอโลเมไลเตกะยัวลูซีอุบุระนามะกะเวเนอะนามะทายเนเดยัวตูยัวตาตะโซเมเมซีเมญนาเป็ดตวาจาเรชิๆๆบะเรเจ้าตัวไอ้ดาวตัวจันทร์ที่อยู่ล่างจ้าล่ะบ้าตัวเราจำลุเลยเจ้าก้าเซเว่นเซเมียเซอุริและชาเนียเซเซียไอ้ดาวมากระมวลในอุริตัวชาบูอะไรที่ว่ามาแล้วเดี๋ยวไล่ไปเมื่อตุ้ยเองอาจารย์ลูเดลูชิบารีแต่ชาบัดเรียตัวเมื่อสวยน้อแล้วเดี๋ยวไล่ไปเมื่อตุ้ยเองชีเดเอรีย่าเซนต่างอยู่ต่างนั้นไปกูตัวเมื่อสวยน้อแล้วเดี๋ยวไล่เมื่อตุ้ยไม่มาอุศยาอีบ้าจังเลยบ้าเอริบักตอนนี้จะรู้จะโชว์ตัวยามาไล่วันจะเอาเปล่าอุบูแรงอารมณ์ลูจีบีบีสก้าวโอ้โอ้สายสายเปลี่ยนใจเอริขามาเสียเสียตากราสุดวันเลยเอชอบไปลูกหามชีวิตเนี่ยตัวลูกมาเสียเย่จอดลูกจะเนี่ยขมงมือเรียเลยเอริเนี่ยมาเวชิลูแต่ช้าเนี่ยเอาตัวชาลูกมีอะไรมือขมงสุราเตยดีชีเดอเป็นมือสุรเนี่ยอะไรมาเลยมีชีดลูแต่เนี่ยอะไรมาเลยเชิงใจมันนี่เดาบุลีดีละดีอาดีดีนักแค่ดีไอ้ลูกสมุนเรจิมาไอ้ที่ทำมาตัวชามายามาโมมาพี่มันอยู่ตัวชามายามาจู่ก็ไอ้นี่พี่มาสู้ลูกว่าไอ้เรื่องพามันปูเนี่ยจู่ดูมาบลูไอ้นี่มันสู้กาวเกวไปไหนเนี่ยสีกาวอสังกาวนี่ปาลาเร่บลูไอ้นี่เนี่ยไปด้วยจับพมลูสีเสียไอ้ลูกพี่ลายเด็กก็อุบูเรนอันนี้มาทันในจารีมาตาเดียวก็อุบูเรนน่าเก็บพี่รอจะส่งเดียวพี่ลายเด็กไอ้ข้าจะมาอุบูเรนก็แต่ลูกสาวน้อยเสียดูยืนในใจต่างอยู่ในที่มาขนาดลิซาวน้าว่าช่วยเรามาแล้วจะไล่เจ้าตัวเราชีเดไล่ไหนไม่ไล่ไหนตัวมีใครไล่ไปไหมไอ้ลูกพี่พี่รอยาตาเดียวกูช่วยเรากูลงไล่ดีไอ้ที่ยาตาถอดตัวเรากูอุบูเรงาเอเดริกูและพี่จันอาตาเจ้ามีพ่อตัวเนี่ยเอแกนทาลีดีเจ้าก้าเสียดูไอ้ที่ตัวรีพากูมาตัวเสียชนะไอ้ที่ยืนในตัวมาสู้ลูกเสียชนะในตาเราบ้าถ้าแต่เสียเรามีเบียสิมีบาปยาเสียดูว่าแต่ละอุยจีชาในเด็กกำมองหน้าสุราอัตโต้สวรรค์ทัดลาบยากำมองหน้าปางตะทองจอชีเดียบยากำมองหน้ามันดำยาตะกูชีเดเตติชีเดกางโจโซโจริวปีเซนัยเนไอเทมากำมองหน้ากำมองผิวกำมองนี้กำมองขัดตานี้กำมองขัดตาผิวกำมองขัดตาจ้าวกำมองเล่มตัวกำมองแรงทว่ากำมองกระโหลกำมองคาเรสุเรเซมิวเตติยาปีเดเขาแก่สับเยาว์เอากระมังนักกูตาตัวยาวชานายเบลูอันเนียมิมสูนในเนี่ยนายเนี่ยอะไรพะจังเลยอะไรรอแต่แม่หนุ่ยแท้ทุลุตะกูทัดเดสุยนอปูพิโรมานายเนี่ยเซเบ้เวนอลุงอ่ะไซพิวทาเกเรเซเบ้เนปังนัสลิมิวชีเดบาริบาลีเซซี่ไอยาปะเจ้าจวีมากุนเดรกูจันเป้าเทรลทวีชาไลพิโรสกาวสับยานีไอ้หน้าเซเบ้เนปังนัสลิมิวจางงูพิโรพิยาไลลีโรรีเจ้าเด้อที่ตัวใหญ่ยาวนี่บีที่เป็นริโก้เมียนบุกุวิโอนั่นไม่รีร่างคุบย้อมมาเจ้าบุโรเร่ที่เป็นวิยาเตยดีชิโร
อาจารย์สารนามาเชื่อมาด้วยนายมูบยาแต่เพื่อเสียรู้เอาบรรลุยาวเลยอยู่มาเลยบยาขมยาเลยลูกแก่แค่อดอเนี่ยบิดาเวอเดี๋ยวเราได้ชี้ได้เป็นมิวสระแต่มาลูเรียมาชาไนมูมาชาวันเจ้าอาสาวสาวจีโร่ก็มาอาจารย์สารนามาเก่าเย่ใครอยากจะเดลี่เดี๋ยวเราเสียเป็นมิวชาโรเมสุ่ยเอียงส่งได้แทนวิญญาณเลยกูเจนตีลาเก่าเจนจะอาทุยาเลยบิดามาเอเชียมีมันยาเยเตียวเป็นขอขึ้นไปบิดามาชาหรามิวบยาไอ้ลูกพี่สูชิมยาเรก้าอุบูเรมาเสียสิอาตากราสูดูกูมีอาสวาอาเทนจิมูพิมิโรเรย์แต่จ่ายใช่ไหมรู้สูสูอาพัดตัวเรียวทานได้ดูลูต้องยาวกับปาลาเรย์ตาชาดูเรียมเฮาบีมีสาวนูต้องยาวตาจี้อาขอใครเนี่ยสูลูปากิซาชิลูเลยตาชาเราเฮาบ่าวกว่าฮอริยาเอเดรียแล้วพี่งาเจเนสูลูเมนูมีอะไรไหนมาลูขอบิโอมีดาไล่ด่ารู้ไล่ไหนมาเรย์เสียอีรัวเป็นยาวตัวเจนาเลยเจ้าดูอ่ะยาเสียงเต่าอยู่แล้วเจ้าละว่าเต่าตัวเจน่ากิจสาเอเยจิตละเจ้ากาเสียเสียสุโรเสียมีเสียวชาวบุตรสุวารอบยาไล่ผู้ปีดาหรือไล่ผู้ปีไหนมาเลยได้ไหมเอริบัตุยาเอเนติมยาลูแต่ช้าตุรีคอยเลยไล่เว้นจ้าเมลุมเทมูเจ้าดูไล่ผู้ปียาเมสุเอเลแลมยากาโรไทไทแต่ไหนยามาพิมานอไล่ผู้ปีเมสุราเนเนเจสุเตลาบาบิกว่าซาซีเนี่ยที่เอาของเงาเสียสิพิมาเมแต่เล่าการณ์ในบารีอัตส่งไปไล่ผู้ปีอามาสุโรเดียกูแลมพิอากาเดียสิยังไล่ผู้ปีเมย์เจ้าดูว่ากองเดรีเลมฮอดองวยจีมาตั้งเดลาบ่าวมายนุเย่มายนุปากาเลยเนเนโชเจ้าปากาเลยเนเนดูปีบามีทีโรเดียกูคนละสังอาเจปีบามีเก๋ตบดูใจละไอ้ลูซุยโนไล่ผู้ปีตบดูเลยเสียอีรัวไปรู้เราคิดทับบุเซกุท่าจ้าเลยมายนุปูปีได้เฉียงตัวใจยังไม่โบตามองยาวเองสั่งไปยังมาลามาลูบ่าวกุ้ยเจ้าดูว่าเจ้าละว่าตามองยาวเองเซเว่นเซอุรีและชายเจ้ามาสุโรเจ้าละว่าตามองไล่ผู้ปีปีอันเนมองยนุปยาลาลุยาวาบีก้ามิลีไอ้ลูซุยจันโอรุคีทับบุลูเอเดปิสีตัวอยู่ปีโรชัดเช่นอุปยาลาเกวามีเสียอีรูดีอาไปสั่งในจ้าโบก้ามาบีกุ้ยไอ้หน้ามีสั่งโนต้องยาวตาแต่จวารีมุยานียวารีกูปยาหน้าจารีดีเกอร์เอริคีเดียตัวด้วยอันนี้จีลาเรคีพิมันทุเซงะตัวรูดรีโจเดนปิโรมตินันเกจารอบีคีทว่าใจยามาซีเซียพวยกาตงยาแลมพยาพวยกาตงยาเนอาลงชาวยาพิเดและนักการรเนสังธรรมาตนาตะละปาบีจันเนียวสีมาดูลีตะละลีลีตะละปาปิโรเซลูมยาบุรีปาลาเรซีเซียตงยามารอเลยตะลงสีเนดานเนซีเนตูโบดวะตะยวนตะละตาปาลาเรตรูหาจามาเอกาเรเทยุเกบีมันน่าซ้อซ้อคีซาทว่าเดเอรินาตองเจโกเปซินิเดชาวโยดาตันยาโกยาวเดคามาโรตองเยตันยามาชาวซากุเซเนชิยาจิริโกอันโอพยาตุยาเรชิยาจิริมาอัลยาตะทองจอแคนชิบีอันนันนัทวาจอจอแคนเจลีเรชิลันตะลันตะลันเยอเจมาตะลันจอจอแคนเจวันอาวตุยาเรชิยาอีเดียจิไลลาฮอดเดลูเวนิมยาพิลิมลาอะคูตะลอดีเนบัดดิมาบลูริยาวนิเยลุตะเทนจาราห่มยาห่มนิยอมล่ะบากังเว่ผิดๆบ่กว่าตุยลูว่ารอตะนะสาอมิเบ้ไอ้หลูตะหยอกตะเมียวเปียวซูณีจาโดเลยเอริชิยาจิริโกเมียนลายาเรด้วยลู6หยอกเยใส่เทมารอซูยิงใส่ตุยอติเจวินตวาจาลีโดเรชิยาจิริมา6ซาบักโกซั้นตวาราตุยาเบ้ยีซักโกหยอกทอเปียวตวาเร6วาเตยปิรอมาเจนลาเรด้วยตะผัดกังโกหลั่นจิไลดอตองเมียนพอมะดอซักโกตัดตวาเรชิยาซุจองจิโออไดนาหลั่นเมียนยาเรเอรีนามาโรตรูหา6โยดา6ญาบักกูคีซะจาปิรอเอรี6ญาซงเนคาเยดกุนเจดกุนนีมาโชเจดกุนตึงโกยอกตวาเรเอรี่โชเจเดโอยอกตวาเรคาอปุ่นแนนวยาเรดั่วปาลาเรละแนตตวยกูอตินเซ่เปลี่ยนบีตรีเนชิโอโตวินตวาเรคาโชจีเยออแพจอกดงเนบอมาลูเตอลา2ลาวถัดเนยาวตุยาเรลูเตรีมาเมญนารียาจอบักกูยอกนีเรดั่วซัจโจเตซงเนจินผิดเดลูคัมมันเนအဲဒီနေရာတဝိုင်းမှာအပုံနှံ့တွေကလှိုင်းနေပြီးရေမအမဲရိုင်းကြီးတွေကတဝောဝောနဲ့ဝိုင်းအောင်နေတယ်။အဲဒီအတွက်ကြောင့်အဲဒီနေရာမှာအမြန်ဆုံးခွာခဲ့ကြပြီးတော့ရှို့တိုင်းတောင်ပေါ်တက်လာတယ်။ရှို့ဟာအတန်ငယ်မဆောက်တဲ့အတွက်ခက်ခက်ခဲခဲတက်ဆိုင်ရပြီးမှတောင်ပေါ်ရောက်ကြတယ်။တောင်ပေါ်ရောက်တဲ့အခါမြင်ဆောင်ကဒါအများစိမ့်တောင်မျိုးချောပဲ။ဒီကနေအနောက်ဖက်ဆူဆူကိုနေဝက်ခီးလောက်သွားမယ်ဆိုရင်တော့ဆရာကြီးတို့သွားခြင်းနဲ့ကြောက်လက်ဝါတောင်ကိုရောက်မှာ။ဒါပေမဲ့အခုမိုးတဲတော့မှာဆိုတော့အရေးကောင်းတဲ့တပင်တပင်အောင်မှာခဏနိုင်နဲ့မနက်စာလေးပါလေးစားရအောင်
ไอ้หนูเสียสียาเปลือยด้วยตอนเช้าตอนนี้มาชีเดียยังแล้วเป็นจิตเป็นเอเยอกวนาใจเนี่ยปาลาเรซาดาวดูซาดาวดีไอ้หนูซาดาวนี่สิตอนนี้ที่อันนี้ทุกใจแต่จะชูใจเดียอู้วูสุดแต่ไอ้ที่แต่มาแต่ในลงหูและไอ้ที่เนี่ยสกัดเลยตัวจะมาเผยกล้าเอาลูสวยสวยงี้งี้ปลาเจน่าพี่ดีจ้าพี่ตอนนี้อะไรมาจานี้อาจจะมาเอาไปเนี่ยนั่นนี่อาตอนนี้อันนี้เคยไปดูจานี้อาจจะดีบางคนนี่โอเล่แต่หนุ่ยเลยหกไปเอ๊ะแต่หนุ่ยอะไรเจ้าเสียกางไรดาเมียดีโอเล่แต่เมียละเมียดอมห้องไหนมืออะคู่โอเล่แต่หนุ่ยอะแต่อะโต้เจดีลูเวนี่เมียพี่ลามละท่าแท้เสียอีรัวเจ้าละว่าดาวตัวมาพี่มาละแต่ช้านี่อะไรมาเสียเมียเสียอุริชายอ๋อเมียไหนมือละเจ้าโตโลกาไอ้ลูมิวเสียพี่เนี่ยมิวมาไล่ชาลูมพี่ลูบากุยตีดีชีเดเสียเมียเสียอุริสุราเนี่ยอะไรมาไม่ย่านายมูลีพาเล่มาเห็นว่าไอ้บ้ากูไล่ยามาเจ้าหนีลุล่ามาเจ้าเปล่าเจ้าตัวเจ้าลูกพี่หนีรำเข้าผู้เอเนียมย่าไอ้เนี่ยมาลุเสียนานไอ้พี่หนีราเจ้าตัวเนี่ยไล่ลามาโรปลุเอเนียมยูมาเจ้าเสียมาลุเจ้าสีมาปลุเอเนียมยูมาสู่ยันซานเนี่ยเสียสังเอาหนีปลาเร่หืมปลุเสียมยูรีเลียเสียเย่ตั้งนาปีเดียสีดาบีโตปีเดียสีรีเลียปลาเร่หืมตั้งนาปีเดียสีเอาล่ะเจ้ามาตั้งนานไปอะคุณสังเกตุยามล่ะยามอะไรกูเหรออะคุณนี่เสียงเจ้าตัวหลงเงามาเอาเชฟพี่มาสู่ลูอะเปลี่ยนเจ้ามาเอเอซีซีสังเกตุจาระโบยาเร่ยาเร่ตะเกลูเสียเสียเสียตั้งนานปีเดียสูนอเจ้ากูเนเน่ไปเกี่ยวนอเจ้าแล้วพี่ก็มีรบเอาไอ้ลูกเมียสาวสกาวจาระท่าส่งเงินไปจีโรเนียกาเล่ตัวเล่แล้วพี่ก็มีอยู่เวเน่ดาบีโตบีซีดาบีเกียนปูซานิจาระไอ้ที่ข้าเสียตากระกะยาเร่ยาเร่มองยูโนลูเจเนสเซวารีเจ้าสีมาอาลังปาลาเร่อับยันจารวิบิเกวามีทายเม่เจ้าละวาดาวยาวอินโนมองยูโนะอายินเปียนเดมาสุโรเจ้าเนียบลูทัศน์สงจามเลยฮ่าไอ้ระดอเซมปูเนสยาเย่เสียยาตาเจ้าดูลูเจเนสเซมิโอปีเมสุโรเสียอิโลกิซาปีเอที่สามบิโรมาดูดูเปียนจาราโปเสียเย่เสียยาตาเจ้าดูลูเจเนสิโอปีวามีลูกรีบีปีวามีกุเฮปีวามีดาบีมองยูโนโลตัวเรตาวเนตัวลานี่อะไรตัวเรตัวจ้าเซมุยซาเรเอเนียสุริมันเอาชนะเนเอเนียมาปีไหนเนกระมังนั่นเลยเจ้าสีมาชิบาร์เฮหึเอริกระมังนั่นกูเป็นลูกตัววัดเลยเสียอีกระมังนั่นกูเสียสิ่งทาวิสุยนัดดูยาชัดชาเรไม่สามันทำยากูน่ามากันไหนมูจ้าเซนเชนเทมุยมีเจ้าซาเรกูเนยีเนตัดวามันทำยาเอาวิวทวีเซนไหนเนฮะเดี๋ยวปาลาเสียอีอามองยูโนตัวยาวตาจบยอดได้ลูกบีไอ้ลูกบีไม่สวยเนาะไอ้ที่กำมือน่ะสิว่าพี่เขาว่าไม่จะนอนรัวพาลูกบีมาเลยเจ้าสีมาจะไปแข่งบีโร่เจ้าข้าแน่ได้ลูกยงมาบีชาวอะไรเสียอีจะนอนรู้ใจตัวตาใครมาพาไปพี่เปลี่ยนลูกบีไว้มาเลยไอ้ลูกมีสาวงาเย่เย่จีอามาแกนี่ไอ้ที่สกาวจาริกาเสียตากระหาแล้วเขาเย่จะสีตาพี่ลาวิมูตัวโบจ้าสวานี่จะแฉบยงไรดีเจ้าตัวกูตามมาแต่ละรู้เสียมีเสียอุเลชัยเนี่ยน้าแท้ๆกูว่าอุสาตายพ่อหมูจะเนี่ยลากิจาระกว่าอุสาตายอะไรเป็นเนี่ยมาชิดาลีเจ้าเล่าว่าตอนเย่กูรู้เรื่องมาเวชิลังเจอุสาตายสวยเมื่อชี้ห้องไต่จานไต่สาวเรื่องมาปารีมีเอามาชิดได้ตามยูมาเข้าบูเจ้าตัวไหนเงี้ยเองก็เลยดูสูบีรู้ว่าท่าแกเรียบเจี๊ยรีเจ้าตัวแต่เนี่ยแท้ๆแต่หน้าไม่สวยเนาะมาอยู่โน้ตเหยาชนะวิลูตามาไล่ปีรู้เสียเงินซาเรียบิวเสียเงินซาเรียเสียอีเปียวเรศการุยารอเจ้าดูด้วยเด็กเขาเสียเงินซาเสียรีจีไปเจ้าดูต้องยอมกันไอ้ลูกชนะไม่สวยเนาะบ้านผู้ตายดูยามไม่สวยนามาดูเงินตัวรีจีไปยาเขาเดชเสียอีสูงเงินเปียวตัวไปคู่เชียงอาซาไปเจ้าดูต้องยอมกันแล้วพี่อะไรเดี๋ยวลงมาตั้งมันในรอเสียอีเด็กเขาอีเวนี่ลงมาตั้งมันไปรอเสียอีใจตัวเราได้ใครไม่รู้ไอ้เชียงอาซาไปเนื้อสาวเราต้องยอมมาข้าจริงเงินแล้วเปล่าไล่หลายตัวเรียมเข้าใจเราไปเนี่ยเสียใจตารายจะไปเรียกพี่ตัวใจเลยไอ้น้ามันน่าสาสาตาปีญาเนี่ยเนี่ยสิ่งต่างอยู่แล้วได้อันเอาพักกูอุดีบีขี้สักเขี้ยจ้าไปเลยไอ้ลูกขี้สักเขี้ยจ้าอย่างนี่วิ่งเดียวจะยาวได้เชยเนี่ยสิ่งต่างอยู่ต่างสวยเอันเอาพักอยู่อยู่ตัวเนี่ยมาลูกเล็กพ่อสาทางทาราเนี่ยแต่แรงดูแลเลยเจ้าละว่าต่างหูแล้วเนี่ยเนี่ยยาวแค่เลยไอ้ลูกเจ้าดาวมาเนี่ยเอามานี่จีได้มาตัวเย็ดละว่าจีตเพ่อภิเษกโทรทัศน์ญาณเนี่ยตะแหนดูลาบีเมียอยู่ในเมสะสะพยากลางละปิโรดิ
เอรนี่อาตัวไว้กูยาวเจ้าช่างสนามาจุกเกจยาเรชยาจิวทำงานจุยาบยานีเอรนี่ยาวยาวเจ้ามีสาวงาพลอยล้มเลยเสียอีอะคู่ได้มาหน้าเวเนสตัวเองอะโดมังโนมาตังจิวยังเลยไม่ดินยาริมามูโชตัวเองเนาะขี้สะตัวลำก้าวหน้าอูแต่ลูกสาวเนาะมองยังก้าวไม่ทันลูกตาสิเจมาเจ้าดูสิชาเมเนียร์คุมาสักแค่ชาเมย์มันนั่นเลยเนาะมาเจ้าละว่าตังจิวตัวใจมันก้าวหน้าเอรนี่สิเจก้าวหน้าไปเจ้ารู้เลยน่ารับโอ้ไอ้ลูกพี่เรียดด้วยตั้งแต่นี้อาชีพลีกเวมุกเวชีเดจ้าต้องจีริจาริมาแต่ย่าตานายด้วยจริงจังเลยดิย่าไปมามีโบจีเดบุพูดทางพี่น้องชินวิจูบีและพัชชาคาคาตาวินเนสกาพี่นี่จ้าอย่างอัดตอนนี้เนี่ยตีที่ไม่จ้าเวชินีจังเลยดิล่าสุดยังพี่เดด้วยกางเกงมาลายงาชีพียาเป็นวันเจ็ดวันกูอัดแต่เต็มยังไงเนี่ยลามองได้จะยาวได้ก้าที่ยาวที่เลสิเกลี่ยพี่น้องจะเนี่ยตุรีกาไอจารีอุจวาเกสังเนี่ยตัวมาไปจีพี่ดีไปจียะดูลีเนี่ยมีอากูอัดเต็มชาดาพี่น้องมีบุญในบีมาไทยพี่น้องเกสังเนี่ยจะเนี่ยง่ายเอาการอ๋อเป็นแม่มัวเลยชิบยังมีปุ่มเวนุนุเนี่ยไอเดรวะเนี่ยชัยชัยไอพี่ตัวเลยแต่ตามองลาพี่เดรวะจ้าอยากเอาไปมาไม่ติดตาลาตัวเลยเนี่ยไปยาวเด็กมาอ๋อไอเด็กกับปูลาเลยตีว่าเด็กบอกกูเนี่ยจ้าเลยแต่นิวจ้าเลยไปจียะเลยเจ้าดงจิ๋วจ้องมีพี่รอไงมีซาปิลาบีเอริเฉยมาตู้เย็นเอาไปมาตีวิวิเนี่ยหลายชิ้นแตงูเนี่ยจ้าแตงูเนี่ยย้อนในเดือดจ้าไปเจดียะมาจ้าไล่ดอบีมาจ้ามีไอ้เมจิตคว้าตู้กูบอกอมูจ้าไล่ด้วยกับยากยามเนี่ยสิพูนสิไล่ด่านี่ลงสว่าจ้าแม่พวยกังลาเรียนหน้าจิตคู่กูเนี่ยไล่ยานี่ไปจีกับยาจ้าตีตีตาลาลูกพี่ตัวรีปีรอมาตียาตาลูกพี่บีปีหน้ามาจ้าทารีดูเลี้ยกูก้าวไกลไล่ด่านี่แต่ว่าเจสียานี่และแต่เชจินพากาทว่าลาบีไปจีเอ็ดเลยเป็นงูเล่นโซไลเดย์อาเกเนสุเรไปจีเอ็ดจังแม่พยาออเดนจีจังเอพยอนี่เอตุรีอลันดาจานเนโนลาบิโอแลนจีไลเดย์เชมาลูเยแทมยาสวาปูมีเนเอเยเมจิตคัวอเมายเทโอดูเอตัวเราตามยาลายารูเรยาเซย์ดาวนิโอเยปวยอุตเตอร์จงอารอตโรจัวมะกางเกบาจีနောက်တနေ့မနက်လေးနဲ့ခါမှာစကြိုးတိတ်ဆုံနေတဲ့ဘိုက်ကြီးရဲ့အလောင်းကိုကြောက်တုံးနေအောင်မှာမြေမြုပ်တကြိုခဲ့ပြီးရတော့ကြောက်လဝါတောင်ကိုရောက်အောင်လို့ခရီးဆက်ခဲ့တယ်။ညာစိမ့်တောင်ကျော်မှဆင်းသွားပြီးအတန်ကြာတဲ့အခါကြောက်လဝါတောင်ကြီးကိုရောက်သွားလေတော့တယ်။အဲ့ဒီတောင်မှာဆိုရင်တော့မြေပြင်ပေါ်ကနေကြောက်တောင်ကြီးဖြစ်နေအပေါ်တိုးတက်သွားပြီးအပေါ်ရောက်တော့မှကြောက်စုံကြောက်ချုံတွေကလူရဲ့လက်ချောင်းတွေတန်တန်ထွက်နေကြတာဖြစ်တယ်။တောင်မှာအတော်ကြီးပြီးတော့တောင်ကြီးတဝိုက်မှာဂူပါဝအများစွာတွေ့ရတယ်။အရာနဲ့မြင့်ဆောင်ကမေးလိုက်တယ်ဆရာကြီးရန်နာရီရှိတာဘယ်ကူထဲမှာလဲလေတိုက်စာရဆိုရင်ကြောက်လဝါရဲ့အလဲမှာရှိတဲ့အဲ့ဒီလက်ချောင်းကြီးရဲ့ထိတ်တဲ့တဲ့ကိုနေအောင်ကြီးရောက်လို့အဲ့ဒီလက်ချောင်းရဲ့အရေးကြီးတဲ့ဂူပေါက်ထဲဝင်ရမှာတဲ့ဒါဖြင့်အချိန်နည်းနည်းလိုသေးတယ်ဒါလို့ဆိုရင်ကျုပ်ဒီနာတဝက်ကိုနည်းနည်းပပလိုက်ကြည့်လိုက်အောင်မယ်အေးအေးမြင့်ဆောင်ဟာတနက်ကိုဆွဲပြီးတော့တယောက်ထဲထွက်လာခဲ့တယ်သူဟာအကြံနဲ့ထွက်လာခဲ့ခြင်းဖြစ်တဲ့တစ်ချက်ကပတ်ဝန်းကျင်တဝိုက်မှာအန်ရဲ့ကေမကယ်လေးလာခြင်းဖြစ်ပြီးနောက်ထပ်တစ်ချက်ကတကယ်လို့ယရနာဂူကိုသူကတွေ့ပါကတယောက်တည်းယူပြီးတော့ထွက်ပြေးရန်အကြံဖြစ်လေတယ်။ဇီယာဂျေးတာဂရာတို့ကတော့ကြောက်တောင်ကြီးတနီးယာမှာဆောင်းဆိုင်ရင်းနဲ့ကြံနေခဲ့တယ်။အတန်ကြာတဲ့ချိန်ဒေါနက်ထဲတနီးယာစီကနေကြောက်မတ်ဖွဲကောင်းတဲ့အော်တန်ကြီးတစ်ချက်ကြားလိုက်ရပြီးမရှိမနှောင်းမှာတော့တနတ်တန်တွေစတိုက်ကြရတယ်။ဟမ်ဟိုလူဘာဖြစ်နေပါလဲ။ဟုတ်တယ်စောစောအတတဝါရီတကောင်ရဲ့အော်တန်လိုလိုလေးကြားလိုက်တယ်။ပြောပြောဆိုဆိုဖြစ်နေကြစင်မှာပဲတော်ရီယာနေတရကြံပြေးလာတဲ့အတန်တွေကိုကြားရပြီးမြင့်ဆောင်ပြောင်းလာတယ်။သူကြည်ရတီမှာအသက်လူပြီးတော့အမော်ဒကောနဲ့ပြေးလာတဲ့ဟန်မျိုးပဲဖြစ်တယ်။ဆရာကြီးဆရာကြီးဒီနေရာအမြန်ဆုံးပြေးစားမှဖြစ်လိမ့်မယ်။ဘာကြောင့်လဲကွဒီနေရာတဝိုက်မှာဘလူးတွေရှိရဲ့လို့သူများတွေပြောတော့ငြင်ခဲ့ဦး။သူတို့ကိုကြုံမျက်စိနဲ့တွေ့ခဲ့ရတာဗျအမြန်ပြေးမှဖြစ်လိမ့်မယ်။အဲလောက်လည်းမစိုးရင်စမ်းပါနဲ့ကွာ။ကျောက်စီမှာဈေးကောင်းဝါးကောင်းနေရှိပါတယ်ဆရာကြီးအဲ့ဒီတတဝါကြီးတွေကဆရာကြီးမှာပါတဲ့ဈေးရင်းနဲ့လည်းတက်နိုင်မှာမဟုတ်ဘူးကဲဒါဆိုလဲမင်းတို့မနေဝင်လဲပြေးချင်ပြေးကြတော့ငါတို့ကတော့ဒီနေရာရောက်လာပြီးတော့မှဘယ်နည်းနဲ့မှနောက်ကျောင်းပြန်မလည်နိုင်မှုဟိတို့ရွေချက်တွေပြေးစွာအောင်လုပ်ပြီးတော့မှပဲပြန်နိုင်မယ်ခမားတို့ကကြုတ်ပြောတာမယုံလို့နေချက်တပါဆိုရင်လည်းနေခဲ့ကြပြီတော့ကြုတ်တို့ကတော့လမ်းပြခောက်လည်းမယူတော့ဘူးပြေးတော့မယ်ဗျို့အဲလိုပြောဆိုပြီးစိုးဝင်းလက်ကိုဆွဲကနောက်ချောင်းကိုပြန်လဲပြေးလီတော့တယ်စိုးဝင်းမှလည်းဘုံမတိဘာမတိနဲ့မျက်ဆောင်ဆွဲခွာရနောက်ကိုပါသွားတယ်နောက်ပိုင်းမှာတော့ဆေးဆရာ၃ယောက်မှမကြေမနက်နဲ့ပြောဆိုရေရွံ့ရင်းနဲ့ကြံခဲ့ကြလေတယ်တရုံနေရာမှာအလာရုံကအတုံပြူခဲ့တဲ့လမ်းတိုင်းမာရသွန်ပြေးနေတဲ့အတိုင်း
อากงปีนี้จะไปโชว์เทคโนโลยีเทคามาเอาตัวคอมมิชชั่นยังจะไม่เซ็นจารีได้เอ็งเอาทางโยเล่แต่สับยี่เกจับยันเองน่าจะมาอเมริกันยังเรศเวมาบาดจ้ามีสาวเดียวคุณลูกเอเดแต่เปียเนียดิโอมาเดียดีตัวเลยมิมิโดน่ามาโรลงสวาจ้ามาเผยเก่าในอันนี้ดูคุกไล่หลังเลยแม่ลูกขามามีเอ็ดว่าน่าจะมันเอเกเวเนี่ยมีสาวชิลังงูมีอันเปียไล่หนีเดนี่นี่บ้างกว่าเมื่อนาคาพลูตัดว่ามึงยังไล่หลังลูกคุณลูกอัตลูกวิโรปีหลังอะไรง้าวเลยเปียบยาบ้างกว่าเอริกาจ้ามามีสาวงาง่าบลูนักเก่าตัวเกียร์อะไรกว่าป้าบลูเฮาล่ะไม่หาเฮาเยอะเฮาเยอะละกว่าบลูมาเฮาเองนามาบลูถ้าปู่บีว่าเจ้าเสียเก่าเนี่ยตัดวายเดียวตามาไล่ปีรอกว่าบลูปองซานอยู่เลยง่าเอาเปียบยาซามาเอากว่าเอเยก้าลูท่านน่าซาลาปู่มีเนี่ยและด้วยเชียร์ยาเราลูได้ไหมตะโกนลงมาอันนี้ยังไม่ใช่หนีเดเจ้าเสียเก่าส่งเราตัวเย็นยังลงหนีไปนับผัวมามานายเอาเก่าเนี่ยประเสริฐอย่าเจ้าเปียเลยกว่านับไปแล้วสวยยาเลยงอทรวงเนี่ยสวยยาเลยผิวพรรณเนี่ยไปกว่าไอ้หลุมยานามิโองาแต่เปรอมมาไม่ไหนลงเลยแม่หลุมมาเทมูกว่าไม่ได้ไปรู้ด้วยยาเลยงากูบ้าดีอยู่ไรจีนี่ร้องไอ้ตัดวายนักเอางากูเรียนนี่ทว่าลาเราโยธีด้วยแล้วนะไอ้เราไม่ตัวรู้พาลูกแค่ดีเลยงาเลยเจ้าเจ้าลันลันเนี่ยตอนนั้นเนี่ยพี่ไรดีกว่าที่ตัวแต่ละแต่มันวิโรธที่ไม่รู้ทนาเวไอ้เหล่าพี่สาวในจ้าเซ่โชว์เซนแล้วมาเซนอาจารย์อันนี้ยังอเมริกันนี่เน่ลูเน่ปองตระมีอาสวัตุนลาร์เรตตัวว่าเจนกางูแลมปีรอมียาเร่ตัวว่าเจนกามาอายุเน่ไม่มีอาลูอันลุงเลี้ยงเน่เชลันวินเน่เซนลานิจ้าเจมเชจีหูมาหูมาไล่ลานิมีพี่จ้าสู้ในยาวตาฮีเร่มาอันนี้เปลี่ยนจากปีรอมเตียนโบสับปีรีอาเป้กูยังลาวิพเชจีตัวว่าเจนกางาเล่กีกีเกเกเน่แมนปีรอมดอตาตาจิโอพี่ไล่ลาร่าအခုခါမှာတော့ဆိုဝင်ဟာအန်နီယေကိုသူကိုယ်တိုင်မြင်လိုက်ရပြီမို့မြင်းဆောင်ကပဲတိုက်တွန်းစရာမလိုတော့ဘဲနဲ့ဒရဂျန်ပြေးရလီတော့တယ်အဲ့လိုပြေးကြရင်ကနေအတန်ကြာတဲ့အခါဒေါ့ဟုတ်ထဲမှာထွက်ပြီးတော့လွင်ပြင်ရှေ့ဟာသူရောက်သွားကြတယ်မနာမနေပြေးကြတဲ့အတွက်နှစ်ယောက်စလုံးမှာအသက်ထွက်တော့မယ့်အလားမောဟိုက်နေကြတယ်တော်ဆန်းတဲ့အတန်ငယ်ဝေးတဲ့နေရာရောက်တော့မှနှစ်ယောက်စလုံးမြေပေါ်ကိုဘုံဘုံလဲကျသွားလိမ့်တယ်အဲ့လိုလဲကျသွားပြီးတော့အမောပြေးမယ်ကြံကရှိသေးတယ်နောက်ဖက်ကနေတော်တိုးတဲ့အတံတွေကိုကြားရပြီးတစ်ဆက်ထဲမှာမန်ဖီတန်ကဲသို့အတံမျိုးကြီးကိုကြားရတဲ့အတွက်လှမ်းကြည့်လိုက်တဲ့အခါလူနေချင်းနှစ်ကောင်ကတိုးထွက်လာတာကိုလှမ်းမြင်လိုက်တယ်။ဆိုးဝင်းငါတော့မပြေးနိုင်တော့ကွာမင်းသာလွတ်အောင်ပြေးပြီးတော့အာမလျှော့ဇမ်းပါနဲ့ကွာအားတန်းထားပါငါမင်းကိုတွဲပြေးပေးပါမယ်ရှေ့မှာတကုန်းတကုန်းကြောင်းရင်ရွာရီကိုမြင်ရမယ့်နေရာရောက်တော့မှာအဲလိုပြောပြီးတော့ဆိုးဝင်းကမြင့်ဆောင်ကိုတွဲပြီးတော့ဆက်ပြေးကြပြန်တယ်နောက်မှတတဝါနှကောင်ကလည်းတော်ဆက်ကနေထွက်လိုက်လာတယ်။သူတို့နေရာမှာဆော့ဆော့လောက်မြင်အောင်တော့မပြေးနိုင်ကြတော့တဲ့အတွက်နီးတဲ့နီးလာနေပြီ။နောက်ဆုံးတောင်ကုန်းတကုန်းတတားများဝေးတော့တယ်။အဲ့ဒီတိုင်းဆက်ပြေးမယ်ဆိုရင်မကြခင်မှာတတဝါကြီးတွေကနီးလာပြီးနှစ်ယောက်စလုံးမရှုမလအသက်ပြားရောမီကိုတီးတဲ့အတွက်ဆိုးဝင်းကမြင်းဆောင်စီမှတနက်ကိုယူပြီးမောင်းတန်ပြီးတော့တတဝါကြီးနှကောင်ရှိရကိုလှမ်းပြလိုက်တယ်။ဆိုဝင်မှာတနက်ပြတ်တက်ရုံသာရှိပြီးပြလေပြထတိတ်မရှိသူမို့ပြမတ်ကုန်မထိတော့လေတနက်တန်ကြောင့်နောက်ကနေလိုက်လာတဲ့တတဝါကြီးနှစ်ကောင်အနေငယ်တော့တန်သွားတယ်။အဲဒီအတွက်ကြောင့်အားတက်လာပြီးနောက်ထပ်တစ်ချက်ထပ်ပြလိုက်တဲ့ချိန်တတဝါကြီးနှစ်ကောင်မှဆက်မလိုက်တော့ဘဲနဲ့သူတို့နေရာဘက်ကိုပြန်လှည့်ပြီးတော်ရဲကိုပြန်ဝင်သွားကြတယ်။အဲဒီခါကျမှနှစ်ယောက်သားတပ်ပြင်းချနိုင်လေတော့တယ်။အဲနောက်တယောက်နဲ့တယောက်တွေ့ပြီးရွာကိုပြန်ခဲ့ကြတယ်။ရွာပြောင်းတဲ့အခါမှာမြင်းဆောင်မှာအပြင်းပြားပြီးတော့ခရောင်ကလန်းနဲ့အော်နေလေတော့တယ်။အဲ့ဒါနဲ့မပြေးသေးဘဲနဲ့နောက်ပိုင်းရက်တွေမှာလည်းမြင်းဆောင်ရှိတဲ့စင်မတောင်ရွာကျေတို့လာမိုက်တဲ့ရက်အမောင်ဖုံးတဲ့ရက်တွေမှာဆိုရင်လူမဲကြီးတွေရောက်လာပြီးတော့လာရောက်ချောင်းမြောင်းနေတာကိုမြင်တဲ့သူကမြင်တွေ့ရတဲ့အတွက်ကြောင့်ရွာသူရွာသားတွေမှာလည်းစိတ်ချလက်ချမအိမ်ဝင်မနေဝင်တော့ဘဲနဲ့နေတထိတ်တဲ့ညတထိတ်တဲ့ရှိကြတော့တယ်။နောက်ပိုင်းမှာမြင်းဆောင်တရရွာမှာမနေဝင်တော့ဘဲနဲ့မော်ဘီဘက်မှာအမျိုးတွေရှိတဲ့အရွာကိုတွားနေတော့မှညာဘက်လူကြီးတိတ်ဆိတ်တဲ့ကအရင်မဲကြီးတွေလာရောက်ကတ်တဲ့ကိစ္စညင်သွားတော့လေအဲဒီမှာအပါဝင်အနည်းပတ်ဝင်ကျေရွာတွေမှာတော်တက်တဲ့သူတွေမှာဇက်တိုက်ဆိုသလိုအန်ဒီယေဆိုတွေနဲ့ကြုံတွေ့လာတော့တယ်အမဲလိုက်သူတွေတစ်ခေါက်သူတွေတောနဲ့မကင်းသူတွေကိုအမေပြုတ်ပြီးတော့အတမဲဝမ်းကြပြူရတဲ့သူတွေလက်ပြုတ်ဇက်ကြိုးပြီးတော့တိတ်ချအောင်တာမကပဲနဲ့အမဲလိုက်ခွေးတွေပါအစ်စ်တေးချရပြီး၎င်းတို့ကိုင်တဲ့လက်နဲ့ပစ္စည်းမှန်သမျှအပိုင်းပိုင်းအတဲတဲနဲ့ရိုက်ချိုးချင်းကိုခံကြရတယ်။နောက်တော့တော်ရဲကိုတယောက်ချင်းနှစ်ယောက်ချင်းမသွားဝင်ကြတော့ဘဲနဲ့အုပ်စုဖွဲ့ပြီးတော့သွားပြန်တော့တယ်။မချောင်လာပြီးတယောက်စားနှစ်ယောက်သားစားလို့သာအတက်ပြီးအန်ရဲမှလွတ်ပြီးတော့သွားသမျှလူအလုံးမှမရှုမလသေးဆုံးကြရလေတယ်။က
กันกางไปแล้วล้มยาวลาตุรีเปียบยาเจียงเอริตตัววานกางมาอายามาเก้าอยู่มากาเวเน่ลงเทียเลยทว่าใจลาดีดีจะก็ลงอมวยนี่ดีพ่อทารีด้วยจ้าแล้วน่าดีกูทุบพ่อเย็นขนาดดีแล้วกางโนมาและสั่งชีสันวิชเปียบลูเลี้ยงอายาวสามยาชีแรงอาเจียงตัวร้องแล้วก็ลงอ่างปีบัวมาเลยกูลาบีแล้วมาจีเรมาเต้าขันชีเลียเรด้วยจ้าเอริลันเน่ตัดแทมีบีสวยเนาะลูเดียพ่อไม่ได้ไปเตรมาอัตแบบยาวตัวไหนนี่ลูเดียกูแพ้มีตัวไม่สวยเนาะชาวนาชาวมาสาวทุกการไปรอคอยสวยจริงและดูกูสวยเพียวจริงสักกูเลยโชว์เจนวินเน่ตัดเพียวเลยชุดเลยลูดาวรอซาดาวเซมพิวเร่แล้วก็โน้ฮาสวยเนาะลูเร่ปอมาอันยูตะคูจังยักคูเกตุเตจีเมจีไลแลนตัดเพียวในใจลูเทนเซียร์รอชิบิริจารอเซมาตาวยากันเยี่ยมยาวยาอปาเวียาเซนตาวยูโดเน่นี่เดียวตุยาตาริมาโดมาได้วันจารอเวเน่อาคายเคพิเนจารีอาราธาปูสุเรชินิกาตัดดอกสแกนริมาอัลตมาริมาตัดดวงจีเรลชาชามาชุมลาเตสอมูริมยาปยาลาเรกาตัดดอกสแกนมาอัลตมาชาปาลามุพิจนาริเนจงดุลายารุริตัดชามาอัลตมาเตยาบุมาสูทานิสแกนมาชีเรลูฮังตัดชูรามาอัชโชอัลตทวีจาริด้วยสแกนจุมาอัลตมาชาปามุพิจนาเนจงบิโรอคัตุยารีตัดดอกสแกนตาวเวงแกนริมาเลตัดดอกสแกนยาปยาซีอารมเอชินิยาเดดวยจาบลูโลฮามันมติอันพิจนีดีအထက်လူကြီးတွေကတက်ကွက်တွေမှာတလုံးတွေပြည့်အောင်မရတဲ့အတွက်လက်အငယ်သားတွေကိုအပြစ်တင်ကြတယ်။စူပူချိန်ပေါင်းကြတယ်။တချို့စခန်းတာဝန်ခံတွေကဘလူးကဲတို့ကြောင်းမဖွဲ့ကောင်းတဲ့တတဝါကြီးတွေရန်ကြောင့်စခန်းတွေတောင်မှပြက်စီးလို့အခြေအနေဖြစ်နေရတဲ့အကြောင်းတွေကိုအစီရင်ခံစာရေးပြီးတော့တင်ကြတော့လေအထက်လူကြီးတွေကမယုံကြည်ကြပါဘူး။အဲဒီအတွက်ကြောင့်အလုံးမှာအခက်တွေ့ရုံသာမကဘဲနဲ့အတပီးအန်နီယယ်ရီနဲ့ရင်ဆိုင်နေကြရောမကအလေယုံမတကြောင်းမှာဘလူးကဲတို့ကြောင်းမဖွဲ့ကောင်းလာတဲ့တတဝါကြီးတွေတရင်ကတစားနဲ့တစားပြန့်နှံ့လာလို့ရေမုံမခတတော်စကံအလေယုံမတကြောမှရှိတဲ့တတော်စကံအားလုံးထဲမှာအချမ်းချာအကြဆုံးဖြစ်တဲ့တတော်စကံကြီးတစ်ခုပဲဖြစ်တယ်။ဘကူယုံမလို့ခေါ်တဲ့အလေယုံမဟာဆိုရင်တော့မြန်မာနိုင်ငံရဲ့အလေပဟုအချမ်းချာကြတဲ့နေရာမှာရှိပြီးတစ်ထုတ်လို့ရေးအတွက်ရောဆေးရဲဆေးရအတွက်ပါလွန်စွာအသုံးကြတဲ့နေရာဖြစ်တယ်။အလေယုံမတကြောမှတစ်ထုတ်လို့တဲ့စကံကြီးစကံငယ်ပေါင်းများစွာရှိတယ်။အရေးစကံအလုံးကိုမုံမခတက်တော်စကံမှာဌာနချုပ်တစ်ဖွဲ့စီမံအုပ်ချုပ်ညွှန်ကြားမှုပြုလေတယ်။အရေးစကံတာဝန်ခံမှာဥထံဖုံးရှိန်ဆိုသောချင်းပြအမျိုးသားကြီးတဦးဖြစ်လေတယ်။သူဟာအသက်50ကျော်အရွယ်ရှိပြီးခေဆက်ဆက်တက်တော်လုပ်တွေကိုလုပ်ကိုင်ခဲ့သူမို့တက်တော်လုပ်ငန်းတွေနဲ့ပတ်သက်ပြီးဆိုရင်လွန်စွာနှံ့ဆက်ကြွမ်းကျင်သူဖြစ်တယ်။တက်ကွက်တက်ကွက်ကိုမျက်စိနဲ့ကြည့်ုံလောက်နဲ့ဘဲတဲ့အမျိုးသားတပ်ပဏတန်လောက်ထွက်မြေဆိုတာဟာခံမှန်းပြောဆိုနိုင်လေတယ်။အဲ့ဒီအတွက်ကြောင့်တက်တော်လုပ်သမားတွေဟာဥထံဖုံးရှိန်ကိုရိုသေကြောင်းရုံမှုရှိကြတယ်။ဥထံဖုံးရှိန်တက်ကွက်တွေအတွင်ဆင်းပြီးတော့ဆက်ဆေးမအောင်စိုးရင်ကြောင်းရုံနေ။ဥထံဖုံးရှိန်ကဆက်ဆေးတဲ့တက်ကွက်တွေမှာဆိုရင်တော့တလုံးတက်တံမြည်ပြီးမြင်းမြောက်ထွက်မယ်လို့ခံမှန်းထားပြီးဖြစ်ရာအလုပ်သမားတွေပေါ်ရော့ပြီးအလုပ်သမားအပြက်အစီးတွေများပြီးတော့တက်တံရော့သွားပါကအဆိုးပိုးအချိန်မှခံကြရတယ်။ဥထံဖုံးရှိန်လက်အောက်မှာတော့တောအုပ်တောကောင်တက်ကွက်တာဝန်ခံဓာကောင်စင်ကောင်ကျွဲကောင်အလုပ်သမားတွေများစွာရှိတယ်တတော်တခုမှတက်တွေထောက်လို့တော့မယ်ဆိုရင်တော့ဥစွာတာဝန်ခံရအရင်ဝင်ပြီးတက်ပင်အရေးအတွက်နဲ့တင်အမျိုးအစားတွေကိုကြည့်ရှုရသည်တက်တံအရေးအတွက်ဘလောက်ထွက်မီထွက်သလောက်ကိုခံမှန်းကြရတယ်ပြီးတော့မှတက်ကွက်တွေကိုရပြီးတက်ကွက်တာဝန်ခံကိုတာဝန်ခွဲပေးတယ်တက်ကွက်တာဝန်ခံရအလုပ်သမားတွေကိုခေါ်ပြီးတော့တက်ပင်တွေကိုလှည့်ဖြတ်ခေါ်ယူကြတယ်တက်ကွက်တာဝန်ခံကလှည့်ဖြတ်ရန်မှန်ကတ်ချင်းမှန်ကတ်တယ်ဆိုတာကတော့ပိုင်ရှင်ရှိတယ်လို့တော်သမားချင်းချင်းသိနိုင်ပြီးတချို့တော်ရင်မှာဆဲလန်းတက်လန်းမှတ်မိစေဖို့အတွက်လဲမှန်ကတ်ချန်တလေးကိုအသုံးပြုကြတယ်။အဲဒီလိုမှန်ကတ်ထားတဲ့တစ်ပင်တွေကလွှာဆိုင်သမားတွေကပင်ကြီးရှင်းခြင်း၊ကပြင်းခုတ်ခြင်းတစ်ပင်လေးကြရလန်းကောင်းမကောင်းကိုကြည့်ပြီးငမန်းဆွဲလို့ခေါ်တဲ့နှစ်ဖက်ဆွဲလွှာနဲ့မြေပြင်မှပင်လှည့်ချကြလိမ့်တယ်။အဲဒီလိုလှည့်ချရမှာအခက်အခဲရှိပါကတန်တက်တွေကိုအသုံးပြုပြီးတော့လှည့်ချတယ်။တစ်ပင်မြေပေါ်ကျသွားတဲ့အခါမှာဒါသမားတွေကမလိုအပ်တဲ့တစ်ပင်အသေးကိုင်းတွေကိုခုတ်ထွင်ဖယ်ရှားကြလိမ့်တယ်။ပြီးတော့မှပင်ချေရင်မှခေါင်းတုံးကိုပယ်ပြီးတော့အများဘက်မှလိုအပ်တဲ့အတိုင်းထွာအတိုင်းဖြတ်ချလိုက်တယ်။အဲဒီနောက်တစ်လုံးကိုနဖားဖောက်ပြီးတဲ့အခါဆင်နဲ့ဆွဲတန်တာဆွေးဇွဲနဲ့ဆွဲတန်တာဆွဲပြီးတော့ဆူရက်ကိုရအောင်ပို့ကြရတယ်။အဲဒီနောက်တော့မှဖောင်တွေဖွဲ့ပြီးလူတဲ့နေရာရအောင်တည်ယူကြရတယ်။ဂျောထဲမှာတစ်လုံးရဖို့အတွက်လောက်ကင်ရတဲ့အလုံးမှာလှေထိုးလှတိုက်ဆိုတဲ့ဇာတ်အတိုင်းအစင်သက်မပါပါကအချိန်မရွေးအသက်ပြီးအန်ရဲ့တိုးနိုင်တဲ့အလုံးမျိုးပင်ဖြစ်တယ်။တို့တော့တော်လုံးနဲ့အတန်မွေးဝမ်းကြောင်ပြုတ်လုတဲ့သူတွေရတော့ဒေါ်ထဲမှာနေရတဲ့သူတွေလိုပဲပျော်မွေ့နေကြတယ်။ဒီနေ့မှာတော့မုံမခတက်တော်စခန်းယုံကိုလူ၃ယောက်ကရောက်လာတယ်။အဲဒီ၃ယောက်မှာတော့အင်းကြီးချန်ပစိုးချန်နဲ့
อุกังบอมาเลยทบจิริกุปปังท่าจารีเจ้าดูดีสักแค่ดูจิริตัวกลางจิริเนี่ยดูยาวลาจาบ้าโอ้ลาจาบ้าลาจาบ้าแค่ว่ามาลูดียาวก็คนไล่เจด้วยลูจีต้องยังมาสักแค่เริงอุเวลาจารีเอริเจมาเจด้วยมามุมก้าสักแค่จาวเวงแกอุทันพงศ์ชัยดูจิอุบังกาวเนี่ยดูอุนิมานุต้องยังก้าชินีทีท่านจ้าท่านจ้าสวัสดีบอมาช่วยนี่จะค้าค้าเลยชีดีอามอบีเลยต้องจ้าบ้าโอ้อุบังกาวงาไอ้ลูกพยองเรด้วยลูจีตองกาก็เปลี่ยนด้วยประมาณตีตีเวนไทยนี่ถ้าดิสขันตาเวงเงาอุทานพงศ์เจ้าก้าโตจีอุบังกาตัวรอโตนิมามานิมางาพยองปีรอกาวเงียบยานายดีไอ้ลูกพยองเรกาเอเดรียตัวรู้กูตัวรู้ตีตีไม่เสียปีจารีเจ้าก้าเสียมาตองยาตาจีอุบูรามาเจ้าก้ารอกระติบายาตาจีอุบังหามาเจ้าก้าเจ้าตาลงยาตาจีอุบังข่าวอาบยาโอเคดีสักแค่ไหนกิจสังเกตจะมองอุทัยพงศ์เองอ่ะเสียพี่ทารีเสียแดงกูมีเงียบไปรอตะพานตะพานพายเนี่ยมีแรงดีตัวต้องยังมาเดียวเมียนาเดียวจีนีจารีตัวเย็นยันนารีพอมาสวยเนาะสวยงามจีไทยแลนด์เจนวีเนี่ยจ้าหยงเจนวีอัตนาปอนวีนี่ดีตัวเย็นเปียโนโน่ง่ายเย็นเปียโนโน่เนี่ยสร้างในจ้าเจเล่เพียงสิ่งเปียดาเปียวมาลีเจ้าตัวโอชงนี่เรียนนี่เรมาบ่าวเอพี่พี่ด้านในเนี่ยกิจสังสวยเนาะเจ้าตัวหากุญปีบ้าเมดูว่าเสียอีอะคือเจ้าดูยาริบะมาลูเรโกยันยันสัสสะไล่ตานี่เดบลูนี่เรียงนี่ลูชาตูยาตายอะโดดข้ายังนี่จารีบลูนี่เจ้าเล่จะข้ามามาจ้ามีบาล่ะบลูตัดวามิวเลียตะโกลงอันนี้ยังอเมริเชียบีรอดอตเตเดตูริโอยันยันสัสสะไล่ตาเปียนี่เดบลูยี่รีบาเสียอียันนว่าเจ้าดูเนบะดีมาดีลูตัดวามิวเรียชีเดียลูจะข้ามามาจ้ามีอูยันเล่ไม่ยังเก็บบูอะคือเรามาพยายามบลูเนจอบีรอยังลาเลยไม่พอได้ดอกบ่าวยาโดเรตวาเรตูริสราตีไล่จ่าเนรามาลูตัวอาบาดเรลูริโอไล่ตานี่อะไรอะไรอะไรไม่ตีบ่าวเสียเย่ตัวเดียร์ลูริโอเดียวโกมาชนะมาเปียวเอ็ดทาวิเม่ตะคุโรชิเดดิตตัวอาริยาลูริโอตะเปเม่ลูดาวรามาซาอูบยาทาพีขมยาโรเปียวตะลูบลูรามาพี่นางบ่แต่ชาตัตตัวอาริกางางพี่มาเบลีอากาฮารอตโตจีเดลีบลูปองมาตะนันยูเรลีเมียนเมียนตัวบูเรตูริเปียวราจาโรลูเนตูวิเม่ช่วยน้าสาวเราจีเร่ตะโกนร้องอเมริกาพงในปีรอเมียนาบลูลูเวอโดยอยู่โซบิโอเจ้าเสียก้าวในเรลีจูดูยารีเป็นมาเลยยารีเปลี่ยนลูกมาเจ็บเช่นนี้ลูอะคุลงลาปีรอเปลี่ยนยาบ้าเอ้ยเนี่ยเป็นมาในจารีตุริยาแต่ดอริโออเมริกาปีรออาตาเมื่อวันจำปีนี้ยาสุรออะคุลงพี่ตาอโดมก้าวหน้าบ้าอูเขาเก็บเปลี่ยนบ้าอูแต่ละว่าจูดูซีเสียสุระลูต้องยกการยังหลายเรียจูดูยาอูเจ้าละว่าดาวตัวบุโซบิโอแล้วพี่ลูกจะเนสุระเนี่ยชวนลูกต้องยาวชาไปเลยจ้าแต่ไม่จ้าว่าอูในยาวกับเปลี่ยนปีหลาจ้าเร่ที่ยาวก็รอตัวเรามาตีจังเกอลูกเปียวจ้าเร่ถ้าสู้เอริเซียต้องยาวก็เป็นมาจังเกอเดรเล่ตัวเรามาจังเกอเร่ลูกเปียวจ้าเร่ตีเรื่องเช่นนี้เราไม่ที่หาเดียวตัวเปลี่ยนเอาลาบีเราไม่จ้าอูยาแบบดีมาชวนอาทิตย์ตัวว่าจีรีไล่ลาบีเราเช่าในลูกที่ยาวก็รอมอบีได้ที่อยู่ทั่วปีจ้าเร่ที่ยาวก็รอยามาชีดีเร่แต่ไม่ใช่ก็รอตีบีเราไม่แมนจะโน่ถ้าเพี้ยไอ้ลูกอ่ะตัดว่าจีริโอมีสิ่งเนี่ยด้วยเกี่ยวกับเรื่องตัวเองพี่มาบอกเขาบอกเลยว่าทำไมสิ่งก็ติดมาโน่ตัวไม่เนี่ยเลยดาวพี่ดาวมีอมยาวพี่เนี่ยจู่ๆคุณลาล่ะก็เสียอีรู้คุณยิ่งดาวมูลาจาระว่าเสียอีรู้ที่รู้กูรันเซนพี่รู้มันในนี้โน่มาจากเกมายวารีพี่พี่รู้ยังพี่จามาตีจาวารีไอ้รู้เสียอีรู้เซนลาพี่รู้ตั้งแต่ลูกคุณยิ่งปีมาที่เกี่ยวกับไอ้มาโม่คุณลูลาพี่รู้คุณยิ่งดาวจาระว่าเอริกาอุทานพงศ์เองอ่ะสีแดงอุตพานพอพอปีรอมีกอริกุมอทูกาอาจารย์จะเอาเมียมอจูปีรอเซนารีปีน้ามาอุบังกาวเนี่ยนิมานัวเลยเชนิกุอเกแค่นี้จารีอันนี้ที่ตัวตีเลสเตบุมนี่จาวันเนี่ยเจ้าดูเนี่ยมาพิจารณาเรื่องสุรเจ้าดูดาวเวลเลยมาเกี่ยมเอาที่เจ้าหนูอัทสกันหนูเตรียมปีรอซีเซนเซียชิรันซีเซนปีรันเนี่ยเจ้าดูที่ฮันลุริลุบิไลพามีสิชาและชาตาเปลี่ยนจาวาอันนี้สกาจาเรขาอย่างลูกเจตองยามาอุทานพงเชงูทายมากระโดดยงตเมอตันกระโดงตีเนเจสู้เตียงจางทัดทัดเบียวสูบีรอเปียนตัวจาลีโรรีอันนี้ขาจามานิมานโนตองยามาก้องเซนสายบีรอไตเมจาเรอย่างลูกเจเบียวตัวเรตัดว่าตัวเบียวตัวลูบลูมพี่นายนารอตีจาเรทัพเช่บลูตัดว่ามีพี่นายตีเลสยาเย่งาเตดอตรอมีเอาเนียนายาพูรานสุโรดินียามาสูทานีเนมีเจเนฮูก้องใจวันตัดดีรามาบลูชีเอลุมาจ้าเกมิวงาเขยอยู่แล้วกันรออัฐเชนเวเนเปมาดาวเวนทันสังเนเนไอ้ลูเวบลูปอเรสูบิโอพิเกตีเรลีถ้าโซเซียยาดุยเกียร์ดลาดุยเกียร์เร
แม่บลูสะดอมหอบูกว่าลูเซนสะกะนี่พี่รอบลูโลปองกันเปียงตวาเกดาไอ้ลูอ่ะอัถัดฉันเวนบักกะยัวตยัวเวตัวอ่ะยาซวยหมูตะคู่โกจุลุ่นพี่รอดอนัทเทมาตวาปองนี่เนี่ยมะเต้เดหมูตะเมียวซาลุอเสิทธิ์ตินตวาดาตะโกลงปั่วตัดลาพี่รอญะนาเลยบลูญะนาမျိုးลูจ้องเสียก้าวนี่รอดาตัวอ่ะไส้กะเลยลูเซนไม่ชิรอเวเนจันจันตันตันเนี่ยดอเรโอตวาเนี่ยตูริโอไล่ตัดนี่ยานี่นาวตะดอวันนั้นนี่เนี่ยตุ่ยพี่รอปิดตัดไล่จ่าเลยไอ้หลูမျိုးเนี่ยผิดนี่มะล่ะไม่ติบ่าวลิอะคุตรุโปยตัวรากะตัตตวะริยา2กองแล้วชื่อเลยสรอกผิดไหนมามะล่ะเสียอีนาวตะตะเสร็จเลยชื่อดีดิดอเรมาหลูเนตะดันตูราสรุญะวินนี่แหละชื่อดีดาเวลิลูวินนี่แหละผิดไหนมุล่ะเสียอีลูวินสรอกเลยญาမျိုးเนี่ยริมาปาราบาเวจกสีมาหมัดดั้นฤชื่อบาเรไอ้หลูပြောပြီးတော့อู้ถันพงษ์ရှင်ကနောက်ဖက်ပြီးတော့အတွင်မှာไฟน์ဒဖိုင်ကိုထုတ်ပြီးမှတ်တမ်းတချို့ကိုပြလီတော့တယ်ဥပန်ကောင်းတဲ့အနီမောင်တို့ဟာဥထံဖုံရှင်ပြတဲ့မှတ်တမ်းတွေကိုဖတ်ပြီးတော့အသေးသေးတပြင်းချလိုက်ကြလေတယ်။ဒီမှတ်တမ်းတွေတွေကအတိုင်းဆိုရင်တောလူလိုခေါ်တဲ့လူဝင်တွေဟာတောနဲ့တွေထဲမှာတည်တန်းနေရဆိုပေမဲ့လို့သူတို့နဲ့ရန်ညွှန်းရစာဖြစ်လာပြီဆိုရင်လူရီယိုတဲကြီးမဲကြီးအန်ရီပေးတဲ့တယ်။လူတွေနေတဲ့နေရာတွေအထိဆင်းလိုက်လာတယ်ဆိုတော့အခုလူရီယိုဒုက္ခပေးနေရလေဒီတတဝါကြီးတွေဖြစ်နိုင်တာပေါ့။ဖြစ်နိုင်စရာရှိတယ်။နောက်ထပ်တစ်ချက်ကဒီတတဝါကြီးတွေဟာအကြောင်းမဲ့တော့လူတွေကိုအန်ရီပေးလို့မရှိဘူး။ဒါပေမဲ့တခုတော့ရှိတယ်။သူတို့မိသားစုတွေတေချေပြက်စီအောင်ဒဏ်ရာအနာတရားဖြစ်အောင်လုပ်ခဲ့မယ်ဆိုရင်တော့အဲ့ဒီလူကိုလက်စားမချေရမချေတဲကြီးမဲကြီးလိုက်လို့တော့ရှိတယ်။ဆရာကြီးပြောမှတတိယရယ်ဆရာကြီးစင်မတောင်ရွာတကြီးပြောထားတဲ့ဇာတ်ကားတွေမှာပါတာပဲလေ။လမ်းပြတယောက်ရဲ့နောက်ကိုလိုက်နေတာရွာကျင်းသားထိရောက်လာတယ်ဆိုတော့အဲ့ဒီလူကတခုခုသွားလုပ်ထားဖို့ရလိမ့်မယ်။ဟုတ်လောက်တယ်။အဲ့ဒီတတဝါကြီးပြီးအညိုတိတ်သိကြီးတော့တကယ်လို့သူတို့ကိုရံမှုတဲ့သူဆိုရင်မမီမချင်တဲကြီးမဲကြီးလိုက်လေရှိတယ်။အေးလေးဘာပဲဖြစ်ဖြစ်ဒီကိစ္စတွေကကျုပ်တို့နေထဲမှာဖြစ်နေတာဆိုတော့ကျုပ်တို့တွေမှာလည်းတာဝန်ရှိတယ်။ဒီတော့တခုခုတော့စီစဉ်ပေးရမှာပေါ့။အဲလိုတရင်ရောက်လာပြီးရဲ့နောက်ပိုင်းရဲ့အတန်ကြာသေးတဲ့အဲဒီကိစ္စကိုမဆောင်ရနိုင်မယ့်ရှင်နေရဒီနေ့မှဆယ်မတောင်တက်တော်စခန်းနဲ့ကညင်မြောင်တက်တော်စခန်းမှတာဝန်ခံတွေနဲ့အလို့သမားတချို့တို့မုံမခတက်တော်စခန်းကိုရောက်လာကြတယ်။၎င်းတို့ရောက်လာခြင်းမှာတခြားအကြောင်းတော့မဟုတ်ပေ။တထုံးလုံးရေစခန်းတွေအတွင်မှာအလုတ်သမားတွေနေသားယုံတာမကဘဲနဲ့ရှိတဲ့လူတွေကလည်းတော်မတန်ဝင်ကြရတဲ့အတွက်တထုံးလုံးနှုံးနေကြဆင်းလာပြီးတချို့စခန်းတွေဆိုရင်တော့စခန်းတွေကိုပါပြက်ပြီးတော့ထွက်ပြေးကြတဲ့အကြောင်းတွေကိုလာရောက်ပြောကြားကြကြတာဖြစ်လေတယ်ကျွန်တော်တို့စခန်းတွေမှာလည်းလူလူလိုဘလူးလူလိုတတ်တော်ကြီးတွေဝင်ရောက်ပြီးတော့နှောက်ရှက်နေလို့အလုတ်သမားတွေမရှိသလားဖြစ်နေကြပြီးကြာရင်စခန်းတွေပိတ်ပြီးတော့ပြေးရတော့မယ်ဆရာကြီးရဲ့ဟုတ်တယ်ဆရာကြီးတတ်တော်ကြီးတွေကတော်ရုံတနက်တွေလောက်ဆိုရင်တော့ကြောက်ကိုမကြောက်တော့ဘူးညမောင်တဲ့အချိန်တွေမှာဘယ်နီးယားဘလို့ရောက်လာတတ်ကြမှာမသိဘူးလူတွေတောင်အတင်းဝင်ဆွဲပြီးတော့ရရဆက်ဆက်တက်ပြက်နေတော့တာပဲအဲ့ဒါကြောင့်ဆရာကြီးတို့ဆက်လာပြီးတော့မကယ်ဘူးဆိုရင်တော့ကျွန်တော်တို့စခန်းနေမကြခင်ပြေးရတော့မှာပဲဒီအတွက်ဘာမှစိတ်ပူမနေကြနဲ့မကြခင်ဒီကနေလူတွေလွတ်ပေးလိုက်မယ်ဒီရက်တွေအတွင်းတော့မင်းတို့တွေသတိဝိရလေးနဲ့နေကြပေါ့အဲ့လိုမှကြားလေရတတော်စခန်းမှလာကြတဲ့သူတွေလည်းပြန်သွားကြလေတော့တယ်အဲဒီတွေ့ကြုံဥထံဖုံရှင်ကအဲဒီကိစ္စကိုတွန်းရောက်ဖြေရှင်းရတဲ့အတွက်နေမောင်နဲ့ဥပန်ကောင်းတို့ကိုတာဝန်ပေးလိုက်တယ်။ကျုပ်ကတော့ခမည်းတော်နှစ်ယောက်ကိုပဲလွှတ်ရမှာပဲ။ဒါလောက်အန်ဒီအများရဲ့နေရာကိုဆိုရင်တော့တော်ရုံနဲ့မရနိုင်ဘူး။အတော့ကိုတော်ပရိရဲ့တားကောင်ပရိရဲ့ကျွမ်းကျင်မှရမှာပဲ။ဟုတ်ကဲ့ပါ။စခန်းကလက်နက်တွေနဲ့ရိတ်ခါတွေကိုလိုတလောက်ယူသွားပေါ့။လူတွေလည်းကြောက်တဲ့သူတွေကခေါ်သွားပါ။အဲလိုမှကြားတဲ့အတွက်နေမောင်နဲ့ဥပန်ကောင်းတို့မှခရီးထွက်ရန်အတွက်ခေါ်သွားမဲ့သူတွေရွေးချယ်ခြင်းနဲ့တခြားစီစဉ်နဲ့ပြုလုပ်နေစဉ်ဘကုမျိုးဌာနချုပ်မှဆက်သားလုပ်ပြီးအကြောင်းကြားစာတစ်စောင်ရောင်းလာတယ်။ဥထံဖိန်ရှင်ကခေါ်ပြတဲ့အတွက်နေမောင်တို့နှစ်ယောက်ကကြီးခွင့်ရတယ်။မုံမခတက်တော်စခန်းတာဝန်ခံရန်ကုန်နဲ့ဘကုဌာနချုပ်မှဂျပန်အရာရှိများခေါင်းဆောင်သောအဖွဲ့တစ်ဖွဲ့သည်အလေယုံမှတက်တော်များအတွင်သို့သုတေသနပြုရန်ထွက်သွားကြရင်မှယခုခါအဆက်အသွယ်ပြတ်ပြီးတော့ပျောက်ဆုံးလျက်ရှိနေသည်။ဒါကြောင့်၎င်းတို့၏တရင်အစနာကိုချိန်ရခံ၍အဆက်အသွယ်ရအောင်စူးစမ်းပါ။လိုအပ်သောအကူအညီများပေးပါသတင်းရတာနဲ့ဘကိုးတိုင်းဌာနချုပ်တို့အ мян ဆုံးသတင်းပို့ပါအဲလိုဟူ၍ဖြစ်လေတယ်ဒီဖက်တွေကဘဲဘဲလမ်းကတက်သွားလို့ကျုပ်တို့မသိလိုက်တာပါလေဘာပဲဖြစ်ဖြစ်ပေါ့လေကျုပ်ထင်ပြောရမယ်ဆိုရင်တော်ရဲမှာဒုက္ခတစ်ခုခုနဲ့တွေ့နေရတော့ဒေချာနေပြီအဲ့တော့ဘလို့လုပ်မလဲဆရာကြီးအတော်ပဲလေအခုမောင်ရင်တို့ကရုံးမဘက်ကိုတက်ကြမှာဆိုတော့ဘလူးတွေကိုလည်းနှိမ့်နေရင်းနဲ့ပျောက်ဆုံးသွားတဲ့သူတည်တနာအဖွဲ့ကိုလည်းရှာရင်းနဲ့တာဝန်တစ်ခုတွဲယူလိုက်အောင်ပဲပေါ့အရာကြောင့်နီမောင်နဲ့ဥပန်ကောင်းတို့လည်းခရီးထွက်ရမှာခေါ်သွားဖို့လူဆန်ယောက်ကိုစိတ်ကြွေထုံလိုက်တယ်။သူတို့ရွေးထုတ်တဲ့လူတွေမှာတဦးချင်းမှတမျိုးကောင်းတော်ကြတဲ့သူတွေဖြစ်တယ်။ဥမုံထော်မှာအစိတ်ဟုသမျှကျွမ်းကျင်ပိုင်နိုင်သူဖြစ်တယ်။
งเมียงารอเชเรนเจซาลูคอเรกับปาลันเนจิโออตองปิวามาจวนเจเนซอที่เยลันเนมาว้าพิบิโรคอนตาอารอแลนเชโกอตองปิวเลชิเดเอโจะมียากังโกตะเปนอัตเซนปิวเรเฉยมาตะเปนเนตะเปนกูยามาเลเมียนตั่วลันลาเรด้วยมียากังโลผิดนี่เดซอวิงกปาวดาลีเรอตองปิวปิโรตันลุงกนวยโจกวนอกูอซะอเป็ดตอลีเดတင်မြာကြတော့အခုံပြအတပ်ပုတ်တော်ပြီးတော့ညမောင်ကတော့ဘန်တိုဘန်ရှင်နဲ့ဒုတ်တိုင်းကိုကောင်းလာတယ်။စော်ထုံးဆိုတော့ရိုင်ဖယ်တနက်ပြေးရမှာသူမကျူအောင်လက်ဖြောင်းလာတဲ့သူဖြစ်တယ်။သူတို့တွေမှာတတော်စခန်းတွေမှာလာရောက်နေထိုင်ကြသည်ဆိုတော့လေဗမာတပ်မတော်သားတွေဖြစ်ကြပြီးတာဝန်တွေကိုလျှို့ဝှက်ထမ်းဆောင်နေသူတွေလည်းဖြစ်ကြတယ်။ညမောင်တို့ဟာလူတွေကိုစိတ်ကြရေးထုတ်ပြီးတဲ့အခါလိုအပ်တဲ့တနက်တွေနဲ့ခရရန်တွေအနွေးတဲ့ဆောင်ခြံအောင်ရွက်ဖြင့်တဲ့ဈေးဝပစ္စည်းတွေနဲ့ရိတ်ခါရီကိုလိုလေသိမ့်ရှိအောင်တည်ယူကြတယ်။ပစ္စည်းတွေတည်ယူရန်အတွက်ဆင်စခန်းမှဝင်တင်စင်တွေနဲ့စိတ်တိုင်းစင်တွေကိုအသုံးပြုခွင့်ရလေတယ်။အထူးသဖြင့်ရန်သူတွေနဲ့ရင်ဆိုင်တွေ့ရမှာအရေးကြီးဆုံးမှာလက်နက်ကောင်းမှုလိုပြီးအောင်တနက်နဲ့ဈေးဆန်တွေတော့ပြည့်စုံအောင်ထည့်ယူကြတယ်။အဝေးပြေးတနက်အမေပြေးတနက်ဆင်ပြေးတနက်တွေပြင်ဥပန်ကောင်တဲ့ညီမတို့အတွက်38 special 6လုံးပြုတနက်တလက်စီနဲ့ဈေးဆန်တွေပါထည့်ယူကြလေတယ်။ဒါအပြင်လက်ဆွဲမီအိမ်ဓမီနဲ့အမဲပြည့်မီအုပ်ဆောင်တွေကိုပါအပြည့်အစုံယူဆောင်ကြလေတယ်။အဲ့ဒီပစ္စည်းတွေကိုစင်နဂေါနဲ့တင်ပြီးတည်ယူကြတယ်။ခရီးထွက်ရန်အားလုံးအစင်တဲ့ဖြစ်တဲ့အခါမှာအလုတမတယောက်ညီမအတွက်စားတဆောင်ယူလာပေးတယ်။ဒီကလေးမှဌာနချုပ်ကပို့လိုက်တယ်လို့ပြောတာပဲ။ကျွန်တော်ဖတ်ကြည့်တာကတော့ဘာရေးထားမှန်းအောင်နားမလည်ဘူး။တချင်းစာလို့လို့ဘာလို့လို့နဲ့။အဲ့လိုပြောပြီးတော့အလုတမလေးကစာရွက်ခောက်လေးကိုပေးထားခဲ့ပြီးပြန်ထွက်သွားလေတယ်။နီမောင်ကစာရွက်ခောက်ကိုဖြန့်ချိပြီးတော့လူသူဝေးတဲ့နေရာကိုယူသွားတယ်။ထိုစာမှာအရေးကြီးသောစာအချမ်းချမ်းသာသိနိုင်တဲ့လျှို့ဝှက်စာဝင်ဖြစ်တယ်။စာရွက်ပေါ်မှာရေးသားထားတာကတော့ဥပယံကင်းစေသူဒုဒ္ဒရွေမင်းကျန်ဆက်ပြည့်အရေးတို့မြောင်တရှိုးခေါင်းမဝက်ပါလို့လက်ကလှုပ်စေရှာမရှာဖို့လွမ်းစေသူပျော်စေဖို့စိတ်မှလှုပ်ဖို့စပူရှာရင်တေမမှုပါဖို့ဖော်မစုံနဲ့တေလာဆန်းရင်နှုတ်မှာအတော်လေစိတ်ကမြန်လွမ်းတတနဲ့စံကိုရင်းသာရအောင်ပို့ရော့အဲလိုဆိုတော့စာသားပင်ဖြစ်ပေးတယ်အမတ်တမဲကြည့်မယ်ဆိုရင်တော့တချင်းစာသားလိုလိုကြပြစာသားလိုလိုတွေ့ရတယ်တကယ်တော့အဲ့ဒီစာမှာဌာနချုပ်မှနေမောက်ထံသို့ပို့လိုက်တဲ့လျှို့ဝှက်ဆက်သွယ်တရင်ပေးပို့တဲ့စာဖြစ်တယ်အဲဒါကြောင့်စာပိုင်းနောက်မှာတွေ့ထားတဲ့အပုစာသားတွေကိုချက်ထုံးလိုက်ပြီးစာရွက်ပေါ်မှာပြန်ပြီးတော့ရေးချလိုက်တယ်အဲဒီတော့ထွက်လာတဲ့စကားလုံးတွေကဥပယံကင်းစေသူဒုဒ္ဒရွေမင်းကျန်စေပြည်ရေးမြောင်တရှိုးခေါမဝက်လက်မလုတ်ရှာမရှောင်းလွမ်းစေသူပျော်စေဖို့စိတ်မလုတ်စပူရှာဘဲမမှုဖော်မစုံတီလာစံနှုတ်မအစိတ်ကမြန်လွမ်းတတစံကိုရင်ရအောင်ဖို့အဲ့လိုဆိုပြီးတော့တွေ့ရတယ်အဲ့ဒီစာပိုင်းတွေရဲ့နောက်ဆုံးစာလုံးတွေကြီးအစင်အတိုင်းခြာရေးလိုက်တဲ့အခါမှကျတော့၁ရန်သူတွေစည်ရေးလျှို့ဝှက်လှုပ်ရှောင်း၂သူတို့လှုပ်ရှားမှုစုံစမ်း၃အမြန်တရင်ဖို့အဲလိုအဖြေထွက်လာတဲ့အဓိပ္ပာယ်ကတော့ဂျပန်တပ်တွေစစ်ရေးအတွက်လျှို့ဝှက်လှုပ်ရှားပြင်ဆင်နေကြပြီဖြစ်တဲ့အတွက်၎င်းတို့လှုပ်ရှားမှုကိုစုံစမ်းပြီးဌာနချုပ်ကအမြန်တရင်ပေးဖို့ရန်ဆက်သွယ်ညွှန်ကြားတဲ့လျှို့ဝှက်စာပင်ဖြစ်ပေးတယ်။နီမောင်ကအဲရီစာကိုမှတ်မိအောင်ဖတ်ပြီးတော့မီးရှို့ပြလိုက်တယ်။အဲရီချိန်မှာနီမောင်အနီကိုဥပန်ကောင်ကရောက်လာတယ်။ဥပန်ကောင်မှ၎င်းတို့အဖွဲ့မှသွေးတောက်ရေပေါ်တူဖြစ်လေတယ်။ဗားရဲလေကောင်လေးအဲ့ဒါနဲ့ညီမောင်ကစာထဲမှာပါတဲ့ညွှန်ကြားမှုတွေကိုပြန်ပြီးတော့ပြောပြလိုက်လေတယ်။ဒါလို့ဆိုတော့လေဒုရရီတစ်ချက်ခုနှစ်ချက်ပြက်ဆိုတို့ပေါ့ကွာ။ဒါထက်ငါ့ထင်ပြောရမယ်ဆိုရင်တော့ဒီဂျပန်အဖွဲ့တွေရုံးမတော်ရင်မှသူတည်နာလောက်ကြရဲဆိုတာဟုတ်ချင်မှဟုတ်မှာကွာ။တို့မှလျှို့ဝှက်အကြံစီတွေရှိပုံရကြလိမ့်မယ်။အဲ့ဒါလေဖြစ်နိုင်ပါတယ်။တို့ဘယ်နေရာလောက်မှသတင်းဆက်သွယ်ပြတ်သွားတာလဲလေ။သတင်းစာနာတွေကောင်းကြည့်တော့ကဝေးမြောင်ရွာနဲ့နေတဲ့ဒေါက်တဝိုက်မှလို့သိရတယ်။ကဝေးမြောင်ဆိုတော့တို့မြေပုံထဲမှာကញင်မြောင်လို့နာမည်ရေးထားနေရမှာမဟုတ်လား။ဟုတ်တယ်။တနစ်ကလောက်ကဖြစ်လိမ့်မယ်လို့ထင်နေ။အမဲပြက်ထွက်သွားတဲ့ဂျပန်တယောက်နဲ့တက်တော်ဝန်ထမ်းကအဲ့ဒီရွာနဲ့မနီမွေးမှာခြေပြက်လက်ပြက်နဲ့ရုပ်ပြက်စင်းမြတ်တွေ့ရတယ်လို့သိရတယ်။တရင်ကြားရတာတော့စခန်းတဝန်ကဂျပန်အရာရှိကအဲ့ဒီရွာလူတယောက်ကိုတနက်နဲ့ပြတ်တက်ခဲ့တယ်လို့လည်းတရင်ကြားရတယ်။မဟုတ်ခါမှလည်းရောအဲ့ဒီလူသုံးယောက်ဒေသနဲ့ကိစ္စမှာကဝေးမြောင်ရွာသားတွေရဲ့တနည်းတစ်ပုံပတ်သက်မှုရှိနိုင်တယ်။တယ်လေကြောက်စရာကောင်းပါလားဒါထက်အဲ့ဒီရွာရွာတွေကရွာထဲကိုလူစဲနေပေးဝင်မှုလို့ပြောတယ်အဲ့ဒါဘာသဘောလဲကွာသူတို့မှလျှို့ဝှက်တဲ့အကြောင်းတွေရှေ့ကျန်ရှိမှာပေါ့အခုရုံးမတော်ထဲမှာလူတွေကိုရရက်ဆက်ဆက်လိုက်တတ်နေတဲ့ဘလူးဆိုတဲ့တတ္တဝါကြီးတွေနဲ့ဆက်ဆက်မှုရှိနေသလားယင်
อืมอะไรเลยแต่ไม่เปลี่ยนหายดีบุอุบังกางเย่งารออะคุณจะเข้าคีทัวร์มาสเตทเฮมาตัดจ้านี่จะรู้เบกว่าบ้าจังเลยกูจะข้ามาไม่มีบุมาด้วยบุเรตัดวารีเนี่ยด้วยบีรอที่อาแค่มาสรอเซงเวนสาสยารีเบบอกว่าเซงเวนสาบุกางดูเอ็นยามยาเรสราเลยไม่มีแนวเลยอิงเล่ตอนแรกอีกาลาเดชังลงตูเตโกเตไต่ขึ้นหลังเกเรลูรีเบกว่าเจ้าเร่ตอนนี้อ่ะยายในลาเรตัดวารีเนี่ยไต่ขึ้นยาเราดูดูพบยังเสียกาวนาพิเศษเช่นนี้มาบ่อืมดอจามาเปลี่ยนเสียไม่ผิดเพเนจอยาลูรังมามะกออาเมเนเปลี่ยนเนี่ยมาเฮาเป้ผิดเนียวเมเปียวฮ่าๆเมียรอเปียวยอมเมกว่าอุบันกางเนนีมานโน2หยกตาเยเยมอมอเปียวซอยินเนคยีถั่วยันอสีเซนฤกูอเตเซ่ถ่ำมันปิลุจะลีรอเรนีมานโนพั่วยะ10หยกเซนะกางเนทิงจ้องยันไล่ลาตัว5หยกเอ้ยรอคยีถั่วนาเรพั่วมา15หยกผิดเดตรุพั่วยะซอยินเนาะปฐมอูซองคยีผิดกวีเมียงยวาโกย่าออตวาจาเลยเมลุไดเมซงเผ็ดจาปิรอเอริยวาโกอณีซงย่องไนเนลันฤโกยวยเฉ่อตองผู่ปิรอตวาจาเรคัมมันจียะมูมะขะสะคันมะกวีเมียงยวาโตย่องหน่อยโบจวนมัยตยาขั่นเวกว่าเรตวาจาลันคีมาเลญ่าเอ็ง5แยกคีหลอดตวาจาเลยเมลุคัมมันเนยไฉขะเนปิสิฤโกเซนกาบัวมาญาตะตินปิรอลูริยารอเฉเจนชอกจาเรลูจีตะตะตวาเมซอยนอไอหลอกแยกจามาบ่ฮอบีဒါပေမဲ့အခုခါမှာစင်တွေပါနေတဲ့အတွက်ကြောင့်နေပြင်းပြင်းပူတဲ့နေ့ချိန်တွေနဲ့အမောင်ဖုံးတဲ့ညချိန်တွေကိုရှောင်ပြီးတော့သွားကြမှာဖြစ်တဲ့အတွက်အဲလောက်ရကြခြင်းဖြစ်ပြီးနေ့ချိန်မှာစင်တွေကနေတံကိုမခံနိုင်သလိုညချိန်ရောက်တော့လေအမောင်ထဲမှာအန္တရာယ်များလာတဲ့အတွက်ကြောင့်ခရီးမဆက်ဝင်ကြပြီးဒို့ကြောင့်နေအေးတဲ့မနက်စောစောပိုင်းနဲ့ညနေအချိန်ပိုင်းတွေမှာနာကြတယ်ခရီးရဲ့ဦးတည်ချက်မှာကဝေးမြောင်ရွာလို့သာတတ်မှတ်ကြတော့လေတကယ်တော့မုံမခစခန်းမှာစထွက်လာကြတဲ့ကတတိဝရိယဌာနေကြရတယ်။ဘာလို့လဲဆိုရင်ဘလူးကဲသို့စိုးသွမ်းနေတဲ့တတဝရီရဲ့တရေမှာယောမတကြောနေရအနှံပြမှာကြားနေရတဲ့အတွက်ကြောင့်သာဖြစ်တော်တယ်။ပထမနေ့ခရီးဆက်ပြီးတော့နားကြတဲ့ညဘက်မှာထူထူခြားခြားအန္တရာယ်တွေမတွေ့ကြရတော့လေဒုတိယညမှာတော့အနေငယ်ထိတ်လန့်ဖွယ်ရမျိုးတွေနဲ့ကြုံရတယ်။ညဘက်ကင်းဆောင်နေသူတွေရဲ့ပြောပြချက်အရညနေပိုင်းအမှောင်ဖုံးတဲ့အချိန်မှာတောင်းတဲ့အချိန်မှာမဲမဲတတဝါကြီးရဲ့အရေးတရံကိုတွေ့ရကြောင်းစင်တွေမှာဆိုရင်တော့အဲဒီတတဝါကြီးရဲ့အနန်းနဲ့အရေးအယံကိုသိတဲ့အခါတရှူရှူတရှဲရှဲနဲ့ထိမရအောင်ဖြစ်တဲ့အတွက်အတော့ကိုထိနေရကြောင်းအတော့ညနေပိုင်းရောက်တဲ့အခါကျမှစခန်းအနီးမှာပြန်ပြန်ပြောက်သွားတတ်ကြောင်းပြောပြကြတယ်။ဒါဆိုမင်းတို့တွေ့လိုက်တာဘလို့ပုံစံမျိုးလဲ။အရန်အမောင်းနဲ့အလုံးထည့်ပူကြီးမားတာမျက်နာလွဲပြီးတော့ရုပ်တရံကတော့လူနဲ့အတော့ကိုစင်နေ။ဘာကြောင့်တနန်းနဲ့လှမ်းမပြတ်တာလဲ။ပြက်ခွေမသားလုံးပြက်ခဲ့တာအဲဒီတတဝါရီကလူလိုပဲအတော့ဘာနဲ့လှဉ်ညံမုံရတယ်တပင့်ကြီးတွေရဲ့နောက်ွယ်မှာရေခနဲရေခနဲလောက်ပဲတွေ့လိုက်ရတာအဲဒီကောင်ကြီးတွေကြီးရတာလူတွေလိုပဲအတော့လှဉ်ညံပါနဲ့တည်းဗျဟုတ်တယ်ဆရာရဲ့အဲဒီကောင်ကြီးတွေကြီးရတာကျွန်တော်တို့တွေကိုရံပြုတ်ချင်နေတဲ့ပုံရတယ်ကျွန်တော်တို့မှလူရရလဲများတနတ်တွေပါလာလို့ဒါရေရဲမဝင်ဝင်တာဖြစ်ရမယ်အေးဘာပဲဖြစ်ဖြစ်နောက်ရက်တွေမှာလေပေါ်ပေါ်ရရတော့မနေစားနဲ့နေပဲဖြစ်ဖြစ်ညပဲဖြစ်ဖြစ်သတိဝရိယရှိပါစေအရေးကြီးလာမယ်ဆိုရင်ကိုကဥအောင်သာစော်ကြပြီးတော့အဲလိုမှကြာပြီးတော့မနက်စောစောမှပင်ရှေ့ကိုခရီးဆက်ကြလေတယ်သူတို့ဟာလမ်းမှာတွေ့ရတဲ့ကတက်ပိုင်ရွာတော်၎င်းကြောက်တလုံးရွာတော်၎င်းဝင်ရောက်ကြတဲ့ကအဲဒီရွာမှာတကြီးနဲ့ရွာသူရွာသားတွေကလိုအပ်တဲ့အကူအညီတွေကိုပေးတယ်စာနယ်ရေးခါတွေကိုပေးကြတယ်၎င်းတို့မှာနေမောင်တို့တွေအခုကဲသို့ရောက်လာခြင်းကိုပင်ဝမ်းသာအားတက်နေတယ်ကတဲ့ပံရွာမှာတညာအိပ်ပြီးပျောက်ဆုံးနေတဲ့ဂျပန်သုတေသနအဖွဲ့အကြောင်းကိုစုံစမ်းကြည့်တဲ့အခါသူတို့ကလည်းဂါဂနနာမသိကြပြန်ဘူးအဲဒီရွာမှာအမဲလိုက်တဲ့ရွာသားတယောက်ကတော့လွန်ခဲ့တဲ့တလောင်းလောက်ကကျောက်တောင်ပေါ်မှာရှိနေတော့ဂျပန်လူမျိုးတွေပါတဲ့အဖွဲ့တစ်ဖွဲ့အနောက်ဘက်ကိုဖြတ်သွားတာတော့မြင်လိုက်ပြီဆရာကြီးတို့ရှာနေတဲ့အဖွဲ့လားဘာလားတော့မသိဘူးအဲလိုပြောပြတယ်ကတဲ့ပံရွာမှာတညာအိပ်ပြီးတော့ခရီးဆက်ကြရာနောက်တနေ့မှဆင်မတောင်ရွာကိုရောက်ကြတယ်စင်မတောင်ရွာတကြီးဥပိုးရံမှာသူတို့နဲ့အတန်အသင့်ရင်းနှီးနေတဲ့သူဖြစ်တဲ့အတွက်လူရောစင်တွေကပါရွာရဲကိုဝင်တဲကြလေတယ်။ဆရာကြီးတို့ရောက်လာတာဝမ်းသာတယ်ဗျာ။အခုတလောကျုပ်တို့ရွာမှာအန်ဒီရဲ့အရေးငွေတွေပြန်ရနေရပြန်ပြီ။ဘလို့တွေ့ရလဲ။ညာဘက်မောင်လာပြီဆိုရင်ရွာချန်စီယိုနာကိုမဲမဲတရံကြီးကကက်လာတာတွေ့ရပြန်ပြီ။အရင်ကအဲ့လိုမတွေ့ရဘူးလား။ဟိုတုန်းကညစ်ဆောင်တို့စိုးဝင်းတို့တောရဲကပြန်ပြေးလာပြီးတဲ့နောက်ပိုင်းအဲ့လိုတော့တွေ့ရဘူးတဲ့။နောက်တော့မြင်းဆောင်ကမော်ဘီဘက်ကိုသွားနေတော့အဲ့လိုမတွေ့ရပြန်ဘူးအခုမြင်းဆောင်ကသူ့မနေမကောင်းလို့ဆိုပြီးတော့ရွာကိုခဏပြန်လာတာမကြသေးဘူးသူပြန်ရောက်လာပြီးတော့မကြပါဘူးလေအဲ့ဒီမဲမဲကြီးတွေက
ฉันซีอูน่าลาลาเช้าเนี่ยดูยามยานีไอ้ลูกยาร์ไอ้มาชิลันตจีชิเร่ขณะเราตัวขอบีบาลาเจ้าตัวตู่มีเสียงในชิลูบาใช่ใช่ไอ้ลูกเบี้ยวบีร์ตจีอุโบรังอาจ้าตาเดียวกูเอาข้อใครลายาขณะจ่ารอเนี่ยสาวงาไล่ลารีเนี่ยสาวงาแต่ตอนวันนั้นกูมีในขาแล้วก็ตอนนั้นกูเต็มเวทีเนี่ยเนี่ยสิมีน่าเปลี่ยนดีอะไรเนี่ยนิมางามีแรงจีขมยาวขอรับเบี้ยวเสียงในมีเสียงในชิลูบาไม่บาเสียขมยาวตัวยาวเสียงเสียงในเนี่ยแล้วย้ายตัวบีร์เพื่อแค่ได้จ่ายเงินในเราตีฉันลูลุงแกได้ตรงลีลาตัววะจะนอนรู้อยู่เอาเส้นเย่เสืออุชาเมสุเรลูต้องยากายเอาหน้าจาเร่ตัวแหลมพิ้งงานเน่จะนอนเย่สูวิ่งเย่ไปจีเย่ต้องยังไรตัวนะแล้วตัวมาเร่ไปจีอาตีตัวเร่บาจังตีอะไรแต่ตัวอาตะเขาเย่และชาจังตีเย่ลูเทนาเว่ไปรู้นี่อยู่และชาจังเล็บเช่นไหนเน่อืมสับเยาะเบาดอเร่อยาวตัวมาเสียเสียต้องยากาเส้นเย่เสืออุชาเมกาเวเน่เชนนาตายตะคือลาชาจาราสุระพุ่มเยาะจาเร่จะเอาเลยเอริยามาตียารุเรย์เยรนาไตเยรนาไตกับเฮนิยามาชิเกราเรลีญาเซนดาวอยู่ดาวนั้นบอกว่าเจ้าเล่าว่าดาวเย่กูจะลงในมาชิเกลูกเปลี่ยวเรย์อืมอืมเฮ้ยปีสบายเจ้าเล่าว่าดาวมองเลยยาวโย่บลูนี่อีกดาวเนี่ยเป็นดูรานี่จะเอาเลยตอนนั้นเนี่ยพิจารณาเลยถ้าสมัยตัวเดล่ามันในรูรถนาเวลีเลี้ยจ้าตัวเราด้วยเลยเจไอรถจะขายตีตัวเดล่าตีเดล่าฉันเดล่าเราไม่ตีอยู่เอริกาเลจ้าตัวโยนอกจากกุริยานกาวทลาปิโอไลตานี่จะนอนเลตีพิเศษอยู่ทับยี่กี่อาราบีทับเพี้ยบลูนี่สุดเลยแต่ตัวจีอยู่ขมย่าหนีนี่แกทับยี่ดูเลยอาราบงโอเคดูยามารีถ้าสู้บลูปงมันจะเริ่มยูเลสระเปียวเบาลูเน่นาซาเล่าจีบีโรจะโกลงอมวยนี่ดีพ่อทารีบัสเทมาสวยทันีบีโรบลูโลอโต้เจ้าเสียกาวนารีทัดเถอะขมย่าเราเนี่ยกายาวเปลี่ยนพี่ลาจารอเสียเสียต้องยาวเก่าเป็นมาจะนี่แก่อะไรตัวเราจะนอนเปล่าเราไม่ยอมจะเอาอะไรจะเจ้าเล่าว่าตามมาจะนี่แก่จ้าเลยนับถ้าตัวเย่เตรียมว่าป้าจ้าดีเลยตัวเราตีล้านเชลามเปล่าจะโดนเบาเลยนับถ้าป้าเตรียมมาจ้าเราขมยาตานันเนี่ยเปียกเฮเร่ตัดวันจีริยาขมยารู้ทันลูกบลูมาเหอะผู้ดอเรม่าบลูลูเบเจ้าเสียกาวเนี่ยดอลูลูคอร์เร่ย้ำวันนี้จีริเบ้หืมดอลูเฮาล่ะเฮาเด้ดอลูลูเลคอร์เร่ลูเวนี่ลูเลคอเรอากางจีดละลูลูเวติญญาชีเดคงอาบลาจีดละแต่เป็นบ่มายอมีบ่มาอบาอะลุนอะเลมเนเนตัตติเลชีเดยัสัตเตเนียมาซอยเลก้านกออองโกยัสัตตะดาลูเวนี่รีฮาตรุตันยอเซนชีเยตวยินต้ายเนียโอทีก้านอองลุบปีซอยโนเอริยันตูมะมีมะเชนกะเลซามะเชียมะเชนยีกงยีกานไลเลชีเดตรุโอตวยทัตตันยอดันยาอนาตยาเพียงอองลุบเมซอยโนเอริยันตูมะตวยตวยอองชาปิโรกระซ้าเชื่อใจเลยบ้ามาไม่เจ้าป่านี่กูมีสาจนเอารู้คุณหลานจาระเอริตัดวารีอยู่ในนิมูหลานจาระคำยาเล่เส้นเหวี่ยงสามเอ๋ยสวยหนอไล่ฉันไล่เขยบอหึเสียรู้ว่าจะน้องว่าขอตัวจามิเฮาล่ะคำยาไล่ฉันไล่เขยบอดีว่ามาจะเที่ยวเดินเล่นเล่นในนิยาร์แทสายหนอจนเอาในไล่เขยเสียบีเล็บยาวพิชเชลีพิมาบอมาบุล่ะอะไรเลยไม่สู้บ่าวจวามานิยาร์แทสายหนอเสียรู้เพื่อนในไล่เขยรับปูพิโรกังลิมีลูเรียเลยอ้ายไอ้รอจนอพม่าเจ้าเสียมชิโร่จนอไล่เข้ามาเมไอ้รีว่ามาเปลี่ยนในเดจะเป็นตุเดตนาแต่เรงอุสงสารจีเรกาก็เอี่ยมยาวปากกูแต่ตัวเรศุเรแต่เราตาตียาเบจนารอพม่าทุรุจ้าจามตียาเบยาปากกูยาวจ้ออุบังกางาเมียนี้สาวสุเรลูดูเนคนละแกไลลูเสียงปีบามลาตัวน้ากูลูเอ็นีเดียแต่จีเมจีไลเนียมาพูลาเซมาปูวานเอปายอะไรจะตัวมียาอย่างคว้าราบอบ้าจังเลยกว่าอะกูจะนอนรู้ได้เรื่องอะไรจ้าระลูเวนีเรียตกเต็มมูลาจ้าระมาเอาบุลาเอ้ยเข้าใจลิถ้าสู้ลูเวนีเรียเนี่ยสาวน้ากูเตะจีเมจีไล่หนีใจลิไอ้รอตู้ตีเจ็บเพียงเนี่ยแผ่นเปียบไปไล่ไม่สวยเนาะจะนอนรู้ว่าลูเวนีเรียตะกูตะกันไล่ชาหนีเสียมาลูเวนีตู้ว่าจะนอนรู้เชี่ยนี่อย่างยาวหลาจ้ามาลิไอ้รอมาอับปายสาวมีรถพิจาราบ่เนี่ยสาวจะนอนรู้ตัวตีเจ็บเพียบบ่ยาเข้าใจเข้าไปทายแม่ตู้ได้ดอกอันนี้อ่ะดอกจีเนาะถ้าเราจะนอนรู้ว่าวันวันพี่เราก้าวไปพี่ยามาบ่ถ้าทำไม่ยอมเองดีแบบกูแต่ตอนนี้จะเป็นยังตู้ได้แต่นาลงงานกูอาจารย์พี่พี่เราแต่ช้าไปเลยยี่เวจัดดินในลายสระไม่ยังมีแต่ละแต่ช้าบ้ามาชิมเลยบ้างยี่ชูมาเร็วลาระอาจารย์มาชิมเวนรอลามาไม่พอจะนอนเถียงพี่ว่าไม่สวยเนาะปัตมาเด็กชะกาเสียใจใส่สักแค่ตะคุกุลโอปุเชนีลาจีหันเลยพี่นายนาเว
ถ้าเล็บเช่นไหนน่าเบื่อกว่าแล้วถ้าจะใช้กันยังสามเปลี่ยวตัวในสกายมาเต๋อหลงจากคุกบาลาเรียบ้าเราตีท่าไรมีล่ะอามูแม่แม่ไม่บาเวบามยามาลีกเวเจ้าเล่าว่าดาวตะวันมาเองก็เลยถอยทวีเซนงาว่าทางเกเรเชนนารีชีเรสุราลีตัวรู้แล้วแบบงาเรลู่ตงยาวกันเซนี่ชาเมลูอาจารย์พี่อาพี่รอดาวมวยเอาตัวมาเอ้ยจังหูเพื่อนเบียวเกล้าสุราลีป้าดีเลยมาห้องมาเลยอ๋อตัวรู้อะไรแบบกูตั้งละเอริจังเลยปาลิ่งเมลูจโนเทนีเมนเปียวมาเวสนามีดีกว่าเอริจังเลยเพื่อนนายเจ้าชีเดชเพกว่าแท้ๆงานไม่ได้ลงมีพี่อาเซียวตัวรู้อาเปลือจังคุณลูกอาศัยตัวพี่อาพี่รอโอสุไลเปียวนี่อะไรดาวเราจโนเลยมาขึ้นมาไหนดีอันนี้สะสมเพื่อนนายน่ารู้อันนี้จะคุกุเนี่ยจังว่าจังพี่ผมยาเลยไอ้ลูกนี่มางาเปียวเลยดิไอ้นี่ยามาจวารีมาไอจารีด้วยเกช่าท่าเจไม่ชิโรเบเน่มอมอปะมันเน่ลุลุลเล่ไอจายาเนี่ยเนี่ยไปยาวเด็กค่ะมันนี่มวยมาหลังท่าเร็สนักเอาชูชูเชเชอแต่พี่อาการีท่าจีเด็กค่ะตัวรู้ตีนี่เนี่ยเนี่ยมันนี่มวยฉันจิ้วเปลี่ยนไปมาแม่แม่ตระหนักจีนักเอางูมาเต็มกวนแล้วมีอะไรด้วยมีบ่าวหน่วยมาวัดเซไปด้วยเทเด็กค่ะพังท้ายสุริปากวยแต่จีดีทั่วลาออกมาแต่ระหว่างจีนักเอามาทั่วปีตัวลีดอรีไอที่แต่หน่วยจามีอ่ะพวยอาลุงอ่ะแล้วนุ่งละจายังมาเก้าไปเนี่ยชาวตาจะชูรังนุ่งละรีเชนีก็ยังมีเด็กค่ะอาลองเปลี่ยนไอจารวันนี้และพี่จังข่าวจู่ตอนนี้มันน่ามูลินทีสกาพี่อภิรสังใจลีโรรีนอกจากนี้มันน่ะสอสอมาเซม่าทางยาดจีอุบลังกุนโนเซพี่รออนาคตตัวอุดีบีคีสักเกจารีเซม่าทางมาทรีกาตัวรูปเพื่อมาลูดิอาดูลารีมีสาวเมียพี่ดีมีสาวงาและเขาเนี่ยและสวยรอตนาเกียวอยู่พี่รอไล่ลาเจมพี่ลีดีและเดชาลงมาโรมีตัวแอนี่มาจีจีมามามาดุยจายาบีเอริเบตโดกูยาวเดคาจามาจะเป็นตุเดธนาอภัยอตองผิวตาเรชียาและยาเปียสีจวนจันยูด้วยลาเรโนซีบูโกงาเตตาบูโกซิกราบูโกอาซาชิอาริโกฮูเนียตะคุดีเนียตะคุด้วยเดคามาจะเป็นตุเดธนาอภัยลงเกเรลาไปลาวกาอคุตโรตัวนี้แลนได้อนาภะโกขยีสะตวาจาจังตีเดคามยาสวาอาชิลาโรเรเอริขยีแลนตะชาวลงมาโรลูเวนีริเยเอเยยางโกลงวะมะด้วยยาเวเนกวีเมียงยวนเนี่ยนีลาเรคาจามาเต็ดฉ่องตะคูเรมาสะโจပြီးတော့တည်နေတဲ့အလောင်းတလောင်းကိုစပြီးတော့တွေ့ရတယ်။အလောင်းမှာတက်ချုံနေနောက်မှာရှိနေတဲ့အတွက်တရောင်ထဲအပေါ်ပါသွားနေစဉ်မမျော်လင့်မဲနဲ့အန်နေနဲ့တိုးပြီးတော့တေဆုံသွားခြင်းဖြစ်ရရှိလေတယ်။တေဆုံနေတဲ့အလောင်းမှာပုတ်ပွားပြီးတော့မြင်မကောင်းအောင်ရှိနေတော့လေအဝယ်အစားတွေကိုမြင်ုံနဲ့ဂျပန်လူမျိုးတယောက်ဖြစ်လိမ့်မယ်လို့သိနိုင်တယ်။အုတ်ထုံမှာမနေမွေးမှာပဲလွင့်ကြနေတယ်။သေးသူရဲ့လက်ထဲမှာဂျပန်ကင်နိုဓာတ်ရှိတလက်ကိုကင်ထားတာကိုတွေ့ရတဲ့နီမောင်ကအဲ့ဒီဓာတ်ကိုယူပြီးအသေးချာကြည့်လိုက်တဲ့အခါဓာတ်မှာသွေးချောင်းနေတဲ့သွေးစသွေးနာတွေကိုတွေ့ရပြီးအနီရောင်အမွှေးရှည်တွေကပ်နေတာကိုလည်းတွေ့ရတယ်။အချိန်နေကြည့်ရတာတော့ဒီလူဟာမမျော်လင့်မဲနဲ့အန်နေနဲ့တွေ့လိုက်ရပြီးတော့အသေးချာပြန်လဲတိုက်ခတ်ခဲ့တဲ့ပုံတော့ပေါ်တယ်။အားချင်းမများလို့တာအသက်ခံလိုက်ရတဲ့ပုံပဲ။ဘာကြောင့်လဲနီမောင်ရဲ့သူ့ရဲ့ဓာတ်မှာသွေးစသွေးနာတွေရောလူဝင်ရဲ့သွေးဖြစ်ဖို့များတယ်ဒီလူဟာလူဝင်တယောက်ရဲ့လက်ချက်နဲ့အခုလိုတရားရှာတာပဲသူတို့တွေဟာလမ်းတစ်လျှောက်လုံးတဲလွန်စားရရတဲ့အတွက်အနေငယ်အားရှိလာပြီးအဲ့ဒီတဲလွန်စားရကိုစိတ်စိတ်ဆက်ဆက်ရှာဖွေရင်းနဲ့တောင်းနေတဲ့အတွက်ခရီးမတွင်လာပြီနေ့လယ်ဘက်မှာအဖို့ရှိန်ကမြန်မာလာတဲ့အတွက်ကြောင့်စင်တွေကိုအနာပေးရင်းနဲ့အဖွဲသားတွေကလည်းအရေးကောင်းတဲ့တပင်ကြီးတွေအောင်မနိုင်နဲ့နနက်စာစားရန်အတွက်စီစဉ်နေအဲလိုနာနေကြစဉ်မိမောင်နဲ့ဥပန်ကောင်းတို့ကခရီးဆက်အနေထားတွေကိုဆွေးနွေးကြစဉ်မြစ်ဆောင်ကရောက်လာတယ်။ဆရာတို့အခုဥတီသွားနေတာကကဝေမြောင်ရွာဘက်ကိုဥတီသွားနေတာမဟုတ်လား။ဟုတ်တယ်လေ။ကိုမြစ်ဆောင်အဲ့ဒီမှာသိလို့လား။သိတာပေါ့ဗျာ။ကျွန်တော်ကလမ်းပြတယောက်ဖြစ်ဒီရွာကြောင်းလည်းကောင်းကောင်းသိတာပေါ့။ဒါဆိုပြောပြပါအောင်ဗျာ။အဲ့ဒီရွာရဲ့မူလနာမည်ကကညင်မြောင်လို့ခေါ်ရဲအခုကျမှကဝေမြောင်လို့ပြောင်းပြီးတော့ခေါ်ကြတာ။ဘာကြောင့်လဲဗျာ။တရွာလုံးပြူစားတတ်တဲ့ကဝေတက်ကိုတက်ကြလို့ကဝေမြောင်လို့နာမည်ပြောင်းသွားတာသူတို့ရွာလူဆိုရင်ကြောက်ကြလုံးလို့ဘယ်သူမှအဆက်အသွယ်မလုံးဝန်းကြဘူးကဝေမြောင်လို့အတန်ကြားလိုက်တာနဲ့ဝေးဝေးကိုထွက်ပြေးကြတာပါပဲသူတို့ကဘလို့နီးပြီနဲ့ပြူစားရလေခမားသိတယ်ဆိုရင်လည်းပြောပါအောင်ပြူစားရတဲ့နီးတွေကတော့အများကြီးရှိတာပါပဲပေါ့လူတည်းရဲ့ဝိညာဉ်ကိုခေါ်တာပြီးတော့ထုတ်တာတွေလက်ပြာနှုတ်လက်ပြာခေါ်တဲ့အတက်တွေလူတိုင်းလူလူတက်ကြတာနောက်ပြီးအစိမ့်နဲ့ပတ်သက်ပြီးတော့ဖော်ဆက်ပုံအသုံးပြတဲ့နေရာမှာလေအတော့ဟုတ်ကောင်းနေသူတို့ရဲ့အစိမ့်ဖော်ဆက်တဲ့ပညာကိုဒီရုံးမတကြောမှရောမြမပြေတပြီလုံးမှာပါဘယ်သူမှမမိနိုင်အောင်ကိုကောင်းတာဘလို့ကောင်းတာလဲဗျသူတို့တုံးတဲ့အစိမ့်တွေကအစားအစာတွေမှာရေထဲမှာထည့်ပေးလိုက်လို့စားမိပြီဆိုရင်ချက်ချင်းတုံးနေတည်သွားတာရှိတယ်လို့တ
แต่ยี่นี่ยกการคันซาบิโรมาไอ้ลูตีเดเซมิโอเลชิเดดริสันในลูเรโกเซงเวตองบิโรมาเล่าไหนเอาตัวใครในใจเล่าไหนเอาลูไอ้ลูตองเนี่ยเซตุยูชิดาฮะเจ้าป่าล่ะลูกเอเดตองลีลาดงะแต่ดองวันนั้นวิสุลาตัวอย่างยาวลาบิโรสกาเบียวเซมปีรานีแต่ดองอย่างชิริยาอย่างตาที่อากุตันนั้นเป็นอะไรใจลีน่าดองอย่างลูจิยาก้าวก้าวมองมองในยูฮาเรโอคอบิโรซาตาดุยจุยบิโรเปียโนไลเดแล้วยาวดอต้องยังสั่งลงมาลงในโนเวนีบลูเรนเนตุยเฮสุลาอาลงตีกงจารีเซียวเล่จ้าเลยมาพออืมจ้าเลยปารีไอ้ลูกเซมิโอจารุชวาเรมาแต่งพิจารณาพอมาสุลูชวาเบียงวยังมาตู้เซียนเนตุตียังเล่าที่เซมิโอพบยาอืมเดเล่จ้าเสียก้าวมาลาลีไอ้ห่าจังตู้รู้อาลงอาจารุสั่งสั่งมาลงวันจาราพอตู้รู้ดีอย่างเลยตู้เนี่ยมาสั่งตัวมาลงโนเวนีชวาเรก้าวไปบิโรติดแต่งจาราเวลีทายเม่ซีโรท่าจารีกูยิ่งยาวยาดาริยาติสารุชีเดเสียรูปย่อเรื่องลุงเวนีรูเบตัวรอบดูมาเอียนซาบิโรที่กามเล่าจ้าวเอ๊ะตัวมีตาสุรีที่กายเปียเสียงลงมาตาตัดฉันลบเปียมิโรเล่าจ้าราลูกร้องเมื่อส่วนเลยเต้าเยเรมาเวพีพีอาซาเต้าเทมาเวพีพีเสกกูอาพยาลเทไลตาเนอาลงดูข้าอยากดูราเวลีอาราบลูเซมิโอเลตัวเนมาโรคัสเซลูขอจารีเอริคัสเซมีชัดเจนตีราเวลาฮึชัดเจนตีตัวเมื่อส่วนตัวตาวันเมื่อกี้พี่มาสูรุชัดเจนตียามเล่าเจ้าเอริคัสเซมีเรตัวตลาเราที่รอเชนี่อาพามาทูเจ้าเอ๊ตลาจอวิสุยเนาะจะหัวหัวเนี่ยช่างสุราเลยไหมน่าจะรอแต่พี่พี่เนี่ยตุยปาลาไหมตุยน่าแต่พี่พี่ยาลาวิสุยเนาะสามสานายโนเวเน่น่าสมาตียาโรราวีดีลูพี่แม่ตีเสียวันนี้ปารีเน่ปิ้งเจียวมียาไหนมูลาเมียไหนมูปิ้งไอ้ลูปิ้งเจียตุยเลชิจารีทำไมแม่เสียวันนี้เลยนิมิวมิวเนสันทัดที่ชาวเวลีน้าสองพายออกมาชามดูร้านเวลและโชลายาราเตเจ้าเสียงเก่าเนี่ยเซมิวบาลาคือเสียบเล่าที่เก่าเนี่ยสุยโยกายาเรตัวยุติเจโนตัวบาตาตัวโยกายาเรลุที่ยาลาอุติมุรีบเล่าที่ติมุรีเลยสุยเสียวันนี้โยกาชามดูร้านตาเทาแกยังแกเชียงกูแรงอะไรตัวบาตาตัวพายออกมาเช่นนี้มันไม่ได้ยังอุติมุราบยาเออที่บ้านได้สุยโนอภัยทางอารมณ์ไปดูปีน่าจุยดามามาสาวมาท่าเมย์ดาบเย่นักท่าดมิวชีดีเปียวเบาปลุกหามิวเลยนักท่าดมิวอ่ะตัวเซมีทามิสุยเมื่อได้มีตัวพี่นี่พี่รอปาร์คุงว่ามันมีรอเวเน่จังดังพี่นายอยู่เลยชีดีตัวว่าดีเนียสุยดีเนียดีเนียมาตีสุยตีอะไรพี่มิวบอตัวใครน้ำยาอากงเล่าเนียลุยเลยชีดีเจเลยยังมาบ้าละอะไรอยู่ประตูว่าเขาสามอยู่เล่าเนียเลยขมยาตีตาละเอริวามานัสยาเดียวชีเดตุยเนเมียอุติปาลูคอเรได้แม่ติยาลวารอนักานัสยาอิลูเบคอจาราเอริวามาต้องนี่เดคเซสเซริโอตัวเวสิมันพอสับปีนี่อะไรเมียเปียวเรดายสุยโนดีเบเนยาวดานีโดตรีทามาพิจโรมีพระเจ้าเลยสุโรเปียวนี่เดตุติธนาพยากวิมยังพระกุฏตัวปิโรมาอาลุงอาสานาเปียวนี่อาสุโรเฮาต่อชิมเฮาต่อชีเอริวานีปัตตามุชิเจชินายนาเวลีดิลูพี่จันนรกกวีมียาวยาวยิ่งแต่โลซายาลุญญาญาเวียนพี่รอส่งงานเชียร์เมย์เอ๋ทวีเมย์เอริวาปีหาจุฬามันดมยาปาร์คุมามาโดมาทีมาซาตามีบุโรทุตรีทาลีเมกุเอพวยตาอาลุงอุทีจ้าพี่ทาบิโรซีแกได้ในทางจ้าบุโรตรีปีทาเมย์ทำไมดิลูยึดความกามาซาบีประตูจุฬาปีหามามาซาจายาวกูยิบกูทำไมทุนเอเวซาเมย์นอทัดเชกาพวยตาเรซาบุทำไมเห็นชัดเจนยามาเลตรีมเลเซเน่ทำไมเห็นชัดเจนนี่ยาวลูเซนสโลเดียมาหน้ากำคันเน่เฮาเกสยายีเปียวลูยายยังไม่ย้ายตั้งนานตาพิจารณาไปโตจะนางอาจิชัยไหมเฮาเกสยายีทำไมเห็นชัดเจนดาวิโรดูเพื่อเรียบดูดาวิเป็นเต็มเลยฮีสันตมาพูดเน่มังยนุนี่เอาการอ่ะชัดเจนเลยเก่าเน่ใช่เลยใช่ชาวาริสยายีเกมังยนุพูดเน่เมนุนี่เอาการเซียวเลเทตัวพ่อตาลุงเย่สายตาอยู่เลยซีแมนชับอยู่ปีอาเมจ้าล่ะใช่ชาวอาเซียอีอีสู้ๆอ่างารูปย่อรายอยู่เลยจ้าเลยมล่ะไม่รู้ทำไมจะเดินยาวประตูมาเมล่าสิเนี่ยเสียมาเล่าสิเนี่ยจ้าล่ะโอเคไอ้เรามาจ้าปีเนาะอดีตซีเซนวิโกซีเซนจ้าปีอันนี้ไงนี่อีตัวรอเนี่ยนี่ไปมาคือสัจจริชูมาเย่นเอาไปงูยาวลาลิลิตัวปูปีนั่นลาลิลิพี่ดิตัวเป็นจีรีปูมูทุเรลาปีตัวเล่นนั่นใช่ลาลิมูกาลาตะช่างลงโซโซนี่เดตางเจดขวัญมาคือขามารอสาวเวซากาลายาวเดตัวจ้ามีเบียนในตัวชาวซาพิลาเรตัวจ้าตัวลาราปูกาลาเร
ช่วงนั้นยุ้ยไอ้เนี่ยตัวชาวซาบิลลาวิพเชเดอร์จังตาตายายาชินีบีตอนนี้เอาอย่างเดียวกันเชื่อสมมาตัวนี้เอเจ้าเนี่ยสาวเนื้อว่าน่ากูแล่นๆไปไอ้เดียวกันอารมณ์ยัดดับไปรอแล้วนายรีโก้เซนเตอร์ไปไอ้เดียวเอเจ้าน่ากูรีโก้เชื่อตามมาจ้าเอาเชื่อหันแล้วหันเนี่ยจะไปไอ้เดียวอันนี้มาชื่อเด็กเป็นเจ้าเป็นบอกกูเลี้ยงสาวเนี่ยตัวนี้ดีขณะจ้าเราเปลี่ยนเส้นอะไรเชน่าละมาเชื่อแม่ยายรีเปลี่ยนตอนนี้จ้าเลยทุกท่านที่นี่รู้ชื่อไหนเนี่ยไอ้ลูกพี่เรด้วยอาลุงอาไม่มีรู้การทายและแนวดีกูเส้นที่การพี่รอที่เนี่ยชื่อตัวตัวจารีมันเลยมาแกนี่เอายาวจ๋อวารุเรมาเชื่อแม่ยายหนุ่ยอยากตัววัวเนี่ยพี่ตานี่เรตานิวจารีไอ้แท้ตัวแกตัวเรก้าปู่นั่นหนุ่ยไลนี่ดาวแน่ยารีวารุที่นี่เอายาวเจก้าเมียงกวยอารมกาลาบีชอบพี่เส้นเนี่ยตีส่งนี่เดอแล้วนั่งลางูจียารีตะลางอารมีบ่มาน้าแท้ตะลางอามาแล้วมาแก้มาชีเดตเป็นจีรีเอกว่าจามาเนี่ยนี่ดีตเป็นจามาเนี่ยนี่แล้วงาปุ๊บวันนี้อาการเลยไปเชียร์และยามาเปียชีเดตเลยมีเบียมาชีเดแล้วงาโรอายุตาจันโอรีดอกาวนี่ดอกคุยอารีซาดาวทายันชีเดด้วยอายุเนี่ยเอาไว้สะสมเปียรีตาปีหน้ามาเปียเจนี่ดีดาเลจะเป็นตู้เด็ดนะพยาลุรีพิภูมิยารีเอาไว้สารีอาจะเป็นวิวเดอเอาไว้สารีไปไอ้ลูกพี่สู้ขมันบีปวันจงโอไล่หลังที่ชูเรก้าแต่เป็นอามาไปไม่ใหญ่โชว์ทาร์เรตนานนั่นแหละกูดูยารีตนานนั่นแหละสโลมาแต่เป็นเนี่ยใหญ่โชว์ทาร์เรตว่าจะสาสีพี่นี่ดีดีเชนิวจีอาราโรดิลูเนียฮะลูเวนีเรลชาเนติดาพี่อาเมแต่ชาตระวายเลชาเนติเมสุยดีตนานดูยาแต่ลูกไปไม่โจ้เสียจังนมชินายมูดีได้มาเนสุยโนจะนรู้พยาตนานไกเนลุยตรีท่ามาพี่ดอมีบ้าจังเลยสุโรลูเวนีรีมาตอนนั้นปัตตานีน่าจะจัดเวชิทามองยาเลยมีไอ้ลูนิมางาเปียวปีรอเชโกคีซาจารีเฉิงอ่ะนิเวนอมาพิเตจวะจอเรมาอมาอีกาแตงเงชินีตีโตเลยปูเชิงอ่ะรออเจ้าตัดตาตัวรีตรุตรุยามามองเกอไอริวารอจีอีจวะมาอเปียงโอยาวามาพิเตจวะแล้วมามาน้าเวนจาเวนีคีซาจาเจมพิลีรีจอเนี่ยเทมาคีตัวยาเจมามีพี่มาตัวยาราเนมาดูลาบีกูสีเซเนกูตัวลุ่มยาวิเชมาเดียวแล้วพากาตัวเรนกูจะเนตุริกาแต่สีปีรอดไรจายาเชลังเลตเกตุแต่ไรจีพนิลิโรรีเอริไคมาวินาวซูมาไลนาริเซออแตนุกูจายาบีดัสเทนาไปบัมมาสุสุญญะโอเฮแตนุจารีดัสเทมาวิตนาแตดัชกูบาจายาดีนิมาน้าพมาตคุกุพนิบีเทเนตัวจายาอ้าวไอ้ลูกพี่อภิรอดตอนนั้นริโก้เส้นเต็มเปลี่ยนไปน่าจะงูเปลี่ยนเส้นเกจารีจะเนี่ยตุริโรกูนี่อามากูที่เนี่ยนี่ใจมากเลยพาวทาร์เล่แลมบอมาไม่มีรู้ลุยยันนี่เรื่อยๆจ้าแต่ช้านี่อามากวนตัวเรื่อยๆจ้าอันนี้เงี้ยจารอมาน่าไปงูยาวตัวรีปะพี่ด่าเลยฮีเต็งกูจะนักกังอ่ะน่าพะกันลุยริโก้ยังมุบวันละเนี่ยเส้นเวลังกูน่าเสียอีหืมจ้าเฮาล่ะอะคุเป็นมาเลยวิวยาวเหมือนเทมูอคุณเองหูตัวเร็วเหมือนตัวร้ายด้วยไรเดจ้าลูกจ้าไรเดจวนอันอ่อนตัวรีจ้าชูมาเรียมาชาบ้าตัวรีเช่นสายด้วยเนาะล้นสว่างอันยิ่งใหญ่ตัดวามิวพี่ดีปลุกล้มเลยนี่มาเมาอะไรเมาเงี้ยนี่ในวิสุโรทีว่าเราเรียกอันยังทรงทัดใจเนาะปูพี่ก้าวเลยเมย์ทีก้าวอีที่ชอบพี่เลยไรปลุกล้มจ้ามเลยปลุกล้มเลยบ้าบ้าเชียร์นี่ตัวจนว่าเราก้าวเลยเขมีด้วยเนาะเล่มนี้สิเนาะเต็งกูจ้าสุราอย่างอันยิ่งจีดีอีไอ้ลูกพี่อภิรอดอุบังกางะเพื่อทำให้กูเขยิ้มเสียงอภิรอดตุกุรังะเชื่อสงฆ์อย่างอ่อนตัวลีดีนิมังะตอนนี้กูเซนเองกันบีเซนวินเอาการในสไลด์ดีอามาเฮก้าจะพี่บีเนี่ยมีอะไรอีพี่มาหนีเว้นตัววิเชเดด้วยจ้าเตยวายด้วยจ้าวารอเรมาลุลงมุกเวจันเอาบีตุดอเลเอริวารอเรมาเขยิ้มจะเท่าน่าไรดอเป็นนี่เนี่ยมาไม่เพียงไหนมีเอริวารอเรมาตอนนี้ไอ้ไลเมสุยตายเอตริสันอันนี้เนี่ยมาดูยายนามาแม่เนี่ยเชยายหนุ่ยยันจ้าน้องนี่สวยเนาะขยี้สนายนามามาเข้าจ้าบีอะไรจ้าตรีจีสวาทาบิโรวารอจีริยานี่เปียงโอย่างขยี้สนิจาลาเอรีไคมาบีนับผ้าวารอด้วยมาโตตุลาเรตังโอจาร์ด้วยนิมังอาเลเดชะมอฟาไรเฟกุมาเจนบิโรอาจารย์จ้าอยากกูพิจารณาเรื่องอะไรดีเอรีอาจารย์จาร์ด้วยเซนิอาตจีจีอบิโรรองตงอาพิจารณาด้วยเซนอูซิริอาจอลิโอเทียรีคณะจารุอาจารย์นี่เปลี่ยนตัวเปลี่ยนเองอาจารย์เขยิสจารย์เปลี่ยนเองอาจารย์จารุเชื่อสมมาอุบังกังยัดชาปิดาของจารีเจอันนี้นี่เนี่ยวิสุทธ์อาจารย์ตีปิดามันตีไรเจแต่ไม่จารายผู้เม
มิมิโดะปีบากานิว้าเบนเรโกเนโซปิโรชาลาเรดอโดแทนเรโกจานายปีมิเชมินามานิมานุปะโกโกเนงเอกวามาว้ารอตุยานิอูโจตะชางชิเรจีมาเรอูกังปายเจตะคูอะตูทวาลาเรสุมาทราจันจีญูปีแจ่หาลูโกตีแตอันเยเปเลมิเชตอลีอะคูเกโตลูเนเยซายตุยาเปซอยโนအမြောင်နဲ့ချိန်တိုင်းနာမှာရှောင်ထွက်မတော်တော့ဘဲနဲ့သူတေကိုတေတရကြံဝင်ရောက်တိုက်ခိုက်လေးရှိတဲ့တတဝမျိုးဖြစ်တယ်။ဝါရောအတွင်းမှာကြံကြေးတိုးထွက်လာတာကိုမြင်လိုက်တဲ့အခါအားလုံးကလှုပ်လှုပ်ရှားရှားဖြစ်သွားတယ်။ဘာလို့လဲဆိုရင်တော့အဲ့ဒီကြံကြေးမျိုးနဲ့တွေ့ရင်သူတို့ကင်ထားတဲ့တနတ်တွေနဲ့လက်နက်တွေမှာဘလို့မှတတ်နိုင်မှာမဟုတ်ဘူး။အဲ့ဒီတတဝကိုပြစ်ခတ်နိုင်တဲ့လေးတဲ့6မော်ရိုင်ဖယ်မှာဆိုရင်လေနီမောင်နဲ့ဥပန်ကောင်တို့နှစ်ယောက်စီမှာသာပါတယ်။နီမောင်ဟိုမှာကြံကြေးထွက်လာနေပြီ။တယောက်ကလှမ်းကိုပြောလိုက်တယ်ကျင်းရလေးညုံမှပြလွန်လိုက်တဲ့အများတစ်စင်းလိုလူအုပ်ရှိရာတို့တဟုန်တို့ပြေးဝင်လာတယ်နီမောင်ကလည်းလက်ထဲမှာခြင်ထားတဲ့လေးတဲ6မော်ဖာရိုင်ဖယ်ကိုအသာမှပြီးတော့ပြေးတက်လာတဲ့ကျန်ကြီးရဲ့ဦးထိတ်တဲ့တွေကိုချိန်ပြီးတော့ပြလိုက်တယ်လေးတဲ6မော်ဖာရိုင်ဖယ်ရဲ့ပျောက်ကွဲအားမှာပြင်းထန်လာတဲ့အတွက်ကြောင့်တော်တစ်ခုလုံးအုံဟူသောပဲ့တန်တန်ထပ်သွားပြီးတော့တဟုန်တို့ပြေးလာတဲ့ကျန်ကြီးမှာရုတ်တရက်တန်ကနေဖြစ်သွားတယ်ကြည်နေရင်မှပဲကျန်ကြီးရှိမှရှေ့လက်နှချောင်းအောက်ကိုညွတ်ကြသွားတာကိုတွေ့လိုက်တယ်။သို့သောချက်ချင်းပြန်ထားရန်စူးစမ်းနေတဲ့အတွက်ကြောင့်ညီမောင်ကရှေ့ကိုပြေးတက်သွားပြီးဦးကောင်းကိုချိန်ပြီးတော့နောက်ထပ်တစ်ချက်ပြင်လိုက်တော့မှဘုံကနေမြေပေါ်ကိုလဲကျသွားတယ်။အဲရီကိုက်မှာပဲဥပန်ကောင်းတို့လည်းရောက်လာတယ်။ဘလို့လဲဟိပွဲသိမ့်မလား။အေးပါကွာမင်းလက်ကတော့တစ်ချက်ဆိုရင်တစ်ချက်စိတ်ချပါပြီလေ။ဒီကျင်းရတာဟန်ကြတာပဲ။အဘဘာလို့မလို့လဲ။ကျန်ဆိုတာရှားပါသလားအတော့ကိုဆေးဘန်းဝင်တဲ့တတတော်မျိုးကမှတ်ထားဘာရီသုံးဝင်တာလဲဘာရဲ့အေးမင်းတို့အားလုံးမှတ်ထားကြပြီရောကျန်ကြုံဆိုတာအားစေးဖြစ်နေအကောင်းဆုံးဖြစ်တယ်လို့အစိတ်ပြေတဲ့ဆေးထဲမှာလည်းအကောင်းဆုံးပဲကျန်သွေးရဲ့အသုံးဝင်ပုံကတော့နန်းရွယ်သမားတော်ကြီးတွေဖော်ဆက်တဲ့ဆေးတွေထဲမှာကျန်သွေးကြောက်သွေးမပါတဲ့ဆေးကတိတ်ပြီးတော့မရှိဘူးကြောက်သွေးရတေဆုံးဆိုတဲ့အပူနာမှန်သမျှငြိမ့်စေနိုင်ပြီးကျန်သွေးရကြတော့လူနာရီယာအားပြန့်ပြီးဖို့အားစေးဖြစ်သုံးတဲ့နေရာမှာထိတ်တန့်မေးအဲ့ဒါကြောင့်ကြံသွေးနဲ့ကြောက်သွေးရတွဲနေတာပေါ့ကွာကျွန်တော်တို့ကတော့ကြံ့ကျူဟာအစိတ်ပြေစေအတွက်အကောင်းဆုံးဆိုတာနဲ့စိတ်ဝင်စားနေပြီဗျဒါနဲ့မကသေးဘူးလေဝမ်းရောဂါဖြစ်ပြီဆိုရင်ကြံရိုးကိုစံစည်းရင်နဲ့တွေးတိုက်မယ်ဆိုရင်တော့တစ်ခွက်ထပ်ပို့ပြီးတော့မတိုက်ရဘူးဟာတည်ဟုတ်ပါလားဗျကြံ့တေဟာကြောက်ရောဂါပြောက်သလိုကြံ့ခွာလည်းအဆုံရောဂါအတွက်ထိတ်တန့်စေပဲပေါ့လေကြံ့ချီကတော့အနာရင်းနာတို့အတွင်းခြေထန်တွေကိုစထုတ်လုပ်ပြီးတော့ထိုးပေးမယ်ဆိုရင်တော့ချက်ချင်းကိုပြောက်တာကြက်တကောင်လုံးကိုသုံးတတ်မယ်ဆိုရင်ဆေးဘက်ဝင်တာရေးကြည့်ပဲကဲဒီကြောင်တော့နောက်ကြမှာအေးအေးဆေးဆေးပြောပြတော့မယ်အခုတော့အချိန်များတော့ဘူးအဲ့ဒီကြံကြီးကိုဝါရောပြင်ပတ်ရအောင်တဲခဲကြပြီတော့အပြင်ဘက်ကိုရောက်တော့မှကြည့်ပြီးတော့စီစဉ်ကြတာပေါ့အဲ့လိုပြောပြီးတော့ကြံတေးကြီးကိုနွယ်ကြိုးတွေနဲ့တုံအောင်ပြီးဆေးမဆွဲပြီးတော့ဝါရောပြင်ပတ်ရအောင်တည်ယူခဲ့ကြလေတော့တယ်သူတို့ဖွေဟာနောက်တနေ့မနက်ဆော့ဆော့မှာပဲကဝေမြောင်ရွာဘက်ကိုရောက်ကြလီတော့တယ်။သူတို့မလန်မကန်းကိုရောက်သွားတော့ရွာတကားပေါင်နာမှာလက်နက်မျိုးစုံကင်ဆောင်ပြီးအစံသဲစောင့်နေတဲ့ရွာသားတချို့လှမ်းညာတယ်။သူတို့လက်ထဲမှာဆိုရင်တော့ဒူးလေးနဲ့လင်းလေးတွေကိုမြားတက်တွေနဲ့တက်ပြီးတော့အစံသဲအနေထားနဲ့ကင်ထားတာကိုလှမ်းမြင်ရအောင်နဲ့မိမိတို့ဖွေရောက်လာတာကိုဝမ်းတောင်အာရကြုံစုံနေခြင်းမဟုတ်မှန်းတော့အကဲခံမိတယ်။အဲ့ဒါကြောင့်သူတို့တွေလည်းတရေကျေးစွာထားရင်းနဲ့ကင်ဆောင်ထားတဲ့တနတ်တွေကိုအသင်ပြင်ပြီးမလန်မကန်ရအောင်သွားကြတယ်။ညီမသူတို့ကြည့်ရတာတို့ရောက်လာမယ်ဆိုတော့ကြိုတင်နေတဲ့ပုံပဲ။ဒါပေမဲ့တို့ရောက်လာတာကိုသဘောကျတဲ့ပုံတော့မရဘူးဟာ။အဲလိုပြောဆိုပြီးဟန်ကိုဖို့ဆိုတဲ့စကားအတိုင်းတနတ်တွေကိုအစင်နဲ့ကင်ဆောင်ပြီးတော့ခြံကားဝါရအောင်တက်သွားကြတယ်။ရွာသားတွေကတော့အကြောင်းရှိပြီဆိုရင်၎င်းတို့လက်နက်တွေကိုအစံသဲဖြစ်အောင်ပြင်ဆင်ထားပြီးတော့သူတို့ကိုဆူဆူဝါးဝါးကျင်းနေတော့လေပိတ်ထားတဲ့တကားကိုတော့ဖွင့်မပေးကြချင်။ဥပန်ကောင်ကကရင်ဘာသာစကားနဲ့သူတို့ကိုပြောလိုက်တယ်။မင်းတို့ရွာတွေကိုဒုဝင်မလို့ကျောက်တို့ရွာတွေကိုဘယ်လူစိမ့်မှဝင်ခွင့်မပေးနိုင်ဘူး။တို့ကတာဝန်နဲ့လာကြတာမင်းတို့ဝင်ခွင့်မပေးလေဒုသဘောနဲ့ဒုဝင်ရမှာပဲမင်းတို့ရွာမှာရွာလူကြီးမရှိဘူးလား။ရွာလူကြီးဒတ်တာဆိုတာကျုပ်ပဲကျောက်တို့ကငုံမခတက်တော်စခန်းကတာဝန်ရှိတဲ့သူတွေပဲဒီဝါဘက်ကိုဂျပန်သုတေသနအဖွဲ့တစ်ဖွဲ့လာတယ်လို့တင်ကြလို့လာခဲ့တာသူတို့ဘက်မှာရှိတယ်လေအဲ့လိုမိတဲ့အခါမှာမျက်နှာတစ်ချက်ပြတ်သွားတယ်အတန်ကြာတော့မှလေးတန်မမနဲ့ကျောက်တို့မသိဘူးဒါဖြင့်ရွာတကားကိုဖွင့်ပေးပါကျောက်တို့ကိုယ်တိုင်ရွာထဲဝင်ရှာလိုက်မယ်မဖွင့်နိုင်ဘူးကျောက်တို့ရွာတွေကဘယ်လူစိမ့်မှဝင်ခွင့်မပေးနိုင်ဘူးခမည်းမပေးလဲကျောက်တို့ကတော့ဝင်ရမှာပဲ
เอลูบอกวิโรอุบังกางะฉันก้าวกูไปทางเมืองดงูตอนนั้นเนี่ยจะโชว์อะไรดีท้ายสุดเลยตอนนั้นตอนจังตะก้าวมาแต่สี่ยันนี่เลยตุ่ยบิวเล่เล่เปียวเปียวเปียวตัวบิโรตะก้ามาเลยเปียสีตัวเลยอุบังกางะตอนนั้นกูมองเจ็บบีน้าท่าจะชอบจีนเชนเน่ขามาทับบิโรเปียเนโรขมย่ารู้เว้นใจตาบ้าสุ่ยตะก้าพูดบีเมย์ตะคู่กูพี่เนาะเจ้าดูสมสุนเนปอไอ้ลูกพี่บอกว่ายาลูกจีตาตาก้าตะก้าวพ้นใครในตัวยาตาเนียกาตะก้าวพ้นไปดีตัวต่อเลยลูกเดียวเหงาตายงตาหาไปเช่นเช่นเดียวนี่มาโนะเซนุเนบาจูเหงาใจก้าตะก้าตามก้าเชนซิโอริบาเปลือยจากงยาฮาลาเฮลินจีพี่ตัวเฮ้ยตอนนั้นตัวอื่นเปลี่ยนหาจ้ามาเจนั่นลูกกูแอนนี่ไปแล้วไม่เอี่ยงตัวอย่างนี้ตีตาพี่ตาเลยจ้าไอ้ลูกพี่บอกเลยเด็กก้าแล้วนั่นไก่ทารียาตาเรามายาแบบกูอะไรเนี่ยเปลี่ยนพี่ตัวจ้าเลยชาลูจีเดต้าไปเจงเอรุรีเอริกาอุบังกางาขมยารุยาตารีจูดูลามาจูบิโรตินิจายมาเฮลาเฮาเดบลูที่ดาลีแลมาเกนเท่าดีบารีทาลูที่ดามาลามาเฮาพูนัสยาจูบิโรทาลูที่ดาขมยารุนัสยาเดลูจูบิโรเปียวไหนดาลาตัวอาลงงูตินายเนตัวน่าเทจูดูเนปเดบิโรบารีมยาจูบิโรเปียวทาดีเลยขมยารุนั้นไม่ใจต่างโลกเฮดีบางอย่างโลกเฮมิลุเลยเจ้าหน้ากางตะเคจ้าเรียมหัวละเจ้าองตัดดานนั่นเลยไม่ใจผู้เจ้าดวงเลยไม่ใจผู้บ้าเจ้าเลยเจ้าดวงเนี่ยมาเจ้าหนุ่ยชิมาหมูเก่านะเจ้าหนุ่ยไม่ชิโรยเนาะหมูเก่าเลยไหมดาโร่แต่เมื่อตัดฉลุตาเรามาหัวจ้าตัวยามูลุตาเราไปเลยอะไรเราเพดานไหนมาไม่เลยไอ้ลูกเปลี่ยนใจค่ะยานลูจีฮะพามาทำแบบเปลี่ยนเวเนชวนไอ้กูเปลี่ยนเวนตัวเลยดิยาสีนี่เดียวยาระกาเป่าจีอาโร่ฮาวลังเป่าจีพี่นี่เดียวยาระกาเนี่ยละกาโน่เอ็นวิชเดียนี่ยามาอาจารย์เงตาวิลีเดียเอเลมาก็เลือดคู่ชินีบียาเรกูเวเมสุวากาเอริกว่าเลือดคู่พี่ตัวมาอย่างไหนเดียเอริกว่าเลือดมาตัวรูด้วยตะกวนตะคู่พี่นี่นั่นเองด้วยจ้าพี่ตัวเทมตัวเทงูเชยสานี่เดียจันโนรูดีกว่าเลือดพี่ปีโรยาเรกูเวนมุเตมุทเนียท้าพี่ไปรู้เรื่องจามเลยแต่ช้าเวนนั่นเองแล้วบ้ากูชาจิโอเมท้าพี่เลยชวนเอาพักกูไปตัวจีจ่าที่ลาโบไอ้ลูกพี่บอกพี่ว่าอาลุงอ่ะน้ากูเปลี่ยนสบีแต่ชาแลนพามาไปพี่รออันเอาพักกูลาเกลี่ชวนเย็บไปเลยมาสุ่ยเจ้าสาวนี่ยังไม่ใช่นิยมนามกาเชนซิโอริบาคาทาเรตัวจ้าตามมาแลนด์วิกก็ต้องพิบีชวนเอาพักกูลาเกจารีตัวอย่างก็ชวนซิโอเนี่ยมาแลนด์มากันมาไปตัวเรียกเชนซิโอจวนไปตัวชาลงมาเลยพี่ลาแต่คุยอย่างแต่กะลีแต่ก็ยังพาตาสกานี่จะอุ่นใจจูอ๋อเหี้ยเบี้ยวส่งนี่แต่เนี่ยอะไรน่าจะนี่อะไรอาลงตรีวิยาท่าจ้าเที่ยมยานเนี่ยชอบยังไงเนี่ยตัวมันพี่วันมาวูตัวอาสาพี่ลูกจดูเรียที่อายาที่อายาอันนี้ที่อาลงมีหลานเราเต็มพี่เมย์สายเอสันจีบอที่อากาตนะกูฮันป้าป้าเหี้ยพี่ไอเนี่ยเปลี่ยนอะไรดีไอ้ลูกเนี่ยอยู่อาณาไปงูยาวเจก้าอยู่อาเย่เปลี่ยนไปตามงูตะคุบมาตีจ้าสาวไทยเดจิตลงงูเลี้ยงเนี่ยด้วยแต่อันดอพี่ตัวรีเอริเดมาอดอแดนซีบีตัววารีเนี่ยจานาสาวทารีเจมูมาตั้งเหตุพี่ด้วยมูทาพี่รออากาโรวาที่อันนี้เนี่ยกายันทารีดีเจตคูเรามาได้เซ็งยิงตาเลียชีดีตัวหาตนาดุยกูอเซนเตนเปลี่ยนบีเจด้วยงูเวลไลดีเจด้วยมาลูมิชีบีตัวโตยูด้วยโรชีดีตัวตารีเนี่ยทุเลบีเซียงอันนี้เนี่ยมีอาสวาเนี่ยเชทารีนายูจีดิโยลูที่อาจจะแค่อันนี้ชีบีนับผู้มามานายังเก่าๆมีเรื่องผิวๆภาษากาเปียๆตัวโคโค่เนี่ยบรรลุมีนามิวผิวๆเจ็บยาลาเรื่องภาษาจุยานีสวยรีดเส้นทางเลยดีไอ้สวยรีมาสวยเนาะจ้าสวยรีกูเส้นทางชีเรด้วยต้องเวลาดีถูกแล้วเวสามชีเบเน่เข้าไปมานายเงยบังเกิดตัวเพียงใจจะสาวไปทางดีดูทัพทางทัพเลนีทางมิวทางบีและทัพกาท้าวไก่ท้าปีรอประคองมามาเจ้าทางดีเจเนตพากาชิโกซันเทาทาบีละวาบอมาลูอยู่กางกอดคูโกเจนารีละกางเย่บีตะแพตะชะมาลูโมนีจีนะกางงายันนีดีลูโมนีอะเยโกปงซันมะเป็ดอาวอยู่ทาบีรออะเท้มาอะซาตอทาเซนผิดเดด้วยจังยุทธยะจิ่มเมซวยนอตะเก้โกลูวินนีตะกางเนมะชาตูลาบีดีทูจาจะมาซวยนอเอรี่ลูวินนีนะกางเยละเท้มากาวโยซารีโกลูปงตะแหนเนปิ้วลอกทาเรอะยุทธเรโกอตีทีไขทาจารีเอริยอดเด็กก็ดัดเส้นไปทางเรื่องอุทธรณ์เอ็นจีบ้ามีพนักซาร่ารีมาสโตรโนจะเป็นลูมิโรวิสเซนเลชีเดอเวซ่าเซเดเบปิจารีเอริลูยอดเด็กก็ตัวเองเนี่ยลูทางเรื่องเอริยอดเด็กเยี่ยมมาเลยปองแปมจาลาเรื่องเจ้าแม่พ่อยอดเด็กก็มีอะไรเปลี่ยน
ตามอนัสยาโรกายเลชิเดเลยเอกดาเจลงเนตชาพิเศษมิวสงูตุยารีนายยงโลทียาเนยโยจีเนลุงเวนิยอดเวชิมารอเจลงเนตุยริกุอภิเทตาบีเตเลเตตาบีลีรีเซมอมาจารอลูยูกังและเพียงอยู่ดริสันอยู่กังเลชิเดสสวาทีเทมาลูชิเดปงปอรีจนารุตันจารุตเนียงเลตวาราพิยามีตีจาราโบตเนียนิพิโรดูสังจีนามาสังจีนายมีลูเวนิยอดิวอาจารย์นาลูพิโรเขาเยี่ยมเตียนฮาราสโรตัวลูเวนิเรนมยาสัตว์เชนายมลาถ้าเราอัดแต่มาเปลี่ยนนายทิวโบถ้าแต่มาตีลูมีพิยาเซียวตีลูยอดิวลูเวนิเรนเทเทฮาราพาดโบเลปาถ้าได้ยัยแต่เสนีเวพิยามีงาเทียนพิวามีส่วนจะเป็นเพื่อนอยู่ตัวได้เป็นยาริตงพิโรที่เอาพิเดียวได้เป็นนิบงยาริได้เป็นยาไอเราต่างส่วนละพายเด็กปัญญาสุราเชื่อตามารู้จีวิทักเกเรปัญญาเวเด็กข่ายนักไก่ตาเทสุเรสุเรสกาชีเรลีเด็กปัญญาลูเดียกูชัดเจนตีอาลงในตัวชัดเจนกางตัวอ่างเลลูยารีปาลูเลสุโรทีหลังก็มีเพียงมาชีเดลูตระเสนเตเปอาซาชิอาริยาเชื่อมีเลมิสุเรทจิลิบาในพื้นที่ท่าจามเอลีเด็กข่ายตาเนปแต่เปียวเด็กคนนักลาบเปียวมาลาพายีคือลูเวนิเอและเทมาจะเป็นเวซารีเวเปียวด้วยเนลังทาราน่าใจดำหัวผู้ดักไข่อ่างใจทาราดาเพียงไปรู้ลมเลยดีเดนเนยเอวติวอารมณ์มิชูแลมลาเซียอีไอลาเราพูดไม่รู้ดิวตัวรูปอะไรเราทาเรสุราเตจางสงสัยพิโรมาเราเต้นเราไทยดาวเราจ้าราโปอคุณลองเซมาโรเปียงหนีเดียเพื่อเรียเชนิวและจีจายาอ่าวดิโรดูเพื่อเรียลงจงเซชาเรเนียมาสักแค่ชาพิโรมาลูซูเคยเปล่าไรชายมาเก้าปีอยู่ละเก้าเนี่ยปะดีการโรจันโอรุด้วยลงจงมุชิมาเก้าลิมีที่ว่าดาริยาเซชาดำหัวผู้ไอ้ลูกพี่สูบีเอริเดจิด้วยมาทักกันตามมาแล้วได้ได้แค่ใจยานี่แหละพ่อมาอย่าเสียงตามอยู่ตามได้ตั้งยาวยาวเด็กค่ะก็มีทุกคนมาสักแค่ใจเด็กไอ้น่าอภัยตาริโกลูซูเควบีพี่เอาสองนี่จะเป็นเศรษฐีริโกไลแลนชาควีรีอุบังกาวนัวตะเพื่อตัวจ้าบีนี่มาเนี่ยสอดเทียงไม่เอาหนูขอตัวเลยอุโมงทอรัวเลยตั้งยาวกูทัดตัวจ้าเลยนี่มาโน่ตั้งหลังเลยตามจอมาอย่าเสียงตามอยู่อนาคตยุ่งยากไปกูพี่เด็กตัวฮะแต่ตอนนี้ทุเดดนี่ยามาชีเดชโชดคู่ตัวยาวเด็กฮะอาพ่อมาชอบเพียงเดรกูแลมียาเร่แลนจิไลด์ลูดโซเล่แลมียาเร่เอรินี่ยาวยาวนายโบด้วยอาพ่อมาดาวกองตัวคู่กูกุยแบบปีรอเซียเม่ต้องยาวตาแต่นานนั่นแหละเดรกูเซนเดนเปลี่ยนไปอาพ่อกูเซียเร่โชดายเซียเจาเร่อากูยาวเด็กฮะมาเดบะตัวเรมาตากระโดดกระโยดทับยีตัวเร่ลูนี่ยาวกูแลมียาเร่ด้วยต้องยาวตาไม่มีรูปไก่สาวในแต่นานเนี่ยแล้วนั่นเดรกูเปลี่ยนเนี่ยอาเชนีกูแล่นจีไลเดย์ปีลาโดเนียมาเดียวกันอาแต่เจเจลูตัวอุปยบีจะเนี่ยตัวอุมาอยู่ตรงมีตัวอุปยเดย์ตัวน่ะอุหาสวยเนาะน้ากันนี่จำว่าพยาจะส่งเดียไลเดย์ด้วยอาแต่ลูปีรอปีลาจะให้ปองสามอุปยเดย์ปัจจุบันปีลาเซงาอุดียาเมปีลาเซมีอุปยต่อเลยนิมานุกูมีเนกาอากูยาด้วยตีลาตัวเชียไปกูอุดีปีรอปีลาเลยนิมานแล่นจีไลเดย์กาตัวเนี่ยน้าพม่าชีเรตตัวเรมาอันนี้เอาตัววาจีนักการีลูกชายมูริโกเช็คเนยเช็คเนยแล้วยังไงจีนิมังอ่ะตัวละเทียตันเอกอัตเตมเปียนทารีตัวโตตัววาจีนักการะนิมานุโกมีเนตรจามีตัวดอริอันอีพิโอทลายมลาจารอบีปีลาตัวนี้เอากะตัวน่าอย่างไรปลุกพี่ตาเลยเจ้าดูเกจามาองกุยน้ามาปลุกนี่นักการไล่ลาลูเซมาปูบานเนปะน้ากะพามาไล่มลาโรบาอูแต่แกรู้ไล่ลาเมสุยเลยจะน้องรู้ชีวารีพามาเจ้าสยามลูเจสุธมาริกเวเจ้าเย่นามียาอุลูสายลูคอเรดารอเจ้าเย่มีบาลีมานามียาซ้อมูลูคอเรเจ้าตัวกันเยี่ยมยาวบากันเยี่ยมยาวสุราก็วิมยาวเปลี่ยวรำเฮาลาเฮาบาริกเวอคุปลูพิจารณาเลยสุราเปลี่ยวยาบางอภัยแต่เราว่าเจ้าตัวยาวจะเป็นเพื่อจะเพื่อยาวลาบาริแต่ว่าทำเองเฉพาะเนตชาไขโมสีวัวลูริวคอเรเจ้าตัวยาวไปถึงมาเป็นไรเฉียนชาวเอเมแต่หน้าตัวเนี่ยเปลี่ยนแม่ขมันลูไล่เขจาราอาบารุมีผู้เหนียวเทล่ามหภูนักแท้ลิงาชายเอาเลยป่าวาดีเดแต่สุดรูดเรียวเป็นมาเลยแต่ชูเลสแค่มาชีทางดีเดแต่ชูเลบลูนี่วิเลชจังตีกงจาวีอาคืออาบารุอาบลูพี่บีโรลูเวนีวินเนตุยเอสราเลยพี่ว่าโอทะลุบากวีอาคือส่วนน้ออาเปียนทัดเดตุไรบลูนี่วินเนตุยบีโรตีกงจาราสแค่มาเลยลูเรียตีบีโรมาเจ้าหน้าบ่าวกวีอาณาจังเชคาชาบูทว่าเจ้าตัวใครลูตัวเรียวทลายเนี่ยบลูนี่เนี่ยด้วยเปลี่ยวอะไรแค่เราเราบ้าไปอะไรบลูนี่มาพูดไปลูเวนวีบ้าไปพี่เพื่อนบอกเลย
ปลุรีลาโกเจ้าเสียงกลางในตะตะวารีเจ้าดูมีพอตัวรู้สักแห่งของเปียงไว้อ่างเช่นนี้บีดาพี่อภารุยาวเปียงมาลาจะน้องไล่ปูปีนามิลีชาวเล่มเปียงจะน้องบ่าวกุ้ยเจ้าดูยาวมาเลยนั่นเสียวิลาสุเรตุที่ว่าลุงอาเจ้าหนีจาราสุโรที่ว่ามาเล่มในจะน้องอภารุมีพอเนียวเทตัวเล่มาชาวตอนนี้ลูกเอ็นยันเนตูนายเนดีร้องอคุลล้อเซจะน้องรู้สักแห่งไล่เคปีมาตัวเช่นนี้สิวสะตัวจาราโปมองยันว่าประตูรีเลยฉันรู้ว่าจะโดนวันนั้นนี่บ้าที่เบ้าก็ตามวันนี้ขนาดยังนี่ล่ะอีกเว่ยทะลุสวยนอเลจีสุดจะมาอีกเว่ยไอ้ลูกพี่เรดเว่ยนี่มาโนก้าอือลูกสายเนี่ยสามูโรโก้ตัวมีพ่อเนี่ยโก้ไม่มีรู้สักแห่งเสียสิ่งที่เขาลากเกลือรีย้าเบ้าก็ยาวโตสักแห่งมาลูกสาวเนี่ยก้าอือลูกสายงาตัวใหญ่จางอุปยพยานี่ดีจู่ก้าที่ว่าสาดีมาเข้าไปเลยแต่ฉันเนี่ยว่าที่ว่าไม่มาเนี่ยไอ้หนาวจะไปรอที่ว่ายาวลากเกล่าอีอาสวยเนาะกันยิ่งยาวยาวตาเรียตัวมันก็กำลังไปอ๋อใส่ท่าผิวเสมอเต็กโอเชจาระน่ารอเจ้าด้วยว่าเนื้อเสียสีท่าสวยตัวยาวลาไปนามาอาจารย์เสียดูอย่างมุ่งเจนว่าอารมณ์ยังเล็กน้อยราวไปเป็นรูปยังเล็กตัวหนาเลยไปเนื้อเสียสีท่าฮะชาวยาวลาไปนามาโรลูริโอตัวแบบเสียดได้แค่ไหนไอ้เสียดต้องจ่ายไปกี่กะลูริโอมุ่งเจนว่าเสียดูฮะอารมณ์ยังคงชาวราไปอาลงอ่ะจันทร์ขัดฐานไปแล้วตุ๊กใครก็ไม่เอาอาลงลงในชาวราเวลีอะไรจ๊ะเอรีเนสยาเอสักแห่งอเมียพี่อังลงมิชูพิชนาจารอเจ้าโตที่ว่าลงชวนชาวจิ้วพิลาไปไปดูเขามาอาศัยตัวมันลูกจารอูเอียงอ่ะกันยังไม่เอาส่วนไหนไม่อะไรมาก็เวียนยังลูกยังกี่อะไรที่เว็บบ่ถ้าสูชวนให้มาชี้เดียวตัวได้ตุ๊กไปเดี๋ยวสิวเต้าจ้าอะไรล่ะอาจารย์ไม่เอาเราเต้าจ้าเลยแต่ช่วยอะไรไม่เต้าจ้าอูมาเต้าได้ตัวสวยนั่นเสียตีพี่เราไม่ใช่เชมูไอ้เทม่าเจ้าดูมีผัวเลยปาราโบถ้าโซบาร์เราไม่เต้าเจ้าละเจ้าดูอายุเจมิชิเราไม่เต้าเปล่ากุ้ยอะไรจังจะเป็นอย่างไรรู้เจ้าดูมีผัวเทปิไลดาโบอยู่อะไรมาเลยแต่ชีรามาตู่เจ้าเนี่ยรู้ไล่แค่เราปอกุ้ยจันโอรุที่ว่าอยากจะว่าอยู่อันเอาพักการนักคนเนี่ยมานายอยู่ดีอ๋อแต่ช้าสิในลูกท้าเรียวด้วยกันเลยอะไรเรียวพาลูกท้าเลยอุลุสัยติดมีอาบยาบยาบีโออามาอุปยอเมสุยอราเรียทัศน์ทายาลงนีราประตูลงนีราเลยจับแอนวิลลงนีราบ้าจังเลยพี่จับแอนวิลเจ้าตัวอย่างเร็วลาไปรอช่วยได้สวยตัวมีลูริโอเจ้าขอใจลีอาราจังตัวรูปลูนิวินเอตุยไปรอที่เอาพี่เที่ยวตีเอาตุ๊บยันยานในลงนีรานั่นเสียจับแอนเที่ยวตีตัวลูตัวเอเวซาริยาวิสุโนแล้วเที่ยวตีเอาลงในนี้จับแอนพ่อริมาตั้งแต่ตุยปารีมพ่อพูลาปาวิเมตัวรูปผามามตั้งไหนจาราอูบ้าจังเลยทำไมจะเอาพวกเรามานักเสียเยลัวปาลาเรไอ้ลัวจะเป็นวิสาต้าได้สาต้าเรียมาท่องไทยไม่ไหวสิเลยเสียดมีโอเทปนี่รอเป็นลงไหนนอมาเลยฉันต้องได้ด้วยวิสโนดีได้ตีใจของเมชิโรนาโปลีเตเลยยุ่งมาจาวาลาไอ้จะเป็นวิเป็นยามาเชียสุราพาติลาตีบาร์เรยาเซนต่างอยู่บัวพยายามดอยตะคุยนามาสักแค่ชาณีลาทำไมลูริอาโรเตปิโรมาเจนอูบ้าจังเลยลุงเวนีเรียเลชันเนี่ยตอนนี้เดียวเราตีนีมาเราไปเจ้าหน้ามาเลยจ่ายสักแค่ตะคุลงเปียวเปียวเปียวมือไปเจ้าหน้าเราไอ้ลูกเปียวเลยดิน้าตอนนี้มันเนี่ยสาวสาวมาอุลูสายโนมีผู้บ่าวคนละปีรอจะเป็นวิสักแค่ชายเนียกูจะเคดีแล้วก็โนสักแค่ชายเนียมานีมาโนยาวเนียเนียเนี่ยมาวิลาเรด้วยจ้าแต่มันเนี่ยคือตัวอย่างเนี่ยยาวตัวเลยแล้วก็โนสักแค่มาโชว์ตะคุชินีปีอันนี้ป้าเวนเจนตัวใหม่มาเลยพยายามจีริกาพงลาเรียชีดีจะเป็นวิญญาณสวยเนาะไอ้เล่าแอนยิมยาลาเร่พยายามจีนีมาบ้าเจ้าสักแค่ชาเนดีสุราโรน้ำเล่นไหนเอาชินีโรดีตัวยาวตัวรอชอบเพียงเดรีด้วยมาจะเป็นตัวชัวทลาบีตัวก็มีเนาะแล้ววันมาตีตัวผิวจางจางในจีนีดีเมนว่าประตูเรือเจ้าดัวมุมมาฆ่าตัวโดนวันนี้วันนั้นหรือบ้าที่อยู่บ้านเราจ้าเลยเจ้าดัวประกุฎธนาเจ้าก็ไม่ไปไหนรู้ไหนล่ะจ้าราขมยาโรธนาเจ้าเนี่ยสะตัวพยานในรถใส่ปูนในใจเลยรู้เลยเจ้าดูที่มาเนี่ยละเส้นพี่ดีไอ้ที่สกาจาร์เจ้าอาลงาแอนโอตัวจาร์เองตัวฮะจะส่งตะคุยเปียกกาจาบลูเอพีพีไอ้เรื่องเนี่ยมาส่งข่าวไม่เห็นหรอไม่ใช่จาร์เอาไปอีบอกเลยบ้าเอพีพีจะนอนรู้ว่าขมยารู้กูยี่ปีบุยลาราแล้วล้อเสร็จแล้วที่มาพามาบลูอัติยูแต่แท้ขมยารู้ว่าเล่าแอนยิมยานี่เนี่ยวูบ้าจังหลานนี่จาร์เลยเจ้าดูว่าตัวเด็ดนาพี่บุลาจาร์ไปเลยที่เจ้าหนี้อัตตะกุลเลสิ่งข้าจะเปลี่ยนสองเดินทางเข้าไปได้แ
ถ้ากาลูเรียกคนพิโลจะดูอะไรจาราเบ่ทีนี้มาอันนี้มีอะไรสุราอยู่ขมยารุติล่ะพามีพี่ๆจะดูอะไรพามาไม่จับผู้เลือกเสียชีอะไรเลือกไปมาเปลี่ยนเกมเองไอ้ลูกอภิเษกพี่เรียดว่านิมาโนดรีมาเลยพามาไม่ได้ตารวินเองเอริสแกนเชนิกูอัตเตสิมาตาเปียนะเอริสแกนงานนี้เปลี่ยนแปลงเขจารีแล้วยาวต่อมาอุบังกางะตัวรู้จี้อะไรปอมันเสียชีอะไรปอมติอะไรอู่ตะคุกุไม่มีนี่ลูกเช่นนี้จารีอะไรก้าวในลักษณะมโหผู้จี้อะไรดูกะไปแม่เอเนียริวเวลูลูละละตบจ้าหนีบงยาจารีใจสักแค่มาที่อามาจะน้องไม่มาเที่ยวอาลงตีกูมาเว็บยาอะไรหัวหน้าเสียผิวซาท่าเว็บพี่ยามีปลุกเรื่องกามเลยอาการสมารู้ตัวรู้ได้ทายสีเสียงเปียตัวเอาลูนั่นเสียเนี่ยสักแค่ตะคุลงงูเชื่อไปเลยด่ากางสมัยพี่เลยไม่รู้เทนีอีกางเนี่ยอะไรมาอยู่อาตาลีเลยตัวได้เด็กมาอย่างนี้ลุ่มยาวนายลีมีบ้าจะน่ารู้ใจดอริยังเล็บใหญ่มากางมูลาอะไรมาเนาะแท้ที่จะน่ารู้ที่ไหนมาไอ้ลูกพี่เรียดว่าอุบังกางงาบ้าเอริสิสิงโอตบอจาริดว่าลูดี้จะจบแค่เมียเนี่ยใจดอริเจอูเวลาเกจารีดอริอาลูมาได้ยิ่งใครกางตุรีจีพี่ดาจะเจ้าและนั่นตัวอย่างเลยเส้นเทปปาลาเรดว่าจะดอยงเตยงอันนี้เราดูมุสยามิชิลาบีทุกทีเทวินยันแล้วมาเอาลูแล้วพี่อิมยังต้องอาเมนาบีอัจวิงโอยังลูซูติมกุยซาเซเน่อัจเจ้าชิลาอินอได้ยินแล้วยิ่งสอบตาพี่ท่าจาบีโอไอ้ลูกมาจาบีกายโนจีอัจวิงโอเวงเกจารีดีกายเมนจีริมาจามเมนจีริลูอัลงเยชิบีลูดี้จอดในยานิบามยันเลยดีไอ้ที่กายโนเรียวยาวเจกาลูดี้เอาตัวตายอยู่นามาแค่แค่แค่ตัวอะไรเอาแค่มีตาริมาเปลี่ยนเสียจะได้ด้วยจ้าแต่โชนี่อาริมาที่อาริโกจูอาริจนี่อามาไกแม่หน่วยจูเปปีอับไปไปเปลี่ยนเราด้วยด้วยเอรินิอาจีเรกาจีมาเจเปียนเนที่อาจีริโกจูอาปีเนาเอรินิอาเนมาแล้วมาแกมาลูดีเล่าหน่วยโกจูอาริเล่าหน่วยมาโรจะเป็นพ่อมาปาลาจ่ายลูรีพิจาร์ปีแต่ระหว่างจีริจ้าเชียร์และเปียสะจูปีโรเตนิจาริจะเป็นสักแค่ลูรีซีมีปีโรไม่ไม่หูวิพิณีลงมาแต่ตัวจีเนี่ยดูไปแล้วอาจจะแข็งแรงไปกว่าเฮ้เจ้าป้าแต่ชั่วลูรีส่วนอันนี้ชีเรียมชิวส่วนเรามาตีจาร้องไม่รู้มือเทมูตัวจีอย่างตัวนี้จาร้องเอริตตัวจีเนี่ยมาดูเองเลยแต่ชาตัวกลางเนี่ยดูไปแล้วตีบัวมีอะไรไปเดี๋ยวคุณอะไรต่างวิ่งจะเป็นนิวดูอย่างชาวบุเน่แล้วสักแค่นิวน่าเชื่อเนี่ยแต่ตัวจีริโอต้องเต็มบุเวมาเข้าละอาคุจะเป็นนิวรอดูไปจะเนี่ยต่างวิ่งสับเยอะแล้วจะยังไม่ชีราบกว่าไอ้ลูกพี่สูบีกายนอนเนี่ยอันไหนจีเรก้าลูกวันนี้และชาเนตินี่เรตุรีแต่ชาดอกกางนี่และชาจังตีสองนี่เราในกูจุยารีดอกกางนี่จังตีสองนี่เราในมาอัตารีสาแข่งทาริด้วยยกดาวมาบอโรบีไอ้หน้ากายนอนเรามาเปลี่ยนทวีสักแค่ชายากูเปลี่ยนเองดีปลุกเราจำเลยนี่มาจันวาโรนัสยาวพามิโรเซชเน่อาดามาตุเยยมารูยาปอมาเบลีดาพี่อันยาเราจำมาเพลเมมาหัวผู้ส่วนจะเป็นสักแค่งาลุยอะที่พี่เนี่ยกงเลยมีไอ้ลูกพี่โซได้ไม่เป็นนิมานุดุริฮะแต่นั่นแหละนั่นด้วยกูเส้นเดียบีโร่นั่นสิอาเดชิอาตุตะเข้าเปลี่ยนเส้นตัวจารีตัวอย่างตัวอะไรใช่ไหมเป็นเวนเซนต์คุณลองอามาพงษ์สาบอยู่ในเช่นพี่จีตัวรูปเผยตาเรียสวยโน่นักกูชิอาแทนนิยาลามาอดีตนิยาอยู่ปีเช่นนี้กูสร้างจีนจารีขณะจารอเป็นเวนเซนต์ไว้มาบ้ามาบ้านยี่ลาอ๋ออามาเยดียาพงษ์ลาลารีไอ้ใช่ไหมนักโกนเอกอเวนทับอยู่ในเร่แม่แม่ตระนิวโรหูดวานแลมปิโรมยันยารีเหยาใบเฉยเอาโดเชื่อแม่มาลายอย่างตลาดในตัวเจ้าปังเวนเจงอแดนเต็มยันลาจารีนักโกนเอกมีอย่างตะโชเล่แลมยาบีขณะจารุลูกเดียกูเจ็บปิโรเปียงกูเข้าท้องลาเร่ไอ้รีตัวมาไอ้ปิโรนี่เดล่ะตียังได้ยังเนปาลาเจมพี่ดีตัวว่าไอ้รีลูกูนักโกนเชื่อมาลามาแกมาชีเดกว่าที่เอาเข้าท้องลาปิโรไอ้รีต่างงูมามาทันใครนี่เอริเชมาลายองาเลยยินดาลาบีพิเดด้วยจ้าเชนิโกก้าวสามยินยารีขณะจารุนัสยาสีทาดาลาบีโอเอริลูรีอันนี้มาเยบีกูบอกตัวเกตุอีวีเนลังชาลาบีโอภาษาการีเลยยุสุไตเดนีดีเอริลูพิโลนิเซมาบีตอนนี้ตัวยานีจำว่าพยายามกล่าวเรจ่าให้ทางกูจ่าไลดีทีนัสยาโรลูริโอเชนั่นแหละจ้าสาจุนิราบีปลุกเราจำเลยเอริลูเกบีโอทีนี้โรนักเสี่ยงอภิเษกเชมาอิลิเมพายาก้าวหน้าบอกว่าไอ้ลูกพี่สูนี่จ้าเสนักเสี่ยงเนตุลูริกาเอริลูกเดียวเทท่าเกบิโรเจจึงอบพยานเวนตัวจารีตัวเนี่ยปาลาเรอุลุไซงะอะไรตัวนายเอซีโรจาวอาซาจุยาเป
ไม่ยันลูกพี่มาเลยจะไปสักครั้งลูกเดียร์พี่มาบ่โฮลูว่าป้าจังทำมาบีไหนน่าเลยตัวเซมีนี่รอเป็นลูกท่านไหนน้องมาเลยไอ้ลูกพี่โซเนซีจะให้แต่งงานตาซาๆนี่ลาบีเลยดาวเงาบ่มาชาทารีลูกว่ารอชาทารีได้ไหมไทยนี่เลยขณะจามาโดซามาตัดวันจีตะกางเย่จีมาเรอุกาวันจีตะลูอับยังกูช็อกในทุ่งท่านารีนี่มาโน่ตัวเฟย์ตาลูภาษาฮาวนาพี่ตัวจารีนี่มางะเลดี้ชาบูเอริคไรเฟตันเอโกมังเจนบีเซโกตินยิงสวาทากาพี่กวงกูเชนไลดีดอกาวจียาซานิจาพี่ยังชีดีตัดเชให้ไลปีเย่นาเชโอตัวทานาปีรอดาวงูพอมาไทยนี่ตุสียากูคาจีตันเวนเวเน่ตะลันเจนชาลารีนี่มาตุสีนี่เนียเน่เปียแม่มามวยลาเร่ตัวจ้าใส่ใจเจ้าอดีตชาเชนี่ดีไอ้ลูกเนี่ยมาแล้วมาแกนี่อยากกูยาวใจกันดอกก้าวจี้อ่ะภาษาจีกูสังเกตหาบีลูกกูเขาอย่างอายุไรเสนี่มองก้าตาหน้ามองพิจารณาดีท้ายสุดเลยยังป้ากูยาวจ้าปอดทั้งหลายตาหน้าตาเงาได้ใส่ในเด็กป้าเวนเจนตะควันเติ้งเติ้งตรงนั้นเลยดอกก้าวจี้อ่ะลูกกูเขาไรเสมาตาหน้าจีจังอ่ะกูกูพ่อเวนตัวเรือจ้าแล้วกูเลยมาบีน้ากูแล้วจ้าตัวลีดีเอริกใครมาบีตัวรู้ด้วยน้าแท้เอริกทับไปโดนยาวเลยแต่ชามเฮาปีเจ้ด้วยงานเนี่ยเป็นอะไรเจ้ไม่รู้หนุยตัวเชียบไปกูเวลาเรื่อยๆเจ้าเชมีช่างเต็มไปหมดเอริเดกูเป๊ะเป๊ะสัสวายมีเนี่ยอยู่ไรเจ้แล้วก็เพื่อตารีมาด้วยจังเชียดูรีมูขณะเจ้ามาปียันดูกูเป๊ะวายมีปีเอเนี่ยเกเนี่ยเนี่ยมาเนี่ยอยู่ปีท้ายปีเจ้ด้วยมาเป็นอะไรเจ้เซลูมีอะไรงาโรสัสวาตัวเชียนี่เดตางงปอดูตัวเพื่อจานี่โรดีเอริใครมาปีนี่มองอ่ะเชฟปีไรเจ้ด้วยจ้าเดบันเลยมาชื่นใจตั้งแต่เนี่ยทำยังไงเทปอนารีแต่ท้ายท้ายเนี่ยชัดเจนสุดเลยเจ้ามาเปียกแค่มือยืนตัวเลยอะไรจ้าเชี่ยวเทตัวไปตั้งแต่ที่อยู่อาศัยมาเปียกจริงเนี่ยนักก็นี่ก็ยังเอาจมูกตัวเลยตั้งแต่เนี่ยเสียตัวเนี่ยนักก็เนี่ยมาโอ้เฮนิยูเดนปีล้านี่ยืนอยู่ได้หน้าจ้าเลยเทียรุรีเมนูไว้มีทาวีเดี๋ยวมาเล่าเนี่ยเนาะเล่าด้านเนี่ยทับยังมาไอ้ลูกอบอยู่ในเด็กค่ะนักโกนเองเห็นตัวเราเทม่าเล่เล่กวยกวยเช่นนี้เรามีอะไรแล้วก็โน้กไก่สาวทารีแลนด์ดุยมาดูเล่แลนด์ดุยตาเฉยดีจุ้งงูยาวตาเนี่ยแล้วก็โน้แลนด์กูเต็งเจแต่ยังไม่ยาเรตุรีกูแพ้เจแต่ยังยาทารีตุรีเตซงนี่เรตุรีกูเปลี่ยนงูเข้าตัวจ้าเลยดีเทม่านักเสียสีทาสุราประตูเลยเฮจบเพ่เมื่อไรนักเสียสีทาสุราเฮ้เจเมื่อไปยุ่งเจเนจะเป็นสถานะลูริโกนิมิวมิวเนตตับเยเนียลีเจ้าตัวนี้เร็วลูซินลามใจลูตัดตาตัวเก่ามูเมตุยวีเดซีริคันยาเลไม่แม่มาเฮาลาเฮาเดทับเยเมลทาราริโอพีโอซีเชนบีบาไม่ชิวชินเลยไม่ไปไหนมูกางาเปียวลูมียาวสุยเมลอัตชนะบีมาเฮาปูน้องเปียวลูยาเรสุนอัตชนะบีเมตัดเชนตัดไม่ไปไหนมูอุบันกางาตนามาโง่จันไลเดเอริเชม่าอุลูไซงาอนาวลาบิโรตซองตะคุกแกเปียวไลเดเอริเชคณาลีมาเวนัสยาซีทากาอนามาจานิเดทาโกกอกไกไลดาเนอุบันกาวงาตะนามางูผิวชาไลยานัสยาซีทามานาโกลันจาตวาบิโรอัตแปียวตวาเรเอริคามาตูเลทาเรซีโดโกนายูไลเดบะปี้ยินเพไลเอลูนามาอตันจาเรตวนบีโฮเพไปไลยาตะนาตันรีสุญญานสวาเนปอทวลาบีเซมอมาเตนทาเรนายุจีเนตาชายอยู่ด้วยไปไม่เปียกไปหรอเลือดส่วนทั่วกองเลยไอ้หลบอยู่หลบไปเทม่าอยู่เซียริโกอยู่ไปหรอเดจิโอบาไม่ช่วยลายยังมาจามีมิดาจิริทาราลีโดเลยนิมานุเลจ้าเดจิเน่แพมิทาเรตุริโกสแกงก์ขอบีรอเปียงเอเดนับไปมาหรออยู่ซาเลนีเดลูทาเดียวจังอามาพงนีเดกวีมยาวยาลีมามิดาจิจังเลนเทนีลีโดเลยกวีมยาวยามานัสยาเอสแกงก์เชนเลนปีเอกังนัสยาเทม่าอยู่ลาเรพีเซริโกอยู่ไปจะเป็นวิสักการ์ชาเรนียาดูนาฬิกาเปลี่ยนวาจารีเอริสักการ์มาทำเองจะตามไปอยู่ทาร์เรตุริมานัสยาสีทาเททาร์เรตุริโกอุโลสายโนมีพ่อกุญญ์เนี่ยอเลริโกตุยารีเอริลุนียาโกขอบิโรสเซจีเรกาและกาโนอาเลนัสยาจาวิลุยาราบาลุพยพยารีตัวว่าบายเยจันเนอโคโลสเตมิโอริโอคันียาราเลจะเป็นวิอาเจ้าโดยาวยาวนารอเจ้าละวาตางูแลบยาบิโรแลบยาคันจารีบาจวดเจลีเจ้าละว่าจะมาเอเยจีเรลูกดีลูกเสียชีเอลูรบย่อใจไอ้รอดีว่าไล่มาปูไปเจ้าละไล่ปูอย่างตีมาปูยาพระเจ้าเลยเจ้าละว่าจะตัวอะไรตัวไร
เดี๋ยวลานายเนี่ยถูกมาไม่ใช่หรอตัวแรกถูกนายตีมาไปเลยอะไรจะประตูมาไล่มาปุ๊บไปวันเช้าไอ้รถตัวนั้นพาเราไปเลยชัวร์ลูเรียวในเส้นจ่าเลยน้าพี่เราตัวมาเนี่ยทำเองซะพอลูเรียวเดี๋ยวขอตัวจ่าละอะไรจะเนี่ยเสียตัวอาลงตัดพี่ผู้จันเนี่ยจะน้องเนี่ยกูเทไปเลยจ้าแต่สุดที่มาเมนูอ่ะพาเราไปเลยจะน้องรู้ว่าจะเป็นวิสาเมอสาสารีเดียมาอันที่เนี่ยเปล่าไปหรอท่องท้ายด้วยวิสีเดซีรีเทไปยาละไอ้สิมีตัววิสุยป้ามาไม่ลงไหนโนเวเน่เงี้ยเงี้ยไงเนี่ยตัวเอ็ดดาวเน่ชาวตัวเอ็นเน่เนียร์ราบีไอ้ลูกตัวเอ็ดตัวนั้นตัวเอ็ดบลูนี่รีเซนรีจารีจะเตะเนี่ยตัวพี่น้องตีจ้าหามันเนี่ยรู้จะเป็นรีจ้าละว่าดาวป้าจ้าตัวจารีสุราเมนูอัดเข้มตีจ้าปอนอ๋อไม่ตีเปล่าแต่เรียนจ้าหารู้จ้าละว่าดาวเอ็ดเนี่ยมาเฮียนารีชี้เลยลูกเรียนจ้าเลยตัวอันนารีชาวตัวนั้นพิเศษพิมาปอเก๊อาคุเมนูใครเนี่ยเสียเลยไม่ชีโร่สุรเมนูเลยที่เราเดี๋ยวสำเร็จใจในรอที่เราไม่รู้อยากเปลี่ยนเกมูจะน่ารู้อะไรไม่รู้จะมาหรือตู้จะรู้แต่เราไปยังไงเก๋ที่มาพี่เจริญยาลาบีที่นี่ยาสาบีรอตัวเราสามแม่สามสาวเรียมาที่พี่เจริญเทปีไลบีรอจ้าลาที่เกลียวพี่เจริญเทปีนามาตัวเราตัวเราในปมแม่สียาจะมาไม่พบนับบีรอที่ยาลาเองเลยตัวเราจ้าลาว่าดาวคีสจะมาตีจารีจะน่ารู้ฉันเนี่ยตัวว่าจีริยาเลยอะไรเนี่ยตัวไอ้มาเนี่ยสุรจะนอนรู้อะไรจะตัวให้มาเก้ามูลาเก้าหนูเก้ามาเลยจะเป็นพ่อเนี่ยปัจจัยประโยชน์ดูเอาไปรู้เส้นเราจำเลยอะคุจะนอนรู้ตัวรู้ด้วยไปเลยมาจากเงินตัวรู้เฉยนี่เปียเก้าหน้ามาท่านอาจจะกลัวที่มาด้วยนี่อะไรได้สิ่งแค่สายยิบุบรบีไล่ของพ่อจะนอนรู้อะแต่ต้องหาเจอวิโก้เช่นเล่นเต้าเต็มปีรอมาดาวเองอาพีมาเมื่อเก้าหนูตัวรู้ด่าสีสนอกว่าดูว่าเราไล่ของเมย์ท่านพี่ชัดเจนเคยทับพูดยันยาพ่อทัดด่าเราเข้าป่าวีตัวรู้อยากเปียปูปียามาเข้าลาอภารว่าอยู่เอาเปียในจ้ามาไม่เข้าละอคุณนั่นเสียอะไรไม่ชีโร่ไอ้ตัวไปเลยเจ้าทุกคนรอเปียเปียสิมังเย่ชัวมานั่นเสียไม่ชีโร่ไปเมตุยเอตุเบียร์ยาชินิติโร่เจ้าโดมีโพติสานพาวาบามลาสุบีเชียนชาจ้ามาชีดีเดอราจังเจ้าโดมีโพขันเสียขันมามังนุ่นเอเวไลเคเปียสิไอ้โลดามันเอตัวตนาเอตัวจังไลเคบุขึ้นบิวไปเลยอะไรตัวเพื่อมาตัวเพียเนลุยยามยาลาเร่เจ้าละว่าดังโอคีสะดอมเอสุโร่เอริกยิ่งก็จวนจันจวนจันตัวบุตรยิ่งสาวงูเป็นแล้วจะขยันเลยแต่แล้วแต่จะจ้าชื่นเรียนยิ่งสาวมาจะละว่าดาวแม่ตัวเราไม่สุริค่ะยันน่าชัดเจนเปียตัวเลยเอริกเฉลี่ยก็ยิ่งมีเนี่ยนิมังอ่ะเจ้าดูพ่อมาลุยเลยดาวเนี่ยแล้วนั่นด้วยเลยเปียสังปาลาวาเลยเปียพามาเสพสิ่งมิชิวเจ้าดูว่าปาลาเลยแต่นั่นด้วยจ้าเรศเนี่ยเปียเนี่ยไดโนซอร์ตัดว่ามีรามาแต่ชาเทเนี่ยเป็นหายจ้าตัวเราเจไอ้เหล่าพี่นายตัวมาอันนี้เสียแต่ตายายายาตัวแห่งชีดีไอ้น่าตัวเดียวไม่มีรู้สักแห่งชายานี่ยาตัวพี่ลาจ้าบีพี่สิริโกเต็มบีร์เชื่อคือสักแห่งจารีไอ้ริคือเดชาเหล่ามารู้อันนี้อันน่าเชื่อจริงจริงมามาจุกี้ฮะบีกวีมีอามาเจ้าเล่าว่าดังอย่างโคจวนแล้วมาลิงานยาไอ้คือเหล่าตัวจารีอภัยตาเรื่อยเย่ข่าวรู้สักแห่งเท่าเด็ดนี่อะไรมาไม่เปียบีร์ซาเท่าจารีจะนี่มานี่มาอุบังกาสอทิงไม่เอาหนุลีย์ตอนนี้เธอวิ่งเกเรตัวเรียวสโลตนาดุยปาลาจารีไอเนียมันได้ไปแต่เชลล์เล่เล่ชาควีจ้าตัวเลยอเมริกาตุลีมาเปียควีนอไม่ยาจาวีอราจามอมอเนปาลาเรสซาตาดุยวิญญาสาตาโพจ้าต่างงูคู่กว่ามาตุยาเรยังคงเป็นจีดเป็นอากูวิ่งจารีดีเป็นจีมาเนปาลยานเนชิบิโรตัดแทนชินิฮันบีเป็นจีเป็นลงงูอายุแค่เด็กเป็นสุทาลียังนิพยาวตัดเชมทุนไอเอาชีดีไอ้เรื่องเป็นอากูยาวโตปู่นั่นจะโชคกูยาวเลยด้วยหลังจากนั้นเจ้าข้าเป็นเอามาเทรซานี่อายุสูงหลังนี้อะไรตีนี่เรียกเทรซานี่มาเนื้อส่งลาบีแต่ช่วงเลยอายุจานี่บีแต่ช่วงเลยปู่บ้านนี่เซเวชิดีดีไอ้เรื่องเช่นนี้มีเนาะนิมังะทุสานาอีละดีเป็นยาไอ้เอาวาตากังตาอันนี้เลยชิบงยาเลยดีเป็นอากูเอซีซีวันเอจ่าเลยตัดว่ามันจะมีแต่ส่งตะคุจ้าตีกงจ้าพี่เลยไหมตูเปียวลูกมามาส่งเต็มีตเป็นจีอปอแพติกายติยะเดจารยานีจะลีจะลีโซดออาตานีปอชะลาเรอาตามาตวาเจนเจ็งนี่เนอาตามิวเอรี่ตันจาวตนาตวยโกอเซนเตกายเปอปอมอจิไลเจตูดอเลติยะตวยทูแดสวาเนเป็งนี่เดตวะหมองนี่เดตวะจาบามามะเมียาเปเอรี่ไคมาเปตเป็นอปอมามูบาวเกโตตะเผาๆจาลาเรอาตันจายาเปตูรุกาวมอมาซาวทาเรอุทุฏฐิปอจาลาเรอุทุฏฐิโยอะเตเตชุจิเรกาเอริเอที่มีเนี่ยมามีกูรีทวันนี้ไปชัดเจนสุดเลยมีเหล่าเบาเกตุพิจารณ์เฮ้ดีเป็นอาการนี่เอ็มยังทว่าจะพอมาอันนี้ชีดี
เอลูบอกไปว่าเลี้ยงตาเต็มอามาอภิเษกทลายดีเอริแตนุกูจายาไปว่าไม่ใช่มานามาบีเต็มบัวนี่แม่แม่ทันซีเรียตะเพียวเพียวเนี่ยคอนเซลลารีโรดีอเตชาจีไลโดเอริแม่แม่ทันซีเรียมาตะชามโฮบีสกอวันแค่อายุเอชีเร่ปิงกูเนจีรีเว่พี่เต้เฮ้อันยันพี่อันยันพี่จ้าปิงกูเนจีรีเอเซมี่เย่เบตระวามามาขานายมูชัดเช่นตีนายเน่ล้ออองพี่จ้าเฮ้เปียวเปียวสู้ๆเนี่ยเลี้ยงตาเต็ปเป็นเอามาทาไปรอเปียร์เลยอะไรเรามาเป็นเอากูยาวหน้าเลยเป็นกูเนจีจะชัวน้ากันเนี่ยปีไหลชาดีเลยมันมีลูกตาจางเงยชาจางเจดีเอริเต็ปเป็นจีเนี่ยมันยิ้มเวนียายาวโตมาน้าชาเลยตัวยาวตัวเรนียามาตอนนั้นเราเลยมาชีเร่ชูตะเพื่อพี่นี่เนียวเอริเนียายาวเจ้าค่ะมีว่ามาเดินทางเลยเชียร์จีริกูเจ้าเลยเชียร์จีริมาสวยเนาะเจ้าหน้าที่ว่าจะแข่งเจ้าบีอะไรอย่างที่เราจะแค่ชีวิตที่อาจจะมีพิจิตรเอริที่อาจจะมีกูแล้วมาเลยที่จะมาการด้วยกันรามูที่ยอมยันหน้าที่เราจะไล่ดีไอ้นามาตอนนั้นด้วยกูเส้นเดินเปลี่ยนไปเอริที่อาจจะได้ไล่เข้าใจยังตามกูจะกงเสียงยาวเด็กค่ะเต็มเพียงในยันหน้าที่คู่กูยังไล่ดีไอ้นาตอนนั้นด้วยกูเส้นเดินเปลี่ยนไปรอเอริที่อาจจะได้ไล่เข้าใจยังตามกูจะกงเสียงกูยาวเด็กค่ะเต็มเพียงในยันหน้าที่คู่กูยังไล่ดีแล้วจีไล่ดอเต็มดอเสียงเป็นมาเป็นเป็นจิตเป็นกุหลาบีรอมียาเลยสายแกงจงลมักใส่ปลาสวยอะไรเลยใช่ไหมเป็นเป็นจิตรอทวีคุยอะไรเนี่ยเป็นเป็นดีไหมยาเลยเนี่ยห้องห้องเขาอย่าลาควาเขาเดี๋ยวเลยคุณเนี่ยมองไปมาเนี่ยเป็นเป็นดีไหมแต่ลองเล่าตาสาลายาเมสวยเนาะฮันนาเบฮีทำไมตรีเล่ท่าเจ้าสาวสาวดูยังเลยเชียร์อีเดียไอ้แบบกูจะต้องทำเขาละไอ้หลุดยาวการตรีปีเดือดเลี้ยวตาตรีวิญญาณเนี่ยเป็นเรื่องเป็นจริงเชียร์ตางงบอดุตะเคจารีดีตางงบอมาชีเดเป็นเรื่องจริงจีอากุยาวเจก้าเลี้ยวตาอามอมเปลี่ยนในอาพิทวารีบาลูเลสุยเป็นเรื่องเพียงตามีนิยตอเลอเป็นพมารุอติตะลงมาบดุยาวีเป็นเอาตะไวมารุเป็นเรื่องที่ไม่คนเปลี่ยนเจนี่เราดุยาวีอุบันกางะเชียร์จีริโกเซเวนซาสวานในไลจีดีดีเชียร์ริลาสุยเนาะอากางาเลจีอันนี้อะไรชอบไปเอาย่อเมลุมเทมูเป็นเรื่องที่แมรี่อยู่อารมณ์คุ้นซาตัวร่าเอริตตะวันจีเรียพี่อาเมแต่ตีซ่าเลยสโรบลูมพี่ดาราตีซ่าตัวอีบ่ถ้าสู้จะนอนรถเทนได้อุยอุรันลูกคอเร่ดอลลูรีพี่พูมยาเร่ตีตะวันเรียลีลูเหล่านี้บ้าอติเนียชีเรตะวันเรสโรเจ้าเสียรอดอลกาเน่ราเธอเป็นเรื่องที่อันนั้นนายาปีรอมาซาลายาโรอดอลลี่อุนาริบยาม่ปูบานกว่าเมนูด้วยสาบุจามาดีดีเป็นมาเลยอภัยเป็นพอมาเลยอธิสุลุตเล่ามาจานอวาลาทีนี้อามาเรสันเนียไปเล่ากางทะเลสุราลุยเอติเนียมันมีนายทีสุราและด้วยปยาที่ราบอกว่าฮูมาเป็นเวทีเป็นเอชินาดาวเล่าตาตาเล่ามามีทีดีปวดเนียด้วยมะฮูลาด้วยลิเอริมีปวดปวดเชื่อแม่แม่ยายหนุ่ยไว้อุ่นเราโยทรีพิมีลาด้วยมีเรเป็นไงที่คนในจานิลูเจนุ่ยองยามเฮาล่ะเอ๋ยยูดีเอจิเมสวยหนอไอ้หนูเป็นเทียชีดีกว่าเก๋มีจิ๋วตัวดูจีไลเมนูสาวเป็นไงที่จานิวาที่ดีกว่าหึมีจิ๋วได้มาประตูอาลาทำเลยบายเอ๋ยไอ้หนาลูเรด้วยนัดรีวิวไปทายนวัดดีดีลูคอเร่เก๋ตัวพ่อพี่รออยู่ล่ะแค่จ้ามากว่าไอ้หนูพี่รอด้วยสอที่เนี่ยงไม่ยาวหนัวปาลาเรกับปาเนทาริโกดูจีจายามีจิ๋วอ่างนัดดาวแค่อันนั้นมาเป็นเวทีเป็นเย่อเมียเป็นสีมากระตินี่ดิมีอังเป็นเวทีอยู่เป็นเควปิโรเลี้ยวตาหมอผีซาเต้าจ้าเลยอาบ้าเปลี่ยวเรตันนักวัดเด็กเป็นเวทีสุดเรตันเมย์อาญาตาเลยข้ารายที่ดีแทบปุบิโรกลางอะไรอยู่ไอ้ลูกซาเต้าในเซม่านิมังะมิมินามะมาเตงอะไรแต่แต่จ้าไรเดด้วยตอนนั้นกูเข้ากันปิโรเพียงแค่เล่นจีนไอเด็กอะโดเรม่าปังล้ออยู่แค่ชีเดติการเปลี่ยนจีดกูเว็บเปลี่ยนทั้งหลายเราเล่นยังไงด้วยเลี้ยวตาพี่อยู่ลูกอ่างช่างไปไล่เจ้เลี้ยวแขนชีเดตเดินไปจี้อ่ะสาวสาวตัวรถไทยเนี่ยนี่เอาเชนเนี่ยจ้าลายนี่มังงะตอนนี้กูมองเจ้ไปสาวสาวตัวตรงจี้ทั้งหลายเนี่ยเอาแล้วไปไล่เจ้เอรินี่อ่ะประกาศนี่สู้สู้ว่าว่าโอ้แต่จ้าลายเจ้ด้วยจะเนี่ยตุริยาบ้าตอนนี้กูก้าวอยู่ไปอ่ะเอรินี่อ่ะกูวางพี่ไล่จ้าเลยตอนนี้แต่หนุ่ยสุญญ์สวานเนี่ยปวดทั้งหลายแต่หนุ่ยมาเลยตัวเย่ยายแค่มือจ้าเป็ดแต่หนุ่ยไล่ทางนี่ดิขณะจ่ารอเชนิยาเปลี่ยนเงินตัวเร่แต่จ่าเดทีน่าสนจีเร่ขามารอบาดามาทับปีรมจ่ารอมาเลี้ยวตาเอรินิยาโกแต่พี่ตัวจ่ายาเลจ่าเนี่ยเต็มเป็นชาวจีบมา
ตัวเสือตัวโตตัวใหญ่ตัวเสือตัวมาปูปูนุ่นนุ่นเป็นสีเดียวจังตัวรูปใหญ่เด็ดแต่หน้าจีจังมาเชียนดูที่มันตัวจังตัวใหญ่ตัวเสือตัวใหญ่ตัวเล็กก็สุดจังได้เทียนจันนี่เองเทียนใหญ่ตัวของปอเร่สไลด์ตัวมาที่ใจหัวในลูร้องไม่เต็มหูสักแค่อุปยามบีร้องมาลูอินอาเมียนยานในหลายใจปูปูกลางลิมีที่แต่ละวันสิวิเป็นเวทีสานีร้องมาจะนอนรู้แต่จ้าลูเห็นป้องนี่อาพี่อาเมย์น้ำมายามูนาพี่ลิมีพาไปพี่เจ้าโบดูเปลี่ยนลายเดจจีสังอาเมพี่สาวที่แม่ตัวไอ้น้ำมาเฉยนิมก้ามูที่แต่ละวันมิวริอาอันยูเดจจีละแต่กางที่วิสุนอโอสุลาวันบียาชาลิชิเดไอ้ลูพี่นี่เสมาวิอู้สุดแต่หนุ่ยเจเนียเนี่ยเจเนียอาจจะปีแต่หนุ่ยกูจ่ายด้วยเลี้ยวตาเอริเนียการีน่าจ้างกูเลี้ยมีเปียงเงาเลยแต่เกี่ยวตัวเปียมาข้าจึงเอางูเท่าเนี่ยสว่างตัวมิวเปียงงูเกเนี่ยเปียตัวมิวเพียตัวรีตัวสักแค่ชายกูเปียงไปเจเนียตัวรีกูตัวริยานี่เนี่ยเปียบีร้องยาไปยาวเตะขามาสักแค่เปลี่ยมาชีเอโดเนตุริยานี่ดอกช่างตะเกตุสู้สู้ว่าแต่หนุ่ยจ่ายเลยอาจารย์เลยสักแค่เปลี่ยมามีบ่งในโพธาบีนะประตูมาไม่จ้าไปในท้ายสวรรค์เลยยืนหน้าไปงูยาวเจก้าไอ้เด็กก้าปูลาลาเนี่ยเนี่ยหนุ่ยอะไรจ้าเซลาร์เลยเอริชัยมาโดเรมาโอเดนุยอะไรได้เสียตัวเรียดว่าจ้าเอเนียริกินตัวเราไปลุ้นเทมีเสียชาเลชาพี่พี่รอไงมีเดียตัวไงมีในจ้าเซแล้วก้าวหนูสักแค่ปอดูเจ้าเคจีตะลวะตัวงูในจ้าลาเลยเจ้าเคจีริมาอดอจีลาเรียดว่าจ้าย้ายทุ่งท่าเรียดีรามาพิจักกงโนรีตัวรู้ด้วยการกล่าวในธรรมะประตูบ้านไม่เอ็นเว้นใช่ไหมมีบางปีนามาทวายในเรือด้วยจ้าตาตายายาตัวเจมส์เจ๋ขะดากะเจ้าดงเจ้าแครีสแคนเปล่าจ้าลาโตเล่เนื้อหนุ่ยเจ้าในเรือด้วยจ้าเบนิยามาทวายแม่มาตีเรือด้วยอาลูมาติเป็นหนุ่ยนบีเจ้าดงจีเวนนบีตัวพี่แกนี่จ้าเลยแต่สว่างเลยแต่นั่นเองเปลี่ยนเปลี่ยนจะเปลี่ยนเปลี่ยนเนี่ยพี่เรือด้วยจ้านี่มองอ่ะตาท่าเลยดีใช่ไหมเปลี่ยนอับปูเบจีจังกูน่าไว้ชิลิเม่ไปนอกตัวมาพี่จ้าไอ้ลูกตาทารีด้วยจ้าเสียชอในจารีแต่ยาลงตัววงวงเนี่ยจ้าหนีเดียเจ้าดงจีริมาอายุได้เฉลี่ยยาวตัวมาเยอะตัวรีสแกนตะคุลงมาเลยจีมัวเปียสินีดีเซนวิอาร์โรจอวงวงมาอย่างหนีเดียด้วยจ้าตัดตาตัวรีเชื่อบ้างมาอายุใจวิอันเลี้ยงยาลารมาเปียงูเปียทวีเปียเจนีเดียเปียสิริกูเปียเตยารีไอ้หนักมันน่าสาโกเพื่อตะลุสีเซนซาดาวจ้าบีอันวิเดียทูทูริกูเวบิโอเนนโดเรเบคีสเตย์ไอ้ลูกลายานแลนด์ชามาโรยี่ดีเอ็นยี่อันเอาเชื่อมามาดูเยด้วยโดยอยู่รีมันเอาไปในยังจีตลาดในใจมาดาวจอดคู่บ่าวกูยังในปีเอริดาวจอดบัวในจีเมสโซโน่ตัวตัวตัวสีนี่เด็ดช่างตัวช่างเนี่ยลืมยันตัวคู่กับบัวในแหลมยารีฉันรู้บลูนุ่ยไล่ลูตีบีเชมีปีลาระเอริตามมาไปบ่ไอ้ลูกเมียสาวงาช่างเลี้ยชียากูเลี้ยงทุบยายในปีลาดีท่าพี่เจ้าละว่าดาวในมวยลาเราบ่เขาเจมวยเราดีช่างเลี้ยสาวมาอปอจะได้ชูดคุชิเดไอ้เหล่างาอปอจะตัวลูกการเที่ยวยาวตาเนี่ยจะละว่าตางูแหลมยาบีไอ้ลูกสวยนอเลยดูชาเนี่ยลูกวันนี้เชียร์เนี่ยเนี่ยมวยลาเราบ่เข้าใจปะท่าแท้ไม่เสียสิอารมณ์ทากันอย่างเป็นยามาเลยไอ้ที่ดังใจน้ำมาบีไอ้ลูกพี่สูบีอารมณ์งูทริวริยาปูทาใจยังมาจากปีโร่โชว์ตาช่างเชียร์กูเส้นว่าจ่าลีดีช่างกันบ่าวยาวเจ้าอาจารย์เนี่ยเนี่ยบีเนเน่กวยปิรอเอจะเลมชิรอบิตะนิยาวยาวจองอุบันกางาอโปยางเยชียาบุลวยจะมาเรโรเมดิรอดิมาเวชีรีบุปิยาพีจาเซนโยเลยีชาปิเลจาไอหลูเปียวเรดวะช่างกันตะนิยามาคิดดาสักแห่งชาลีดิไอริคาอุลูไซงาจงมีมาลียายีโชจันเนสุลูฮูบันนาติชอกวยลิมาไลบุปิยาซีไอหลูเปียวปิรอมีโพนิยาถัดตัวรีอาลงารอตรูมีโพกยุมพิวมีเบเนกูลงเนี่ยกูเชื่อในเดย์ขณะจารอโดเซตเนียมาสู้สัวว่าออเดนจะจะจ่ายเดย์ด้วยหลังจากนั้นจ๊อเตเป็นเตเป็นปอมาอันนี้ยังตัดว่าจีดกางาเนื้อจูรีเนี่ยชอบเซนาราโกเลมยังไรเดย์ด้วยนี่มองาตนะกูกล้าอยู่ไรเดย์ฮูมาลูเวนินจีเซนาในบีไอ้ลูกพี่อพี่ว่าไอ้เนี่ยกูพี่ตัวรีตัวมันเลยมาแกงกูยาวเจก้าลูเวนินจีอาช่างเซมาเยี่ยงโชว์ในเดย์สมุกูและที่ภายในสวยอยู่บีเตเป็นปอเปียดตัวรีนี่มองอ่ะตอนนั้นเฉยเลยตัวเลยลูเน่กวนนี่เลยตัวจ้าเบี้ยเข้มตาบีจูมีลีปาตัวบีจูเย่มีลีปาตัวบีเกจ้าวาวเกจ้าวาวบีอ่ะไอ้ลูตาอ่อนลีโรรีนี่มองตัวเรที่เฉยเนี่ยจีไลโดภาษาหน้าเป็นไม่ตุยารอบีตัวจ้าสามูสุดาเมกลีเอออดาวโรเตเตจ้าไลดีอันนั้นจ้าสักแค่ชายกูเปียเนลาบี
ชัดเจนสักแห่งเต็มบิโรสลายเงียบเย็นดีตระวาจิริยาเจ้าละวาดาวตะวันมาสุโรเมงกลิวเอรินียวขอดาบิโรเทนีไอ้ลูกพี่เรียดว่านิมานุเลสักแห่งเต็มบิชัดเจนเลยจ้าเลยตัวตรงเลยเซนิวาปาเรียดว่าอปูจะได้ชูแรงูคักแค่เขยเตียเรียดว่าจ้าเฉยดอจาระว่าอปูยาวเจตัวยาวตัวเรนียมายาใส่ดาวอยู่ดาวจอยเอานาวเพนเนนเมพีบีเจ้าละวาดาวจีโกแลมเนียนียาเลจเจอเควดาริมาเจ้าละวาดาวลูดานเมจาบูบีอคุมาอยากพูมีบูชาเรด้วยจ้าจะอันจะออพเนจาริดีเซซี่ยาวิจังเงาเพนียมาเลไอดาวจีนามาเวทับเพนจันโอรุดิไอดาวจีนาที่มาตัวเวเนลงจงเซซี่ยาเนียมาสักแห่งชาบิโรเชนีสร้างจีเมสุยมะกามุลาบะอีกาวนาเวအဲ့ဒီတွက်ကြောင့်ကြောက်လဝါကြောင့်လည်းမလန်မကန်တနေရာမှာရှိတဲ့ဂူရူဂူတွင်မှဝင်ပြီးတော့နေရာယူကြတယ်။ဆယ်နီရိုအပြင်မှာလှုပ်ပေးထားတယ်။အဲ့ဒီနေရာမှာစိတ်ချရအောင်လို့စေစဲနေရာချပြီးတော့မှဒီမောင်တို့တွေဟာလမ်းနှက်တွေကိုအသင်ပြင်ပြီးတော့ကြောက်လဝါတောင်စီကိုဆင်းခဲ့တယ်။မြင်းဆောင်ဟာသူတို့အဖွဲ့နဲ့လိုက်လာခြင်းမှလည်းအကြံနဲ့လိုက်လာခဲ့ခြင်းဖြစ်တယ်။တကယ်လို့အခွင့်တာမယ်ဆိုရင်တော့ယန္နာရီကိုတယောက်တည်းရှာဖွေယူဖို့စိတ်ကူးထားတယ်။ပထမတစ်ခေါက်ဆေးစရာတွေနဲ့လာစဉ်ကဘိုက်ကြီးအသက်ခံရတဲ့နေရာကိုရောက်တဲ့အခါအယိုးကျနေပြီဖြစ်တဲ့ဘိုက်ကြီးရဲ့အလောင်းကိုစားတွေ့တယ်။ဒါကျွန်တော်ရဲ့ဖော်ပါဆေးစရာတွေကိုလမ်းပြပို့လိုက်လာရင်းနဲ့ဒီနေရာမှာသူအသက်ခံရတာပဲ။ဟိုယိုးကသူ့ရဲ့အလောင်းပဲ။ခမားလူဝင်နေတဲ့တွေ့လို့ထွက်ပြေးလာတာပဲနေရာလေ။ရှေ့ုံနေနဲ့သွားရသေးတယ်။တောင်ကျင်းနဲ့မင်းမွေးလောက်မှာ။အရေးကြီးတာကခမားထွက်ပြေးလာတော့ကြံခဲ့တဲ့ဆေးစရာတွေရဲ့အခြေအနေကိုသိရင်ပို့ပြီးတော့ကောင်းလိုက်မယ်။လာသူတို့ကြံခဲ့တဲ့နေရာထိသွားကြည့်ရအောင်။နေမောင်ကအဲ့လိုပြောတဲ့အခါမြင့်ဆောင်မှာအနှဲငယ်နောက်တွန်သွားလေတယ်။ရခင်တစ်ခေါက်လာစဉ်ကအဲ့ဒီနေရာမှာလူဝင်တွေနဲ့ရင်ဆိုင်တွေ့ကြရတဲ့အတွက်အခုတစ်ခေါက်လည်းအဲ့လိုကဲသို့တွေ့ရမှာကြောင့်နေတော့တယ်။အဲ့ဒါကိုရှိမိတဲ့နေမောင်ကဘာမှမကြောက်ပါနဲ့ကျွန်တော်တို့မှတနက်တွေပါလာတာပဲလေ။တကယ်လို့လူဝင်တွေနဲ့တွေ့တော့လေသူတွေကိုယ်တွေစော်ကြတာပေါ့။အဲ့လိုပြောလိုက်တော့မှအားရှိသွားရင်ရှိတယ်။မြင့်ဆောင်ထွက်ပြေးလာစဉ်ကဆေးစရာတာကရာနဲ့တပည့်နှစ်ယောက်တို့ကြံခဲ့တဲ့နေရာရောက်တဲ့အခါပစ္စည်းပစ္စည်းတွေမြေပေါ်မှာတစားစီပြန့်ကျဲနေအောင်တွေ့ရပြီးအဲ့ဒီနေရာနဲ့မလန်မကန်မှာပုံပြက်ပန်းပြက်တည်ဆုံနေတဲ့အလောင်းတလောင်းကိုတွေ့ရတယ်။အဝင်အစားတွေစုပ်ပြက်နေတော့လေမြင်းဆောင်ကကောင်းမွန်စွာနဲ့မှတ်မိနေတယ်။တဒါဆေးစရာတာကရာရဲ့အလောင်းပဲသူဝင်ထားတဲ့အဝင်အစားတွေကိုမှတ်မိတယ်။ဒါဖြင့်နောက်ထပ်နှစ်ယောက်ကဘယ်မှလည်းမသိဘူး။အဲ့လိုပြောပြီးတော့လိုက်ရှာတဲ့အခါမလန်မကန်တော်ဆက်တနေရာမှာနောက်ထပ်လူတစ်ယောက်ရဲ့အလောင်းကိုတွေ့ရပြီးတစ်ပင်စီတစ်ပင်အောင်မှာချင်းနှချာမကင်ပြီးတော့တစ်ပင်နဲ့ရိုက်သက်ခံထားရပြီးမရှုမလတေဆုံးနေတဲ့လူတယောက်ကိုတွေ့ရတယ်။တေဆုံးသူရဲ့အဝတ်အစားတွေကိုကြည့်ပြီးတော့မြင့်ဆောင်ကဆေးစရာ၃ယောက်စလုံးတော့တည်သွားပြီ။အဲလိုပြောလေတယ်။အဲဒီခိုက်မှာတစ်ပင်တစ်ပင်ပေါ်မှာအော်တန်တက်တက်ကြားလိုက်ရတဲ့အတွက်လန့်ကျင်လိုက်တဲ့အခါတစ်ကိုင်းတစ်ချောက်တွေကြားနေအနီအောင်တရံတစ်ခုကိုရိတ်ခနဲတွေ့လိုက်တဲ့အတွက်နေမောင်တို့တွေလည်းလူစုခွဲပြောင်းလိုက်ကြတယ်။လူဝင်တွေကြီးရဲ့လက်ထဲမှာဟိုမင်းကလေးရှိနေတယ်တနက်နေ့ရမ်းပြီးတော့ပြစ်ကြနေနော်အဲလိုမှားလိုက်ရသေးတယ်နေမောင်နဲ့ငမယောင်ကတရွဲတခြားသူတွေကလည်းနှစ်ယောက်တရွဲသုံးယောက်တရွဲနဲ့ခွဲထွက်သွားတယ်နေမောင်စီမှာ46 Morpher Magazine Rifle တင်းနဲ့ပါလာပြီငမယောင်စီမှာအသွာထလာတဲ့ကပားတလက်ကပါလာတယ်အရေးကြောင်စီရင်အသုံးပြုဖို့အတွက်နေမောင်ကခြောက်လုံးပြုတနက်တလက်ကိုပေးထားတယ်သူတို့နှစ်ယောက်ဟာတောက်ဟုတ်ထဲမှာရောက်တဲ့အခါခြေတန်းလုံးလုံးမျက်စိရှင်ရှင်နဲ့လိုက်သွားရအတန်ကြာတဲ့အခါမလမကမ်းမှာရှိတဲ့တစ်ပင်ကြီးတစ်ပင်ရဲ့တေကန်တရွက်တွေကိုဖင်နဲ့ခုထိုင်နေတဲ့လူဝင်နေကြီးတကောင်ကိုမလမကမ်းမှာရှိတဲ့တစ်ပင်ကြီးရဲ့ကပင်းတစ်ခုနဲ့ပြီးမှဝင်ပြီးတော့ကတ်လိုက်ကြတယ်။ဒီမှာကာမာလီကသူ့လက်ထက်မှာပဲရှိသေးတယ်။အရင်မပြစ်နဲ့နော်။အဲဒီလိုငမဲအောင်ကတရေပေးလေတယ်။လူဝင်နေကြီးမှာအကောင်ကြီးလာတဲ့အတွက်ကြောင့်အဲ့ဒီမင်းကလေးကိုလက်တဖက်နဲ့ဖတ်ထားဒီမှာကလေးတယောက်လိုအသာပိုက်ထားတကယ်တော့ဖြစ်နေတယ်။အဲ့ဒီအချိန်မှာအတော်ဝဝေးနေရဘက်ကနေတနတ်တန်တစ်ချက်ကပေါ်ထွက်လာတယ်။တစ်ပင်ပေါ်မှာထိုင်နေတဲ့လူဝင်ကြီးကအဲ့ဒီတနတ်တန်ကြားရဘက်ကိုလှမ်းကြည့်နေပြီးခဏကြာတော့တွဲလောင်းကျနေတဲ့နှွေးချိုးကြီးကိုလက်တစ်ဖက်နဲ့ကင်ပြီးတော့အောက်ကိုဆင်းလာတယ်။အဲ့ဒီအချိန်မှာသူ့အတွက်အခွင့်ကောင်းပြီ။အောက်ကိုရောက်ပြီဆိုရင်တော့ပြစ်ခတ်ရန်လွယ်ကူတော့မှာမဟုတ်ဘူး။အပေါ်မှာဆင်းလာတဲ့လူဝင်နေကြီးတဝက်ကြော်ကြော်ခံရောက်တဲ့အခါနေမောင်ကတစ်ပင်ကိုရနေဖြတ်ခနဲထွက်လိုက်တယ်။အဲ့ဒီအချိန်မှာဆိုရင်တော့လူဝင်နေကြီးအတွက်အပေါ်ပြန်တက်မရတော့ဘဲနဲ့အောက်ကိုရောက်ရန်သာဆင်းရတော့မှဖြစ်တဲ့အတွက်သူရဲ့နေရာနဲ့နေတဲ့နီလာလီတော်တွေနေမောင်စိတ်ကိုညင်အောင်ထားပြီးတော့တဏမောင်းကိုတင်ပြီးပြစ်ကွင်းကိုချင်းလိုက်တယ်အဓိကကမင်းကလေးကိုမထီးဖို့အတွက်အရေးကြီးတယ်လေနှွေချိုးမှာလူဝင်နေကြီးရဲ့ကိုလေးချင်းကြောင့်လီထဲမှာတွဲလောင်းဖြစ်ပြီးတော့ခြားခြားလဲနေတယ်တစ်ချိန်မှာတော့
ตูชี้อาเปกูจอยาวลาราเน่ตนามาอพยชาลายเดลูเวเน่จีมาพยชามลาเวเน่ลีเรมาตันลันจีพชนีทีเดแมงกลิโอพัทามีเล่พัทาทีเดนีมาอนาวท่าจีโทบิโรมาตันลายเดหน่วยจัวตะบะเลลาเปตูวะกูเมียนายาลาเรคาอูกางโกเฉิงบิโรนาวตะฉะทับเปลายเดดีดิเฉิงมารอมะคันนายโนบิลูเวนจีมาหน่วยจัวบออานีตะอีอีจาลาบิโรมีบอบงเน่พยชาลาเรนิมาโนเนียก็ตระหนักโจจีโทมาจึงไปอนาวยาปีดวาริลูเวนีเจมาตระหนักทะยา2ชะจาไม่ลงไหนรอบีมีบอมาปะละจีอัตตะเปียงนี่ดิตุยะละเทมาโรแมงกะเลโอละตะพัดเนผัดทาเมผัดทาดิแมงกะเลมาตรีเลนี่ดิตุดอตุมะลอนสวากันกาวละดิตะเกลุดาลูเวนีจีดาหมอกเยจะเมซวยนอตุโกโลงเนปี้ปิรอตุมะกันกาวไหนมาบ่ฮอบีลูเวนีจีตินนี่ดาเตจาบีซอรอมาอนาวกะปิรอตุลามาจาเรมาตรีเมรีเดเมงกะเลโกคักคักเคเคเนซวยทุงยาลีเดลูเวนีจีเยญะนาโกอนีแกตรีอารอมาบลูระกองเกตุจ้องมัดผวยกองเนญะนาอนีทาญูชินีเดเตซองนี่บีผิดตองเลตุเยญะลองนียาเมงกะเลโกจีนีเซเวนชีดีเดนีมาวเนงะเมยองนูเลตรีเมรีเดเดเมงกะเลโกมิมิโดโกบัวอเวซาริโกฉุบปิรอเวเปเปสะคันโกเปียนขอเกจาลีโดเดนิมานุสักครั้งก็เปลี่ยนแล้วซ้อมมูสูเรมิงเกลิโกตรีเปลี่ยนยาวตระกูลพิสูปิยาเรอะไรเรามาตรีเปลี่ยนอะไรกามาเกี่ยงกระนั้นทับปีรอนิดีเรอุลุสังอารุนิมาลิโกเปลี่ยนยาวเกิดเป็นปีเดนิมานุพวกกูเจสุเดนซองอังชินิโรเรมาเห็นเปลี่ยนเกล้าปีรามีอะไรลูกโบมาเห็นโนจงนิมาลิบวารดูข้ามาไปกูเฮแต่ชาลูริโอตัวยานิชัดเช่นตับเย็บปีรอตู้จามามาตับเพเนบ้าจังตัวข้อลียาวป่วยตัวเลมติอูลูเวเนียไอ้ลูเวกเวลูริโอตัดเถื่อสระตัวรู้ดูข้าอย่างเราเดียดูยันยูยันสาชีเรตูริโอมาตัดตัดตาตัวรู้ป้ามาแอนี่มาปีเรตูสุยแอนี่มาปีบ่าวกเวทับเพี้ยทีเมงคลียาตัวรู้ป้ามาแอนี่มาปีเวเนี่ยป้าเจ้าขอตัวอะไรไอ้ลูเวเลยลูวันที่อ่ะลูไม่มาตัวเองขอตัวไปรอไม่ยากลูกไปรอเป้าเนี่ยกเวลูเวอมาโรลูยาวเจ้าตัวเองขอตัวเองเล่นเพี้ยเป้าเนี่ยฮิไอ้ลูเป้าลูยากแต่ละใช่เลยลูเวเน่ลูเน่ปังลูยาเรกลีบีพายรังชิดีเดคือเจ้ามีมาลิวขอตัวราตะพุ่มหอบูมายาลูกปังมูขอตัวราอะไรจังตูตัวเรียวขอตัวราบ่สักเรียตะพุ่มสุยเนียมาเรียตะตัวราจาบ่หึไอ้ลูกพี่เจ้าดูเพื่อตู้ใหญ่ยันยุยันสามชีบาเวเน่พระเจ้าตะแลนลงไหลเปลี่ยนชาเนียอะไรเปล่าลูเวเนียตู้เนี่ยยันยุยันสามชีบาเวเน่รู้อาจารย์ไม่ยันชาลิชิดามหอบูดีเพื่อนมาปาร์เรลูดิอาก็ตัวนิวท่าให้ตัวปาลูเวพี่เลยมีกูมีสาวขมย่าลูวันนี้เนี่ยด้วยหรอกอ่ะแต่นั่นเนี่ยพี่แค่แกยังไม่เข้าละพี่แค่ปาร์เรที่ตัวดีละอะไรเราไม่ติดใจบูเสียขมย่าพี่แต่แต่นั่นจีเซ่แม่เนี่ยสวยเนาะแต่ยังยากจังยังไม่เข้าอย่างเนาะตีมาไปอะไรเราจังเตจีเมจีไหลไปรอยังชาเนี่ยพี่ยังไม่ดีใจแม่เนี่ยสวยเนาะคู่เมื่อเลยลูวันนี้จะกางตะแคงปีบีลีเจ้าด้วยอันนี้ปูจิลานายนาบอคือมาเราน้ำมันสูบตาเราพายด้วยเจเนตตะวัดด้วยปีศาจสวรรค์มาเวถ้าเอ็มจิวเกอคือเซงอาซาเบเจ้าเพื่อตาเรดริวริยาปูบิโอท่าจามาพิลิเมลูวันนี้สุราอันยูเตจิบิโอคลาซาเชียเลมเนเนดูสักแห่งโอซูลาเหมือนมาได้พูดมุกย้อนหน่อยมูอุบันกาวโจเดนเบียวเกตีได้ไหมยาเบียวเจคาลูวันนี้ออดานิวจายาบิโอตัวดูสักแห่งชายาตัวยังลาบีติดตรงติดกันเลยเจ้าต้องเจ้าแครีเนี่ยลายเอาไปแค่จารีดีตัวดูดีมาเจ้ากูจะยังหนีจารีด้วยตาโตโยเร่อะรามามันแล้วมันก็มาชีเดกูบ่าวว่าตัวเจ้าต้องเจ้าแค่จีรีตัววงเนี่ยจานีนากูแลนพี่รอบยันยาดีดีลูเวนีดีฮันส่วนน้อกูบ่าวด้วยตัวรอบเวมลาจาวีตัวต่อเลยตัวดูเปลี่ยนไปเจ้าต้องจีรีอารอกูบ่าวว่าอย่าลาบีด้วยงูยาวตีตาเจ้าต้องเจ้าแค่ปังซารีเอาเวลาดีอะไรในมักการที่เป็นเนี่ยแต่ดูแต่เชื่อมโยงเนี่ยตอนนี้อาศัยมาเข้าในเรื่องแต่ไม่กูจ่ายเองกันลูกวันนี้มานักการต้องเอาแต่มาในเราลูกเข้ามาอย่างลีดีจนเราคือป้าวานเอาในเนตูปีรอเชนีตัวที่เราเมย์ไอ้ลูกสุบีอพยพมาปาลาเรเอจอสุดว่าคือป้าวายาเอาตัวตัวเองคือป้าวาอยากได้กันตัวยันในเรื่องนี้อันนี้บอกแน่ไม่ได้ง่ายอย่างวัตถุคือพิจารณาได้ด้วยงูจีไรได้กันลูกและที่พันได้ดูเรื่องอย่างที่คือกูดูด้วยก็อยู่ที่ไรเดย์อเมริลูออบีและเทียยังเอากูเปลี่ยนลูกชายเดย์เอริแต่งจ่ายด้วยจ้านิมาวเนอุบันกางาแต่หน้าดูอยู่การเปลี่ยนเปลี่ยนทว่าจ่ายเดย์ป้าพี่ตาเลยเอโจโฮโฮโฮมา
เอจ่อเลนิโอทูพยาเร่แม่แม่แตงโกก้าอยู่จีไรเดก้าลูเวนเดกังเย่เล็บยาจีฮะตะเพ็บยานีเราจุยาเร่เอริคายมาเบ่ตัวยานีเร่อันนี้ตัวบ๊อบบ๊อบสุเร่อตันมิเลียอายาวิทูนกุจ้าลาเร่ด้วยมีเอาเน่ทูพีโรชาจีไรเดเจ้เจ้ามาพยากรลาเร่ลูเวนีเย่เนลองเนลองโกจุยาด้วยปูพีโรเทียนตัวจ้าเร่หึดาริยาเนเร่เกียจโนรุพิจักเคเร่ลูเวนีจีเย่ขนาโกใส่บ้านหนุ่ยพี่ยามเบ่เตจาราบ๊อบกังลียาดาดูดริโอญะลองตะลองเจลั่นละเชนต้องเปลี่ยนเมซเรสิ่งขอมูเวปอตรุเทียตะกองเตดโลดูริโอเลไอ้หลูเปลี่ยนตัดเมหลูပြောได้ตะพอปอกว่าไอ้หลูမျိုးอุบันกองกะมัดฉะชาลีดินาวตะนี่มะนันเลเนคาจามาปะวินเจมาอตันนี่ยะญิ่งตวาเรดูริบะลูลอมเลดีกูเรมาจาจาสั่นนี่หลูเลมะผิดพูอะเปมาสินเนหลุทาราชีดีดิตอจาไอ้ตัตตวาริยะลูริโกยัมมูยาโลสินริโกยัมมูมาคั่นนี่ลิเมไอ้หลูซอรอเลตุเตโกเตถั่วไตจ่าราบอบายะมะกะมูลาก้าวหนอก้าวเนดายแมอะยังลุงลุงผิดเตอูบะลูเปียนด่าอะเมซัวอาล้องต่ายเมนจ่าทีราบอไอ้หลูเปียวปิรออะเตยไซต่ายเมนจ่าลีเดตรุฮาเนดอเมนอมาตะแนตฤโกอะเซนเดเปียนเปอะพွဲไลอะเปียนโกท่องวนเนต้าวเยเนยัยขายาชายินเนจ้าวละวาตองชีฮาบักโกเซนวาเรจ้าวละวาตองมาญีเจ้ด้วยมะอะบอโกลุยะละตะผัดทูถั่วเนียเนตะแนตูเรအဲဒီကူပေါင်းကအနီမှာလူဝင်တွေချင်ရတွေကိုတွေ့ရတဲ့အတွက်လူဝင်တွေဟာအဲဒီကူအတွင်းမှာခိုးအောင်နေထိုင်တယ်လို့ခန့်မှန်းနေသူတို့တွေကကူပေါင်းတွေကိုစိတ်ဝင်စားစွာနဲ့လိုက်ကြည့်နေစမှာနောက်ဘက်မှာရှိတဲ့တော်ရီကနေအတန်တန်ကြားလိုက်တဲ့အတွက်ဖြတ်ခနဲလှည့်ကြည့်လိုက်တဲ့အချိန်နေအောင်ကြီးတွေထိုးချနေတဲ့တစ်ချုံတစ်ချုံတွေကနေနေရင်းနေတဲ့အမျက်လုံးပြူပြူကြီးနှလုံးကိုအရင်ဦးဆုံးမြင်လိုက်တယ်အမတ်တမဲမှုကြောင်ရွေးကြည့်နေစမှာတစ်ချုံတွေနောက်ကနေတဖြည်းဖြည်းထိုင်ရလာတဲ့လူဝင်ဒီတကောင်ရဲ့ကိုလုံးအပေါ်ပိုင်းလှမ်းမြင်လိုက်တယ်။လူဝင်ဒီမှာတမန်လူထန်းနှစားခန့်မြင်ပြီးတော့ကိုလုံးကိုယ်ထဲမှာလည်းကြီးမထွားကျိုင်းလာတယ်။၎င်းတို့ကမျက်လုံးပြူပြူကြီးပင်နဲ့လှမ်းကြည့်နေရင်းနေမှာပဲသူ့ရဲ့ရင်ဘက်ကိုလက်ကြီးနှစ်ဖက်နဲ့ဘဲပြန်ညာပြန်ထူရင်းနဲ့ဝူဝါဝါအော်ဟင်းနေတယ်။အဲလိုအော်နေရမှသူ့ရဲ့ရင်ဘက်ကိုလက်ကြီးနှစ်ဖက်နဲ့ထူနေရမှတဘုံဘုံမီတဲ့အတန်ကြီးကိုလည်းအတိုင်းသာကြားနေရတယ်။အဲဒီချိန်မှာပဲနေမောင်ကတနက်နေ့ပြင်ရန်ထိုးချလိုက်ရာဥပန်ကောင်ကတနပ်ပြောင်းကိုဆွဲဖက်လိုက်တယ်။မပြည့်နဲ့မောင်သူ့ကိုကြည့်ရတာတို့ရံမှုခြင်းမမရဘူး။တခုခုကိုမချိမနှမ်းနဲ့ပြောနေတဲ့ပုံစံမျိုးပေါ်နေတယ်။သူဘာလုပ်လဲဆိုတာအသာချင်းနေတို့ရံမှုမဲ့ပုံပေါ်တော့မှစော်တန်စော်တာပေါ့။အဲလိုပြောတဲ့အတွက်နေမောင်ကမပြည့်ဖဲနဲ့နေလိုက်တယ်။လူဝင်နေကြီးဟာအတန်ကြာသေးသေးသူ့ရဲ့ရင်ဘက်စီကိုလက်သေးဆောက်တွေနဲ့ထူလိုက်အော်လိုက်။အဲလိုလုပ်နေရခဏကြာတော့တောနဲ့ထေရနောက်ထပ်အော်တန်တွေကိုဇက်တိုက်ကြားလာရတယ်။အဲ့ဒီနောက်ထပ်ရောက်လာမယ့်တတ္တဝါတွေကမှတို့ရံမှုမဲ့အကောင်တွေဖြစ်လိမ့်မယ်လက်ကြဆိုဒီကောင်ကြီးရောဘယ်လိုလုပ်မလဲထားလိုက်ပါသူကတို့ရံမှုတာမှမဟုတ်ဘဲနဲ့မဖြစ်ပါနဲ့မင်းတနည်းအားတတ်ထားခဲ့တဲ့လူဝင်ရှိတဲ့နေရာတစ်ခေါက်ပြောင်းသွားကြရအောင်အဲ့လိုပြောဆိုပြီးအဲ့ဒီနေရာကနေလှည့်ထွက်ခဲ့လေတယ်နောက်ဘက်မှာကျန်ခဲ့တဲ့လူဝင်တွေကြီးရဲ့အော်တောင်းတော်လကောင်တခြားလူဝင်တွေအော်တောင်းတော်လကောင်ကြားနေရသေးတယ်တနည်းအားစောမှုဆိုတဲ့မင်းကလေးကိုကင်းရင်နဲ့လူဝင်တွေတကောင်ကိုပြတ်တက်ခဲ့တဲ့နေရာကိုရောက်တဲ့အခါအဲ့ဒီနေရာမှာသွေးကွက်ကြီးတွေသာတွေ့ရပြီးတော့လူဝင်တွေကြီးရဲ့အလောင်းရောမတွေ့ရပါဘူး။တိရွဲ့တစ်ဖက်တွေပေါ်မှာကြာနေတဲ့သွေးကွက်ကြီးတွေကမချောက်သေးဘဲနဲ့အဲ့ဒီနေရာမှာပဲရင်ကောင်တွေတဝဝနဲ့ဝိုင်းအောင်နေတာကိုတွေ့ရတယ်။မနေ့ကနေမှပြတ်တက်ခဲ့တဲ့လူဝင်ကြီးကဘယ်ရောက်သွားပြီလဲ။အသက်မသေးသေးလို့များထားသွားရောသလား။မဟုတ်ဘူးကွာ။မနေ့ကပြတ်တက်ခဲ့တဲ့လူဝင်ကြီးကမရှိတော့ဘူး။ညာတော့ကဒုက္ခပောင်းကလာပြတ်သွားတဲ့ခြေပြက်လက်ပြက်တွေမျက်လုံးတွေဟာဆိုရင်အဲ့ဒီလူဝင်ကြီးရဲ့ကိုယ်ခန္ဓာအစိပ်ပိုင်းတွေဖြစ်ပုံများတာပေါ့အဲ့လိုဥပန်ကောင်ကပြောပြနေစဉ်သူတို့ရနေတဲ့နေရာရဲ့ဘေးပက်လယ်မှာရှိတဲ့တက်တော်တွေအတွင်းကနေလှုပ်ရှားတန်ကိုကြားလိုက်ရပြီးမရှိမနာမှာပဲတစ်ပင်တွေနောက်ကဲမှာလူဝင်နေကြီးလေး၅ယောက်တို့တပြိုင်နက်ထဲထွက်လာတာကိုမြင်လိုက်တာနဲ့ထွေထွေထူးထူးစဉ်းစားမနေတော့ဘဲနဲ့တနတ်တွေနဲ့ပြစ်ခဲ့ကြလေတော့တယ်လူဝင်ကြီးတွေထွက်သွားရနေရာမှာမဝေးလာတဲ့အတွက်ကြောင့်တနတ်တွေနဲ့ပြစ်ခတ်နေကြရပြီးလက်ကြီးတွေစံတန်းပြီးဝူဝဝအော်ရင်နဲ့အနောက်ရောက်လာတယ်။လူတတိုင်းနဲ့လူဝင်နေတို့ရဲ့အနီးကပ်တိုက်ပွဲမှာကြောက်စရာကောင်းလာတယ်။အနီးကပ်မှာတနတ်နဲ့ပြစ်ခွင့်မသားတဲ့အတွက်ကြောင့်ဓာတ်ကပ်ပါးတွေနဲ့ထိုးခုတ်တိုက်ခိုက်တော့လေအင်အားကျန်မများတဲ့အတွက်ကြောင့်ဘလို့မှထိရောက်မှုမရှိပြီ။လူဝင်နေတွေရဲ့ကိုယ်ပေါ်မှာအမွှေးရှည်ကြီးတွေရှိတဲ့အတွက်ကြောင့်ဓာတ်နဲ့ခုတ်လို့မရ၊လှန်နဲ့ထိုးလို့မပေါက်နိုင်အောင်ဖြစ်နေရ။နေမောင်တို့ဘက်မှအရင်နှိမ့်စာပြုတ်နေပြီ။လူဝင်တွေကတနတ်ကိုကြောက်တဲ့အတွက်တနတ်ကင်ထားသူတွေလက်ကနေတနတ်တွေကိုလူယူပြီးတော့အပိုင်ပိုင်းဖြစ်အောင်ရိုက်ချိုးဖြစ်တဲ့အဲ့ဒီအတွက်ကြောင့်သူတို့လက်ချက်နဲ့မိလိုက်တဲ့သူတွေမှာမြေပေါ်ဘိုင်းကနေပြစ်လဲကျသွားတယ်လူဝင်တွေကလူကုန်မိလိုက်တာနဲ့ဇက်ကိုလိန်ချိုးခြင်းဇ
ชลัดด้วยกูสวยเพียวเช่ฉลองนาชาวมาสวยปีโร่ตั้งเป็นในกายตัดเชนุเนยยาสัสตับเยจารีดีนิมาวเนอุบันกาโนเนียมาและกาโนและเทมาตนาด้วยกูลูเวนิโรและตัวยามะคามเนอควินียาเนตะกามีตะกามเจตจารีดีและกาโนเนียกายเนลีเตช่างแมกซีนไรเฟตนาจีซันที่มาเนลูเวนิริมาสวยโนมะคานายโนเวเนเลจังตีส่งตัวจารีเอโรมาอาจลาบีในยังตาตันยิลันยิปจายาลูเวนิเนกาตีส่งตัวเรกาจันเนลูเวนิริมาดอดริงอุ้งพีตัวจารีมิมิโรสีมาตนาตันวีจารีด้วยขณะจารีกาตะช้าพ่อยเลยยังลาจารีเชนีเนียงตัวโรมาเซซีจินายโดลูเวนิเนกาตีส่งตัวบีตุรุปกาเลยตงยังตีส่งตัวรีตนาตะโชเลยยัยโชเชงอขันลายารีตีส่งตัวเรตุริโกเอรีเนียมาเวมิมิโรตะโชบีโรมิมิโรสแกนุปยาลาเกจารีดียาวไปเฉยเพื่อได้ด้วยจ้าลายาวงาเจ้าละว่าตาวตะวายตุจูรุเจริจานีดีเป็นเว้นเจนตะคุลังมาลีได้ใส่เงินแต่เลียชีดีนิมานุสแกนชาเรคือบ่าวตะวายมาลายาวงาพยาจานีดอเลลูดูเอยังมาดูยาบีขานายงาคือบ่าวนิมามิโบทาบีลูดียาวซาเนียวซาดูยาดอเลอคุญามาโรทูรุจ้าจ้าได้ใส่เงินแต่นีดีลาโมได้เจียวเจกาลายาวงาเจ้าละว่าจีอปอเตเรตุทูจานีย่าเจ้าละว่าจีเอและก็เลยชาวมาทั่วลาเรียดคือว่ากูบ่าวได้เรียสิ่งตัวทุจริตเจ้าที่จีเมสุโนและชาวจีอากูบ่าวหยบยานี่อันเอตุรีเอริคายมาเองกูบ่าวมาเมเมตระนี่ทั่วลาเรียเอริเมเมตระนี่ยารอจะสามหอบีกูเรียมาคู่เอาหนี้เดลูเวนีรีเว็บเช่เดลูเวนีรีมาลิงอากังแคชิบิโนตัวรู้ฮะนิมานุสแกนท่านี่เดกูบ่าวกูตัวจารีกูบ่าวเนี่ยนี่เรียนี่เอาอย่างเด็กค่ะเจ้าต้องเจ้าเขตเต่าหนึ่งเนี่ยกูบ่าวแหลมพิจารีอะคุเชนที่กูเรียมาเป็นลูกเล่าชาวมุมามาตุยาตีบีอะเรียมาลูเรียมามองมองไปบ้านเนี่ยเอ็นี่จารีอันนี้ด้วยจ้าลูเวนี่มาเดซ่าเดซ่าเยลาปีโนจีมาเรเจ้าต้องเนี่ยติการหนึ่งกูไกลสามปีกูจึงกูเย่เย่จะเนี่ยเว้นตัวจารีตัวกูจึงกูเว้นตัวเรามากูบ่าวเนี่ยมาแล้วมาแกมาสงสัยนี่ดีนี่มันรู้อภัยตาเรทลาจารีตัวเราเทมาเลยแต่หน้าด้วยเส้นในไกลนารีนิมานุอะกูบ่าวตัวปีโร่มุมข้าสแกมาอยู่สาวนาเร่และเปียบบอลตะลองโอเปียวปีโร่เปียเทตัวนายดีวงกะลองสุเรอตันจีปอทวนาปีมาเชื่อมนามาเวอเทมาสุสุญญาตันมิวจารีมาจามีกูจึงงานีลูเวนีจีลีกังอเปียงโอเปียนทวนาเร่ตบยายเนปยายเตจิงตะนัดตันวิสุญญาสานีปอทวนาเร่ตะนัดตันนีปอทวนาราเนตุกูเรมาทวนาเร่ลูเวนีรีมาเลยพยูพยเนอเลเลอเปียวเปียวเพียตัวเร่ตะโชมาเลยกูด้วยมากเลยกะและเปียบออกมาไปด้วยดานายาลาจายชิบิชักคู่เกโตเออาต้องเตเนตนาด้วยเนที่มาไล่เตคามาโรมหานายโนเบเนเลจ่าตัวลีดีเอริคาจามากูด้วยเงินเวนจีเดกะกูด้วยมาเลยและเปียบออกดานจาลูเวนีตะกาวเตซงนี่เราตุยานีเอริเทมาลูเวนีจีกูอเปียงกูสวยเท่าลาจาบิเอริลูเวนีอลามรีกูเจ้าตองซอมาเจ้าด้วยโนเปียชายันซีเซนีจาเรเอลูอเลวชงนี่เซมาเวตรูพ่อเนี่ยอดูไล่ปาลาเลยลูกเดียวกะตะชาตุรีไม่เยมีเอาลูสักครั้งงานนี่เดริเซทักควาราโรประตูมาไม่มีไล่ดอบีตะชาตุมหอบูเนี่ยสาวเมพเชเจเนี่ยสาวงาอาจารย์เนี่ยไล่ลาดูบีบีอะคุยกับสาวนี่ยาลีอะคือกะเจ้าละว่าตามมาและชาวจีหยบยานี่เด็กกูบ้าว่าเลยตุยาบีอะเทมาลีลูเวนี่เดียไม่ชีดอกลูตีเด็กกะอะพ่อเนี่ยเคยไปรอเดียวเทเอริกูบ้าว่าชีเอาลากีดีตัวเสียเสียตากราเนไล่ลาเซงาเวเจ้าละว่าดาวมาและชาวจีเอเยจาร์เรกูบ่าวเทมาอิงเล่ดเวมยองแนทากิเรเยรนารีชิดาโกติทาบีพิเตด้วยจ้าเอริเยรนารีกูเดียวเทยูบิโรทวบีเยอาจารย์เนลาเกจินพิเตเอริกูเชียตุเลซอสวาลายองเอเยจาร์เซงาเตเตชาชามาตาทาเรด้วยจ้าอลเวรกูยองลาเรหูพ่วยสอเทไลดาลูเวนีโรกงลาบีเทเนเนี่ยสาวงาเดียวเทตบอจาสวาเนตุยไลเดตุสีมาไกนิจาตะละตะละกาปาลาเรตุหามีเอางูอาปิวบีกูเตรไมงูเวลาเกเรกูเตรไมมาปูเจลาเลลีมีบอมาเลลูเวนีชิอาริกูตุยลาเรยะเกงาเอริกูเรมาลูเวนีรีนีเยตวะจาเอริชิอาริชินีเยโลเทไลเตอะเตรไมตะเนียวยาวเตคาอโยซุบัวออกยาวนีเดลูเวนีนะกางูตุยาเรเอริอโยซุรีกูลูเตอะลาวเนเตนทาตะเกโตจ้าข่องตะคูบัวมาเตนทาเรลูเวนีรีฮะเซนรีลูเวตรุตื่นใจมาเปลี่ยนใจจ้าล่ะไม่ติดหูเอลูเลยตุยนี่ดิไอ้ไอ้อลองนี่กูจ่มวนลาเรกังมีหยังเอามาทูซันเนี่ยตะตะวาจีตะกางกูแห่ญินไล่ด้วยด้วยเทียนตั้วเลยดิละเทมะไกลทาเรตะนะกูเลยกะบยากะยาเปลี่ยนไล่ดิ
ชื่อมามีเนี่ยแต่ว่าจีมาแต่ชามเอาไปลูเวนจีก้ามีพิธีแต่จ่าดีที่มีเอาเนี่ยทูจีนี่ตัวเลยลูเวนจีอ่ะมาเลยไปอันอาจารย์แต่เนี่ยชื่อลายด้วยอันนี้อยู่ตัวตัวเลยค่ะเอริคาจะมาทบเบาเจมีเนี่ยลูเวนจีมาแต่ชื่อลูเวนจีก้ามีพิธีเจ้าตัวงูลูเวนแต่เนี่ยทูท่าเรียกเป็นพิธีตัวมาดีเองาตะเกียชื่อลูเวนจีก้ามีเทมิโนเล่นวาราเวเอริลูเวนจีน่าพักกูมีเอาเนี่ยทูจีไลด์ดอกูเนี่ยนุยเอาตาตุยอาปิโยแล้งอารมณ์มีชีโรบีหืมเที่ยวตัวโบราณเลยไม่ใช่หรอกโฮเซ่เสียเปียวตัวเลยดีกูเรียมาเยอะนารีชีเรสุราเป็นยามามยาชีลาวาเลยเขาโย่เขาเยลามติบ่าวเลยไต่สาพยานาทามังเอาสายานุนุเซ่สาพยานาทามังโชกับปานุนุสุเรสกาลูงารอเซ่เสียเปียวเราไม่เข้าดาวเข้าแม่นิโยลามติบ่าวไอ้ลูเดียวเทดวยตัวเองเนี่ยไอ้ลูเวียวจีปะเป็นเลนิยาวไล่จีตัวเลยเชนิยามาทูจาบีไอ้ลูจีนี่สิกูเนียนตันิยามาเจ้าตาเรียบออกมาทรีนทารีซาดจูตุยารีมีเอาเนี่ยโทรจีบีรอพลายเด็กค่ะลูซูราเวนดูจัดเองยิงโอเควจีเยียร่าริมลูมาลูรารีเนี่ยนาตาแข่งแก่ชีจารียันชีตลูตาเซนซาอยู่บ่พยาจวัลลูตวัลซาอเปมลาอูไอ้ลูซูโตซาตาเนี่ยสาวมาสาวตีซาเซนซาลาตาพัดเดดูพิเดดวะเอริสาวพัดบีรอที่เบลน้ำเลวเจนเจนพัดจีตัวเลยตอนเวก้าเลงาลูลูเดียซาลูลูเทมานีเดอาราจังสีเปลี่ยนเปลี่ยนเนกูจะมาเปลี่ยนทรายเปลี่ยนไลด์ดานเนตุยเอกูบอกตัวเอเยเมจิตคูกาจาลารีอันนั้นจะจีไลด์ดออาเปลี่ยนเป็นมาอัตริงูจะชาเชนวลารีเมเมตันจิโกเลมิลายารีตุยเอกและเนตามีเนทูไลเดก้าจังแม่พยายามยันอาตุยเนเนลูเวนีจิตกังูเลมิลายเดด้วนและเนตามีโอปิจาบีแต่หน้ากูก้าวการไลเดมีสาวด้วยทบเอาการออกมาชีบีมาทุรเรด้วยตอนนั้นก็มองเจนไปรอบเยชาลายเจมีสาวงาตอนนั้นเทียจีกงเนธีแต่ชาวชาวเนธยันนี่ไปไม่รู้ลูเวนจีอาร์พามาพิมตัวไปตอนนั้นเทียจีสังอาไม่ชีรอบไปอดีตใช่มาไปลูเวนจีอาตัวนี้ก็ยังลาไปรอบตัวแรกเทียมาตอนนั้นก็สวยอยู่ไปในยันเนธยายชูไลลีรอบไปมีสาวเดียวใจยามยารอบไปเนอพี่งูพี่ทวายเจเนอเราเจมีเดลูเวนจีอาตัวก็ทับเอาไปรอบไปเนไลพันเนเนี่ยสาวงาลูเวนยูจิโอแบบยี่ห้อเจเน่ไอ้ลูแบบยี่ห้อเปลี่ยนลายสมาร์ทเอามาในมาตู้เย็ดชาร์โก้จะส่งตะคุกกะแพนสวยลายเกตุเพียบไปเงินเปลี่ยนเลยจ้าตัวเร่เอามาโน่ตู้เย็ดชาร์โก้จะพามาลูเวนยูจิเย็ดชาร์โก้จะแพนจ้าเร่ตุเนี่ยตัวไปจ้าตัวเจเม่เพียบไปเลยเอริกไคมาไปเดียร์ยาทาร์ลูเวนีจิอาอันนี้อยู่ยาวลาไปรอตู้สวยอยู่ลายไปเจลังสวานให้ออนไลน์เดย์เนี่ยสาวเย่อูกังกูแล้วนับแพนเอสเอากันไปรอสักกูทุนไลน์เดย์อาสุเรอตังโรอเปียนปะมะปะลูมะมะจานายจารอบีนีมานุตตรีมาลูเวนีรีเยอะลางเนโกจาวเทออเปียชาปิโรกูวามาเบมีโบรีโพปิโรนานิจารีมิมิโรอขเวตาเรโกเซจิเรคาเมียนซางาเปี่ยวนิเรตั่วจาอะนีปะเวนเจงโกไลจาเรคามะตุยาเรตั่วตะเนียมาแอนเดียเนต้วยนิบีลาลุไซปูรีเอริคาอุลุไซงาตูดีเนียตะไวมารอชิเลเมลุมะเทมูจาวละวาตองตะเนียมาชิเรลูเวนกูเรโออะเยต้วนิยอพอบ้าไปเลยที่อะไรเจ้าที่ตั้งเงี้ยก้าวเงาที่เดียตัวเส้นดาวอยู่อ่ะก็วิ่งยาวเนี่ยเส้นดาววิ่งอะไรมาไม่เข้าตาอ๋ออะไรจ้าวตัวที่เพื่อนในไล่ล่าตัวมาอาจารย์เชียร์ลีไปเลยอาจารย์เลี้ยบไปเดี๋ยวเจ้าละว่าดาวมาเอ็งเลี้ยดเลยเทียมยกทากันเลยยันนารีเชียร์สุราตัวที่บอกยาเลยอะไรจ้าที่เพื่อนในไล่ล่าเองตัวด้วยอันนี้มีอะไรสุราตีเนี่ยจะไม่งูไล่ล่าละทับเพี้ยเจ้าละว่าดาวมาอิงลี่ด้วยและทยามยกทากันได้ยันนารีชีเรสุราอะไรอามาไม่พอเจ้าตีเดล่าพิวอามาสวยเนาะไอ้ตันยาอามาพี่มาบ้าเดล่าจามาสุโรเขาเดสวยนามาแต่ช้าตัวเรียอยู่ตาล่าอ๋อพ่อพายเมียนายเราตีอยู่ในดูเร่บ้านเจ้าเดลูพิวนายนาเลพะมาอีโนมีเนตายเมลีไอ้รีกูเรมาลุงเวนีเรชินีราปะดูว่าเวงเวมาเลกูเรเวงมูพิวเนดีเนตไวดอปะดูว่ามาลาเวนชาวทับพี่เอริกูเชียเนี่ยพลาดที่เดียวอุลูไซงาเขาเนี่ยพยานเลยดิเก๋ทับเพี้ยนเลยตัวใจยาเอาอะคู่ตัวลมเต็นเดียวมันแอบเพี้ยนนี่โมเดตเฉลามาตัวอาเมย์บ้าจังเลยพายเออะรามาเบกูบ้าว่าวัยามีสระอัดตีไหนมาทั้งเกลูเฮนารีชีเดสวยนามาเนี่ยสาวงาอันยันตัวในปีสระตัวอันยันอยู่ด้วยมาคับไปอยู่ละใช่ไหมปู่บ้านเลยตุลูเฮเชนยูเน่ทั้งเกลูเฮนารีชีเน่นามาตุชาด้วยไหนมาไม่เข้าผู้ไอ้ลูมิวอุลูไซงาเซอีเลอีเน่เปียวรีอะ
ไอ้ตัวจ้าไอ้เนี่ยมาประตูมาก้าวสามไอ้จ้าเราเวเนี่ยมีเหล่าเย็นเนี่ยสกาเปียวเย็นเนี่ยเช่นกงจ้าเลยมันอะไรเนี่ยกันตัวรู้สักแค่ใช่เนี่ยเนี่ยแต่เงี้ยวิเนี่ยเนี่ยสี่อันนี้แต่หน้าตาหนูจ้าเลยหึเบียพี่เด็กแต่หน้าตาหนูมาเลยที่ตัวเรามาแต่หน้ากายไหนนะตัวอุดตัวกลางเนี่ยสิ่งสิ่งตัวเราพอดีไปชิลิเม่ไม่ไล่มาสูรีพี่เด็กแต่หน้าตาอย่างมันพี่ไหนมูลาพาไปพี่พี่ที่แต่หน้าตาเตยพี่เราไม่เล่าดูดูเรื่องที่เราทำเลยไหมไอ้ลูกพี่สูบีมันไปทำไปแล้วเอริคูบอกน้ามาวิชั่วพี่สาตาพี่รออาจารย์นี่โมเดลมาสักแค่เตยพี่รอเอริเนี่ยนี่ทั่วทีโอ้ดีเช่นจ้ามาวินี่หนูอยากจ้าเลยด่าโมเดลมาเนี่ยจีมันมีอะไรหนูขับไปไอ้ลูกอุลุสายงาเสบุซานเนี่ยพี่ไล่ดีไอ้ลูกพี่เนี่ยมาวิโมเดลใจนี่ลายค่ะสิ่งนี้เจ้าตัวพี่รอเนี่ยจีเลนซาพี่ลายมันได้จะยาวเด็กค่ะในหน่วยละว่าเกษตรตัวพี่ได้ได้เด็กจ้าในนิยามจี้อัตุสลาเลยจ้าละว่าตอนจีบอกกูนิยามจี้จ้าในและเลี้ยมาทุจลาเลยยี่ห้อกูบอกว่าตะคุยกูเร็วทุจตัวเลยไอ้เรื่องนี้ตัวไอ้มาแต่ช้ากูบอกเรื่องชีวิตดีไอ้หลานลู่เวงกูเวตัวจ้าสู้ไอ้ลูกพี่เรื่องด้วยอารมณ์ตอนนั้นด้วยกูเส้นเต็มเปลี่ยนไปแล้วไอ้เรื่องกูเชียร์ตัวทุเส้นตัวจ้าเลยกูบอกว่ายาวเด็กค่ะตัวลูรีเรียมาตะชู่กูตอนนั้นด้วยปีทางไปรอสาวขันไปตะชู่ว่ากูจึงเอาเงินเกลี่ยกูจึงเอาอย่างใจขามารอชอบเพี้ยเส้นเพี้ยเพี้ยไปรอเตยส่งนี่เด็กยิ่งสาวยาลางูอันยืนด้วยไปเที่ยวสาวเวนตัวเรกังลูเวนยูเจนี่มาเลี้ยจ้าเตยส่งนี่เด็กลูเวนนี่จีดกังหัวตุยอะไรยิ่งสาวรอลูเวนนี่จีเลชันเนตีรับพี่เลยไหมโฮลูเวนนี่จีอะไรตัวตอนนั้นเนี่ยพี่ลูตีรับพี่ไหนนะเว่ไอ้ลูอเมียวเมียวเปียวนี่จ้าเลยนี่ค่ะพี่เดียวจ้ากูเรียมาลิ้นยังอดันเต็มชีนี่เดียวจ้าและยามยังลาเร่ลูกวิญญาณจิ๋วจีนี่พี่รอจะอาจจะออกพี่นี่ดีเอริที่มาเป็นนิมางากูเรียมาสาริโก้เซงเวนจ้าเนี่ยมีเอาในทูบีรอพัจจีดีลูซูราเวนโตจัดดีเชิงโอเควจีเนี่ยยาราริชิดลูมลูราริเนี่ยนาตาคันแค่ตาชิจารียันชิดลูตาเซนได้อยู่บ่พยาจะว่าลูลูตัวสาวเป็นมาลาวเอลูซูตัวสาวอุบันกางาเลอนายาลาบีเอริซาริโกเซเวนซาซวานเนพัจเจเอริเฉยมาเวตรุอนิโกอุลุไซงายาลาเรดวะนิมางามีไลเจเอริซาเยอธิเบยาบาริเลบาเอราอูรอจ้องมะติอูเยรนาปิเซริโกอิงกฤษฤเตลารงกจ้องทีเนียออปาลาเกดีอิงกฤษฤยาอเต็งขอลาบีรอปิเซริทันไคนาซูวารอลีดีกูเรโอปิเซริเลต้วนเปบีฮออธันตมะริอาลองโกตะนะเนปิตะบีรอจาวเทโอปิชาจาเรเจ้าการรอแกงกางลูปะโค้งตามาบิโรอัตมติเคอูดาเพี้ยดีกูเรมาเยนารีท้ายเนียเนี่ยดีลุงเมยอจี้โอปะตัวทุกเกเรสราบ้ามะติรอหูบ่มะติบ่าวกเวไอ้นอกนีมาโนตะตวยเนียงกะสาวอัถะแทผ่นเนียมาเวโทจ้าเรสาลองฤโกตริปิมีลาเรไอ้นี่สาลองเนี่ยตะช้าสาลองเนี่ยอเนงเฉ่บิโรยีทาเซ่ผิดเดอะราจองสาไบมาอเยมจีเรสาลองฤโกตริทาบิโรเปไนเตคาสารนั้นคืออธิบดีปอลารีลูเวียงโอเควยันนารีชีดีพยายามจะว่าลูลูตัวสาบาไอ้ลูสูรุดาพิโรรีฮู้บีดีสารได้น่าสวยเนาะอังกฤษด้วยมีโอเคเรียนนารีอาดีลูเวียงจี้ยันเป็ดที่มาชินายเน่ควยจี้ใจอ่ะไอ้ลูพิโรพิโรลูเวียงจี้ยันเป็ดตัวไอ้มาไล่หลังจี้เด็กค่ะอันว่าจะคือกูจุยาบีไอ้อันว่ากูพารีจี้ไล่เด็กค่ะอันที่มาชิงวยันนารีกูจุยาลีโรรีตัวหาวันตาอายานีเอริเยรนาริโกอเปียนทาวจิเรกาตรอเมียแล้วเวเยรนาริพิจารีดูเนทายลูดูยาราเวแต่ช้าในยารีเดติติชาชาจิจาโอไอลูเปียวเรดวะลูเวยอทูจิเยนิยานะไล่แหล่ชาเวจิเรกานับแพทย์เจ้าดงนิยามานับแพทย์อันเวตคุกูดูยาเวนีเอริเทมารุบ่งนี่เล็บเพี้ยบ่งนี่เนปากเวสีนายเนและเนปิสีมิโอซงดูยารีอิงเกลิดูยาตัวทวีจารุและเนตุยอเยรนาปิสีริโอดีกูเรมาเทด้าเกล้าพี่เลยเม่แนวเอเอซีซียาวมาลายบุซีเซนชิบงยาเร่พาเวพี่พี่เฮียนาพี่ซีรีโอและแนดูยอยาไลดาดูด้วยการก้าวหน้าไปบ่ไอ้ลูกพี่โซนีจ้าเซนอภิญปากานีตอนนั้นแต่หนุ่ยสุญญ์สวาจ้าไลเดขณะจ้ารู้อภิญปามาที่เอาเทวันลาเร่พาพี่ด่าเลยฮีจะเป็นหนุ่ยไล่ลาวิสัยตัวว่ากูบ่าวว่าไว้ท่าบีตัวว่าซาพี่ลูกจะนอนรับยันพี่อาราง่าเทเน่ได้สวยเนาะแม่นี่บีดิจิบันวีตุติธนาลงงานจิวอาจารย์พยาบิโรเยรนาริโอและชาญยาพิเลเมพลุล่มเลสยาอีดูในเงียเยรนาพิเศษริโอโรตรุลเทโอเป็นนิเรมาอาบามคานายมู
แต่ว่าไม่สวยเลยมั้งสักสิอันนั้นก็ไม่คันเนี่ยพี่น่าสอบพี่กว่าเอลูพี่ลายเด็กอ่ะเอริลูกับพี่ทวดตัวเร่เปลี่ยนไปมาโรแต่หน้าตาหนุ่ยอ๋อเหตุหนุ่ยสุญญาเลี้ยงชีดีปลุกล้มเลยนี่มาที่กลางนี้เราดูลูกเปลี่ยนไม่ลงมาเทมูที่ยันนารีอยู่พี่รอดูรีอยู่เช่นพี่ชนีจะบอกไปเอลูเลยตัวเด็กกูเด็กสาวจ้าราบอกไปยังเอริคายมาวีกูบ้าว่าสิมาเราชาลันนั่นเนี่ยจะได้แต่ปอทันอะไรปากเวทันอยู่จ้าไรเด็ดีกาวีมาเอาวิบยันแล้วเนี่ยจีรีปาลาวยาเร่ปลุกล้มเลยแต่นายตัวมีเราแค่เพียงจีจ่าที่เราบอกว่าไม่ยากเรามาตัวมีจะมีกูบ้าว่าแบบมาปากเวทันวีอาศัยแบบจ้าลายาเร่ขณะจ้าเราอภิมาลุริยาอัดเรื่องอภิวันอาจารย์เสียตัวเราชาวเรนส่งในจ้าเราใจขณะนี้ไม่ลงมือเทมูเอาวิวว่าปากานี่อภิวันอะไรตัวเรียมาอุลุสายเนี่ยสมุรุมีผู้เลี้ยปาลาจารีจังหวะไม่อยากจะคุยเลยเห็นนารีลาท้าเสียงงาดีกูเรียมาแต่ชาวทวดเด็ดทวดป่าทวดป่ากับชีเรศุลาเวชาจีบาลาเอลูพี่เรียดว่ากูเตรียมไปมาอาบ้าพี่นายเนี่ยนิยามมันทำยากูไล่แรงจีชูเนจารีเอริจีมาอาเปลี่ยนไปมาพี่แค่แต่เมียเลยนี่จะได้ปูปีรอนนี่นาเลยจะเป็นเมียเลยกูเตรียมกูรออันยังมาเวนจาบีเวลานานเนี่ยอัตุยานี่พี่ไล่เดจีเซนจัตุยาเปลี่ยนมาเลยจังพี่นี่เรียดว่าจังเวลาตัวมันทำยาจีเซนมาปีรอเลยจังตัวลีรอเลยนิมานุเดรีมาเจ้าต้องเจ้าสาวในนามาตัวละกังลูเวนจีนามาตัวละกังวันนี้จารุตาตัดตาจาราพาลุเลสวยเนาะอัตวิงโอมวยโนเวเนอเปียนวากานิจะเป็นวิยาลาวชาจีจันวิเนตะลองมีตะลองเปียเตนิลูเวขณะจาริเจกุนิยาเนียบยามามีดาวดุยท่าลาโรเรพลุล้มเลยปะใจลุยบ้ามลามาด้านไหนมูมาเตะกินนอกแขนชามาเวอป้ากูไล่ชาในจาเลยมาดุยเทวเทเนอุลุสายงาเทเนเปียราสุโรเข้าใจมาเฮเมอะคูทีรอเพเนียมามาดุยเทวหึที่เจ้าถุยาเล่านี่มาล่ะตรงจีไรอ่ะเอ๋ยลูกพี่เรียดว่าลูเอ็งอาเนวันตรงจีเรกาแต่พี่พี่เนี่ยเล่าลารีสัตว์ตรงจีเรกามาเราพิวอยู่ตัวเรไอ้ด้วยจังอาชีลาบีโจซาพี่เราสัตว์ตรงจีเรกาพิวอัดอยู่ตัวเรกาเอาไปมาเอาจิ้วถุยาเรอุลุสันพี่เราเราแม่เนี่ยทีมาเอากุศลเนี่ยเอาจิ้วถุยาบีเอ๋ยลูกอุบันกางาวันตาอายาอพยรีมีเนี่ยทูจีเรกาเอาไปกุศลเนี่ยเจ้าลีกาจะดูกุถุยาเรเฮ้ยดีมาด้วยเล็บเย็บผงหนุ่ยดายน้ำไม้ด้วยเท่าจ้าพี่วิสุยดีกูบ้าว่าตัวไอ้มาดายน้ำไม้ด้วยเส้นหางแกจ้าจานารีรอดเที่ยวลากแกจ้าเอลูพี่อบีเอริจ้าลีกาได้เอากูเซงแกจ้าเลยด้วยมาเมาหนีเลยด้วยจ้าเป็นยามยุ่ยยาวตาตีอมตีอาตัวเลยไล่เงาตะคุ่ยด้วยยาวหนีมาโนขมามีเลยมาเลยมาแกนี่ยาสีมาเชื่อสีตาเลยจ้าเลยมีบอกกูมีเอาเนี่ยทูจีไล่เด็กขาเล็บเพียงอยู่ชีพียงอยู่เดียวด้วยอะไรลูยูรอมาเอาไปตัวยาวนี่เด็กนี่ยามาแต่ตัวเองตัวเองสีนี่เด็กสันจางตะคุเน่มาวิลาเรนี่ยามายาวนี่แมนตียาลีเด้อืมเอาไปชี้ยาทว่าเป้าชี้เด็กนี่ยาวสีนี่ยาสุรดีเอซีจางได้เลยตัวเมื่อสุ่ยทว่าเป้าชี้เด็กนี่ยาวยาวมาเราตีจารีฮีท่าพี่ฉันตัวเองน่ากาเซนไลมลากันมาอันยันตัวเจ้าของสุไอเราเลยเซมบัวในกว่าดีกางเรกูเรียวยามมัวมูแต่แกลงเวลาลูเชียเลยกูเรียวยาวเย่ดูทางแกเรพงในป่าพี่เราดูใครดูมาไปไอ้ลูกเบี้ยวสบีชาวโยดายเอากูสิงเงจารีลายกูมาอดอเจพี่รอตันียาเอาเจก้าอายุสุรีปองทาราอุตรีด้วยมีเอาเนื้อเตจารีเด็กก้าลูเวนีรีอายุสุพิทากูเอาไปยาตุยารีลูเวนีอายุรีมีอายุบาลาเฮ้ยถ้าลูเวนีรีเลี้ยวเวตินใจเมย์เซนุยฮาตีแกนี่วิสุยตัวเตินใจสยามยาวยาวตัวจ้าตัวลูเวนีรีอาเลตีแกนี่เด็กก้ามาตัวเตินใจมาลาพี่รอตีจ้าของยารีไอ้ลูกเบี้ยวสบีรอเอรินิอาการ์เนสเช่าลาเรก้าแต่จารอเจเรตัววันเนสีนี่เดเจเรกอนทับเอาเสียงยาวตัวจารีทีเดียวตัวทับตัวเรเจเรกอนทับเอามาลูเวนกูเวนเป้าเนมวิลาเรนิอามาเสบีดีตัวว่าเอรินิอาทับเบกูเวนเป้าเสียงลิเวสวันเนอนาพักการ์เนเปียดตัวเรเอรินิอายาวเด็กก้าจะเป็นวันเนลเนกันทารีตุริยาลูเวนเป้าว่าเป้ากูเตจิเมจิเนเปียนิรามีอะไรแต่โชว์จะเป็นสตาร์เรียกูบ่าวเทียวเวนพี่รอกูบ่าวว่ามาโรตนาไก่ทายในยาวตัวยาวกูสาวนี่เนี่ยจังเอลีดีเอริเชนิกูมีเนี่ยค่ะนิมังอาดาบีจวนเจเนี่ยสองเวนเนี่ยหลังโชว์กางลายคนดารุนี่กูขอไปกูบ่าวว่าเสียกูเลี้ยวเวสันเนี่ยตัวเร่เจ้าดงเตเป็นวิโกะกางเวยูบีเอริเนี่ยกูยาวเจค่ะนิมังอาพี่คนนี้คงทัดตัวพี่รอและนาไก่ทายตัวเดียวกูพี่กันไล่ดีเอริเชนิกูมีเนี่ยค่ะจันเอลีก็ตนาดุยกูพี่แค่ยังพี่ไล่ตานี่ตเนียสีมาทลาเรทาบยันตะลันเนหลันตะชาวนัวเต
ียวสีเลี้ยมอยู่ที่มันพี่รอจะเนี่ยเดียวมาเจ้าพ่อเหมือนตัวอะไรตัวจ้าจะอันจะอ่อนเนี่ยเลี้ยจ้าตัวอะไรดีเช่นเดียวกันตัวอะไรข้ามาจะเนี่ยตัวเรกูเล็บยาคนไหนพี่ขณะจ้ารออุบัติการอย่างไรชาวลาลานี่ปลาลาเรพงเนี่ยเล็บเย่พงเรกูกูบ่าวจะรอเมียมาชาทลายพี่ท่านไม่สนับสนุนกูไม่ช่วยได้ดีดีข้ารอเมนูเยอะเลยบอกว่าอุบัติการอ่ะเจเนสวาเนี่ยยืนอยู่ไหนพี่กูบ่าวเนี่ยมาแล้วมาแก้มาชีเดจ้าตรงนี้แต่เป็นหน่วยนำมาเนี่ยอยู่ไรเดอไอ้ที่ใครมาเว้ยกูด้วยไม่เพื่อเสียเนี่ยเปลี่ยนท่านเนี่ยเปล่าแก่ท่านอยู่จ้าเลยขณะจ้ารอไอ้เพียงกูพิจารณาเรื่องชีตันจะโชว์จ้าเลยด้วยนี่มาโน้ว่ากูบ้าว่ามาชาทาร์เนี่ยไม่หน่วยกูเชื่อไปแต่ในด้วยเนี่ยพิจารณาอย่างเปล่าแก่มูรีปอลาเลยไอ้ที่เปล่าแก่มูรีจ้ากูบ้าว่ามาเจ้าต้องเจ้าแครีพิจารณาไปกูบ้าว่าก็ไปตัวลีโร่เลยไอ้ด้วยแม่มาแต่หน่วยเนี่ยยิ่งแต่ตัวเลยเชียวน่าอยู่ไม่หน่วยปองหน่วยป้ากงนาเนี่ยอัธยาลุยรอกิสาชกมีเทเนอาจารย์เจ้าสาวเจ้าตัวเล่มาทูจารอเรียด้วยอัธยาเวนตาตัวอาลงเตยส่งตัววิลุยสายันดาชีวิโรรีเอริคไคมาเวแต่ตัวเรมาทัลลาร์ลุยริโกเล่นยังไงเดด้วยจีไลเดก้าอุทันพงเชงก้าวสาวเนี่ยมุมข้าแต่ตัวสักแค่มาไม่มีรูลุยริพเชนีรากุมียารีอันนี้อยู่ยาวเดก้าเซมาตาวยาลุจิอุบูเรนกติปายาลุจิอุบาฮันเจ้าตะลงยาตะจีอุปันคาริเปกะเวียงลุอมีซูตวยเงเรกะเนียงเมียงยาตะจีดะตาซูตูมาตวยาเรละกาวนูเนตูยาตูยาตาตะโซเลปาลาเรอนาอยาเตกาอุทันพงเชงกะบะลูเลกาวลีอะฉินีกาวเฮลากาวมาเรสยายชาไคเนจะมาพวยารอไอ้เทอยอกนิบีงาตีปีบาบีกวาตรุวะตุติตนาลงงานโกอะจาปะปิรอตะคุกุลุดอเมซราอซอยเนยเยมีเดกะเวียงยาวยาวดอพอรีวาตจีอุตตะอะจองซองเปียวๆเรามาตรุอีเวจะโกตียารุเรฐานะจอกะลุริยะตรุซิสิยเนปะตะเดเลวะฉะติลุ่นเนยะลุเทนีราตรุอะเยรนารีรอกโกไลเนจาราโอกวาจอกโกอะเทมเลจาบาเนเปียอะยิงกะมองยินโนเนตะอูเนตะอูอะเทมเยม้าเนจาเกราริโอต้าวมันโมไลลาราอะยิงโนวะรอจอกตุตุยาลุงกะนัสสิยาซูเรลุจาตุไคเนไดเลวะราอะคุตุอะเลไมชิโรอูจอกตุตุยาลุงเลอะยิงลุมะฮอดโตบาโอลีบดูเบ้วนเวนบดูเบ้ถั่วถั่วยัวระการิโกอเมยพ่นท้าไล่ไปยัวเอนเมโอเลกะเวเมียงลุมะควารอเวเนกะญีเมียงลุเวเปียงขอบุตะมะไล่ไปก้าวหน้าบอตะจีอ่ะไอ้หลูซวนอ้าลุก้าวหน้าราบอไอ้นาวเซม้าตองตะจีกะเตปายตะจีจาวตะลงยัวตะจีรัวเลตรุเนตะจอมาทุกข์ไปนี่เดบลูนี่ลุเวนี่ริโกเชลเลตုတ်เต็นไปเดด้วยเจซูเต็นจาวายเวนเปียวโซจาลีเดไอ้หลูเปียวเรคานีมองกะดีตะระวะจีอ่ะตะจีรุถึงดโลบลูริมะหอบูมาเลเซียสกาเนอูรังอูตันลุขอเรดอลุจีรีตะเกเรอลูวินจีรีลุပြောหินเลยย่าเรอ๋อเจ้าตัวขะนากัวจีจีญานะบอกกะจောက်เสียเนยะยะซะซะลูริโอไล่ตันนี่รอบลูลุเทมิดาบอกเวดอลุริยะลูตาเนตะเรซันเนอะตาลงวะมะซาอูติติตูเนติยั่วติโอเวซาจาราดีดอลุริยะขุนอาจีดะละอติญญาเลลูนีบาละโกชีดาตะเกเรซอยนอดอลุริยะဘသူအမရံမှုလေးမရှိဘဲနဲ့သူ့မိသားစုနဲ့သူသူ့ဖွဲ့နဲ့သူအေးအေးချမ်းချမ်းနေလေးရှိတဲ့တတဝါတွေဒါဆိုလူတွေကိုဘာကြောင့်ရဲရဲဆက်ဆက်လိုက်တက်နေရတာလဲကွသူတို့တွေဟာမိသားစုပေါ်မှာတန်ရုံးစင်ကြည့်သလားအဲ့ဒီမိသားစုကိုနာကျင်အောင်ထိခိုက်ဒဏ်ရာရအောင်တေးအောင်လုပ်မိတယ်ဆိုရင်တော့အညိုကြီးတတ်တယ်ဂလက်စားချေတတ်တယ်သူတို့ကိုဒဏ်ရာအနာတရားဖြစ်အောင်လုပ်သွားရင်အဲ့လူမတွေ့တွေ့အောင်လိုက်ရှာပြီးတော့ဂလက်စားချေတတ်ကြတာကြောက်စရာပဲကွအခုဒီယိုမာရဲမှာဖြစ်ခဲ့တဲ့ကိစ္စတွေကလေတောလူတွေကိုရှာတွေ့တာဆက်ပြီးတော့အန်နီယေပြုမိလို့မီကိုမဆုံမိုးမဆုံအန်နီယေတွေပေါ်လာတာပဲပေါ့တခြားမကြည့်နဲ့ဆင်မတောင်ကမြစ်ဆောင်ကဆေးစရာနဲ့လမ်းပြလိုက်သွားရင်လည်းလူဝင်တွေတကောင်တနက်နဲ့ပြစ်ခဲ့တယ်လေအဲဒါကြောင့်ကြံတဲ့လူဝင်တွေကသူ့နောက်ကိုလိုက်လာရင်လည်းရွာတွေကိုရောက်လာပြီးတော့လူတွေကိုလိုက်ပြီးတော့အန်နီယေပေးကြတာ။အိုးဒါကြောင့်ကိုမြစ်ဆောင်တယောက်တော်ရဲကပြန်ပြေးလာပြီးတော့အဲ့လိုမျိုးတော့မှရွာမှာစက်မနေဝင်မယ်နဲ့မော်ဘီဘက်တီဆင်းပြရတာသူ့ပြင်းနဲ့သူပဲ ਉਹ ကွယ်လူပဲဖြစ်ဖြစ်ဒရိစံပဲဖြစ်ဖြစ်ကြီးတယ်ငယ်တယ်မဟုတ်ပါဘူးကို့အနာကျင်အောင်ထိခိုက်အောင်လုပ်မယ်ကို့မိသားအောင်စုကိုထိခိုက်အောင်ပြိုကွဲအောင်လုပ်လာမယ်ဆိုရင်တော့အသက်ကိုဗရဏမထားတော့ဘဲနဲ့ရဲရဲဆက်ဆက်တုံ့ပြန်တိုက်ခိုက်ကြတာပရွက်စိတ်တကားတော်မှသူ့အနာအောင်လုပ်ရင်သူ့ထက်အစာပေါင်းများစွာကြီးတဲ့သူကိုအသက်တည်ခံပြီးတော့ပြန်ခိုက်တာအဲ့ဒါနမူနာမျိုးပဲလေလူဝင်တွေကလူတွေကိုအကြောင်းမဲ့ရန်ရှာကြံကြလို့မဟုတ်ဘူးစီးမဆောင်တဲ့လူတယောက်ကသူတို့မခံနိုင်အောင်တွားလုံးမိလို့ခါချင်းအုံကိုဒုံးနဲ့ဆွားမိတယ်လို့အန်နီရီမိုးမဆုံမြေမဆုံဖြစ်လာတော့တာပဲ
เอลูนีมางาเชียนยารามาอาลงาเลตัวเป่าตัวจ้าบีลูดิอามากางเกมูจ้าอพยพเมเรลูรีเลอจางเมเตจีพิเศษชายาบีอพยพเมเรลูเวนีจีบีเลมิวตงลูมาเตเตจีพิเศษมุพิจาวมีอะไรด้วยซึ่งมากางพิจารลีโรรีเอ็นเอานีมานัวกูเรมายาลาเรียนนาริกูอุทันพงเชนเลกูอะไรเดอุทันพงเชนอาเยนนาริกูจีเนเมนูที่เยนนาริกูเปลือกชาดุกิดเลยกูเรมาไต่สารลูพาลูอันยศาตะคู่ตัวใหญ่เนี่ยเอริยนได้ลูเวนจี้ยังยังไปเที่ยนยากิราเอริลูเวนจี้ยประตูเล่าทางลูเทนเลยจะเราไม่ได้อยู่ใจเอริลูเวนจี้ยและยาเชียจะทำบ่บุฮอริยาอุลูไซบอกว่าอุลูไซฮู้ล่ะฮู้จีอุลูไซสุราจะทำบ่บุเมนูนี้กูอกุญีปีไหนมูงานลูปีไรเด้งง่ายไม่สวยเบ้เสียเย่จะน่ารู้น่าเลี้ยงเลยเชื่อมยาปีเบาดิลูเลยอุลูไซน่ะอิงเล่ตัวเยรนาเลยลาวัดดอกตัวอะไรปานาเร่ลูเอยอทูทูบีเยรนาเร่เทโรตัวรูปเผยบีบีโรมาอิงเล่ตัวยับยั่วแต่เคราเอลูตัดดอกอาลงตีบีโรตัวเดียวการออกแกงกางท่ามาบีโรอาแต่ไม่ตีเวเนจังเกราลีอิงเล่ตัวถอดตัวออกมากุนีย์บอมาซารีทุนาเกราด้านนี้ของตัวสร้างเนี่ยดีเจ้าหนึ่งป้าช่างพูดไม่เบี้ยเกราลีด้านไงเอซีจันนี่เวเมนูอสุนซาพลาวชิดเลยตีฉันลุตไม่เอาไปเบี้ยขันเลยด่าแต่เลยแต่ไหนมาวิเสียเย่ถ้าเธอตัวอ๋อเสียยาไปเทปไปเลยด่าละตัวอ๋ออุลูสายมีมาเลยสิบาเวเจ้าดีเชียงลู่ตัวว่าจะไม่เทปไปเลยด่าจะมาเย่ตากูเกเกเรกูเจสุตมาเรกูเย่มาลูบ้างจะมาเย่ดูรีอาคีตัวว่าตัวแบบดีเวแต่ลูกไปกูยี่ปีอามาบ่เมนูมีพ่อเย่กูยี่รีอาเลยดูด้วยอันย้ายอยู่ท่าไปยังเร่นี่มาเย่ตัวมีพ่ออันย่ารอถ้าไปหาแต่ดอกสักหนึ่งมาในจารากว่าคู่ที่ยาเปียโนไม่สวยเนาะดูยังมุมข้างสักหนึ่งมาไปขอทำลูกเสกุทารีอะไรมาก้ามูลาก้าวเนี่ยเสียยี่ดีสี่เสียก้าวเนี่ยนี่มองเลยวิ่งตัวเสียมลูรูกูสักหนึ่งมาสุโรชิมีตัวเล็บลูยาราโปไอ้ลูมิวอุบันก้าวงาเปียงสี่เสียเนี่ยเปียงไรดีสงสารมูรีมาตัวดล่าชี้ยี่ชี้ยันเนี่ยเป็นตาลาวิสวยเนาะตัดดีเนี่ยลาเรนี่มองขมยายันหน้ามาท้าท้าเอาเช่นนี้ดีตัวต่อเลยนับไปมาโรอุลูไซเนสอมูรุฮาสักแค่สิบเจ้าเนค่ะตัวรู้กูรันกมากระทาพิโลปิโรไล่แหล่สาวเยปีเดอุลูไซโนปธรรมานีเดนิยานิมุมข้าติดดอสักแค่มาอาจารย์เยวีเยด้วยจ้าแล้วมาขี่ตะเท้านาจารีไอ้ลูนาจ้าเซนลูกพ่อกายแบดุยานิมางูเหมียวปีจารีนิมาตัวรู้คุยยิ้มว่าน่าสนยาวมือเลยเนาะคู่ลูกเชนีปีนี่เรามาเมงกลิ้วพูดเยอะเสียชีละพูดเยอะมาลากว่าฮะง้าพาพิวมาเลยเมียตู่เสียงเหมือนสาวละปู่เหมือนเรียนเปียโนมากว่าเมียตู่เช่นนี้ทำเอาละงาตู่ตบหัวใจเฮ้ยกะเดียวเนี่ยเดียวแล้วถ้าโดนไม่รู้ยี่เวจะชี้ตบหัวใจของเนี่ยไม่เอากว่าเดียวเนี่ยเดียวเช่นมากกว่ายามาเมียตู่เช่นนี้มั้งละเอริกาจามาเกาหลีเปียงลีดิเก๋แต่รูปเห็นพามาทวีทุดูสั้นๆนี่นี่รอเกาหลีฮูเบ่ช่างสักกูเดียวเทสั้นว่าระดุไรเดอะไรไม่ไรตัวไปรออ่าผิดบ้างมั้งล่ะผิดบ้างเลยกว่าไอ้ร่าตัวไว้ได้นี่เนี่ยคุณยี่ปีเดียวลูกคนเลยสาเรียคุณยี่ไม่ปีจะมูสุยอพอขอตัวมาบอกว่าตัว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 จะมากว่าไอ้ลูกได้โดนไอ้ด้วยนี่มามาใส่เหล้าชาสวนเนี่ยเท่าใส่กูสนาเลยนี่มาเย่เฉยตาจ้ารอสมัวเลยจีดีนี่มาเย่ยันหน้ากูมีโน่ยันหน้าบอกมาเปียงยี่ลีแตนตัวเลยแล้วไอ้ตากูเย่จะมาเลี้ยงเทียวเทท่อนลาบิโรมาใส่เทียนในเจ้าหนี้นะกูยังลามาไปซีตาตายายาทวารุเร่ที่โดนมาแอนเนียอันย้ายชินีราพอมาพาไปเนี่ยบ้านจังเดียวเททวาราเร่กูความาอาณาลูพามยาอาณาเสียชิลูเลยสมุยที่แกลูสมุดาตะคุกุพิทามสวยเนาะกูเลยเพก้ามาเลยถ้าจังเสลาราปนกูถ้าจังไม่พอสมุเลยเซมิชาลูหึกูว่าจะมาเอาเซมิชาวเฮาล่ะบาลูเซมิชาราเลยสมมติคุกุพิธามาสู้หินลูกบ่อกูอาจจะมาเอาเมียไล่ไปรอเศร้าเศร้าปีในมาไม่รู้ละกูเย่สมมติอาตาเล็กแขนปีแม่สู้ยแต่ตาลองเศร้าเศร้าปีเจเน่สมมติเล็กแขนมาลายโอ้กูว่าเลยปุ้มเล่นเล่นปีว่าแม่สู้ยกูสมมติว่ามันยิ่งตาชินีเลยสมมติอาตากูยังยิ่งตาเล็กแขนแม่สู้ยลูกจีรุพันเบียวปีว่าเล็กแขนเจเน่มันยังล้มละกูเย่เดียวตัวเดียวตีจ้าวิสุรมาในเรื่องยันเนสุราเรมลูบ่าวสมมติสามุตบ่ตาเปียงลีจะมาเส้นทางพิเศษของกูเย่
ไอ้ลูกพี่นี่สิมาเล่นมาแก่นี่ยามาวันนี้แต่งจานายาบีเมเมแต่งจีดกางาชาวสักกูคงจานารีแต่ทำหอบีลูกวันนี้ดกางไม่เจ็ดสมัวอเมริโลอบิโรจังเล่แต่จ้าโอเฮบีนิมาเย่ยิงวันเอวดูลาบิโรพลายเดนิมาอ่าเล่เปียนพัดไทยเนอเชนีกูแลนจีนีเดลูกวันนี้ยะตุลูกูยามูลูฮามชิเบเนตุลูชิยาวแลจีนีเดบิโรมาเย่ดาบิเอนาเอเอซีซีมูยานเนตุลูกูเปียนเวนตัวลีเดอันนี้ข้าจะมาหนีมาหมาแต่เพียงชาไหนเนี่ยกูจะมาหลุดองเลยหัวมาลุยนี้ยังเช่นนี้ดีเลยเบี้ยมาเลยกูเย่หูโตจะมาเช่าจีนีนะกูเนาะยามยามไม่มาเจอเนี่ยหนีมาง่ายเย่เย่มอมอเนี่ยสามูเย่กูเลยกูโจไปรอพัฒนาไอ้ตัวเลยสามูอะไรไม่ยอมนอเว่ยกูรอเลยจะมาพยายามก้าวหน้าเรื่องเพียงนี้เดียวโดนเจตนียามาอะไรที่อะไรเนี่ยลาบะตายาเลี้ยเช่นนี้เพียงนอรีดีนี้ก็สตอรี่วอลชนิยานิทั้งเล่ไปเกล้ารู้สายตุตรีสกายตาทารีจะฆ่าแรงกูมายาสเรสเตมังกูทั้งเล่เดซ่าไปเกล้าพิบารีนักข่าวตรีมาลีเซเวนสาวเวกังลลาริสเลนจางยาริกูสเลทั้งเล่เดซ่าเปียงมาโมสามีของเจชูอาบิวาอุลูเปียวใจเน่ดีนี้สี่ยานิปยอโนซาไลปารีเช่คุณลุงมิวเชกิอาบิเจชูเรดว่าเจสุทูเวตมาเรเช่